เอาละ บัดทีนี้บ่ให้เสียเวลาไปหลาย เพิ่นว่าเว้าไปหลายมันย่าหยาบยาย คือพี่อ้ายห่มผ้าหน้าสาว หันหน้าเข้าสู่ภาคธรรมะบันเทิง เรื่องมือถือสากปากถือศีล เจริญพร ก่อนสิเว้าเข้าในเรื่องนิทานธรรม หวังสินำคำกลอนมาว่ากันให้มันแจ้ง มาแสดงเป็นเทศน์แล ทำนองเสียงประยุกต์ใหม่ คันบ่แจ้งให้เติมไฟ คันบ่ใสให้เติมแก้ว ฟังแล้วโปรดจื่อจำ ศิษย์ ส เสียงธรรม บ่ได้เทศน์ล่วงล้ำ ทำลายค่าของคำสอน นำบทกลอนกำลังฮิต ติดอันดับปานมวยแชมป์ แต่บ่หวังคงโล โชว์ผลงานขนานเอก อย่าฟ้าวเบรกแบบยกล้อ บัดยามฮอแล่น 120 นำเรื่องจริงอิงต้นเข้า บ่เดาเติมให้คนหยัน นำผลงานขนานดี พ่อกวีประพันธ์แล้ว ให้มันใสคือแก้วมณีโชติอันล้ำค่า ศิษย์ ส เสียงธรรม บ่เทศน์เดาเข้าป่า เอาเรื่องจริงแท้ๆ นำมาเว้าดอกสู่ฟัง เรื่องมือถือสากปากถือศีลนี่นั้น เกิดอยู่ถิ่นกำบ้านนามน สาธุชนให้จำเอา ประเทศลาวเวียงจันทน์พุ้น ด้านท่านญาคูมั่น ชาวเวียงจันทน์แขวงคำม่วน เพิ่นได้ส่งสำนวนมาให้พ่อกวีนั้นแต่งแต้มนิทานนี้ออกแพร่ผาย ศิษย์ ส เสียงธรรม จึงได้นำบทภาคของคำสอน เพื่อเตือนกลอนสาธุชนให้รู้ถึงคุณค่า บัดนี้หันมาจาในเรื่ององค์สมภารเพิ่นสิกล่าว เว้าเบิ่งดู พระอาจารย์หรินทร์ ผู้ที่รับบทญาคูจ้อย ออกมาจาปากตาน จาเว้าสู่ญาติสู่โยมฟังเบิ่งกันนะ ญาคูจ้อยเอ้ย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ บัดนี้ขอเคารพคารวะนอบน้อม คารวะในธรรม ก่อนสินำมาแจกแจง เอ่ยแสดงในวันนี้ อัญชลีไหว้วันทาอภิวาท ก่อนประกาศขอกราบก้มประนมนิ้วนมัสการ ข้าจักได้บนบอกตาน เผยแผ่คำสอน ชินวร พระสัมมาศาสดาองค์ลำ เพื่อให้ธรรมพระองค์เจ้าแผ่กระ จายทั่วท้องถิ่น ไผได้ยินแล้วชื่นซอยบ่เหงาเศร้า ว่าความเหงานี้น้อง จึงได้นำมาเอ่ยเว้าบอกเล่าเป็นคำกลอน ประโยคธรรมเป็นคำวอน เล่าเรียบเรียงเป็นเสียงร้อง ปากำอย่านำของ เวรโพยภัยให้ไกลห่าง ข้าบ่ได้ประมาทมั่งในธรรมเจ้าแต่อย่างใดนะ มาบัดนี้ฉันสิได้ทำหน้าที่กิจของสงฆ์ ประกาศธรรม เพื่อดำรงศาสนาบูชาไว้ ให้เคียงไกลใส ห้องยืนยันอยู่ ธรรมคำสอนสาพันอยู่ ให้เฟื่องฟูกันอยู่อย่างจีรังมั่น อยู่เสถียรนั้นเถาะนา จัด จังว่าในตอนนี้ ควายเอ้ยควาย โอว่าควายเข้าตัว สามคนเลื่อนคำคู เดินนอกโลกผิดจากหมู่ คนใดเอ่ยเพิ่นเอิ้น คนโง่ห่างเลื่อนคุ้มแน่ เจริญพรท่านผู้รู้ ชาวนักปราชญ์สุมบัณฑิต ขอสะกิดเป็นข้อคิดไว้แต่เพียงพอย่นนี้ จากนี้สมสนเข็มน้อย เล่มหยิบย้อยผ้าตาแยง แยงเข้าสู่เนื้อเรื่องนิทานแล อ้อยใสกุ้ง สวงสาเดือนผู้เก่งโกง นำมาลิจองจอย ไปเหงาหงอย ซึมเศร้าเฝ้าซื่นบานเพื่อลืมง่วง เตรียมตัวตักเอาบทขอ คติธรรมอันงามของ บันทึกใจมันสมอง ดวงปัญญา สิแจ่มแจ้งตามเพ็ญจา เด่นนภา เว้าเท่านั้นละนา ขอสมบทบาทแสดง เป็นน้ำแฝงในนิทานชื่อว่ายาคูจอย บวชแต่เขาเป็นเณรน้อย บ่เคยสึกดอกจากหา สึกอยู่ดอกหังศึกษา ตามคำสอนพุทธเจ้า มีความรู้จนเทศน์ดังพระนาแม่ใหญ่ เทศน์ใส่ยาคูกังอยู่บ้านทองลุยลาย ตายย้อนติดนะโมเมโยมเฮฮาจนตนหาน อาจารย์ปานยาคูแหลมมาหาแลอีกจ้าจอย จอยไล่ตนธรรมาสเจียงจังลือลังวัดเทศน์ดังพระนาแม่ใหญ่ เดี๋ยวนี้มาอยู่ยังวัดเชิงทาวานามน สาธุชน ตั้งเคารพพัฒนาอารามเยี่ยม เมื่อบัดว่านั้นใส่เหลื่อมสาธาโยมย่อมยนลาง องเป็นนักเทศน์ดัง จิตนิมนต์หนักแน่นบ่เคยว่าง แต่ละวันนั้นเถาะนา สาธุ แม่ใหญ่เอ้ย เป็นนักเทศน์ดังแม่ออกเจียนโยมเอ้ย ยิ่งแม่นแม่ออกเฒ่านั้นนา ต่างลุ่มยังใจลูกสาว แม่ออกอื่นก็พออยู่ดอกว่ายายเอ้ย บัดแม่ออกตนนั้นนา โพดเป็นไห้กว่าหมู่ยายเอ้ย ยังข่อยใส่สาหวานใจลูกเล่า อยากให้ข่อยไปเป็นลูกเขยพะนายาย มาเพลมาเช้ามาจั่งใดก็บ่กลับบ่ตาว มายามเช้ายามมื้อแลงพุ้นจั่งค่อยกลับยายเอ้ย คันมันเป็นจั่งซี้ข่อยสิบ่สึกเอาให้มันแล้วซะบ่ยายเอ้ย เมื่ออยากขุดจ้อยบนเช่นนั้นแล้ว ก็อยู่ด้วยความกระวนกระวายใจก็มีนาการละครั้งนั้น สืบลำดับพระสัทธรรมเทศนาพุทธวโรกาสบัดนี้ อาตมาภาพผู้ได้รับแร่ซึ่งญาจนกรรมสมุทรสมัญญาจันทานานุมาต จากพระเดชพระคุณธรรมาสน์โนนตันโยกโยนโอนตำแหน่งให้อาตมาภาพ ได้รับตำแหน่งหน้าที่ของยายตุ่นบัดนี้หน้าที่นั้น ได้เวียนวกตกมาถึงอาตมาภาพเป็นที่เรียบร้อยแล้ว เพื่อไม่ให้เป็นการเสียเวลา ก็จะได้จับสำเนาเข้าสำนวนทวนบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า บัดนี้นะ จั่งว่าฟังมือไขว่ มือไขว่ปีน้อยก็แม่ใหญ่เอ้ย ซักผ้าเหี่ยวดอกผ้าอ้อม อีกทั้งผ้าดอกห่มนอน โลกลือซาจนสะท้อน นั่นคือแม่ผู้มาตายายเอ้ย ลูกก็บูชายกเอิ้นว่าพรหมดอกสมสันละ อัศจรรย์แต่บุตรน้อย ผู้ลังคนเฮ็ดให้ความโอ้ยเด้น้อย เฮ็ดให้ผมเพิ่นเดือดร้อน จึงมองเศร้าเก้าน้ำตา พ่อแม่สอนออกจนล้า ลูกปัดฟ้าไฟแดงแม่ใหญ่เอ้ย แจ้งให้ชาวมวลบุตรฟังบ่เพื่อหยังดอกเด้นานนะ ที่เอ่ยจาบุตรตาให้ มวลบุตรตาเคารพแน่ ขึ้นชื่อว่าคำพ่อแม่แม่นเพิ่นสิให้ดอกล้นฟ้า เมตตานั้นเพิ่นเปี่ยมสวง บ่อยากเว้าไปกว้าง ข้อยบ่สวงปานกับปีแม่ใหญ่เอ้ย เพราะว่ากี่ดอกสาปราบลูกนายสั่งจนเมื่อเสียนนะ มือถือสากปากถือศิลา ตนตัวเธอกะแม่นข้อย คนนินทาแตกวุ่นวน น้ำของข้อยซื่อยายตุน แต่ข้อยหากบ่อ่อนติดตามสนละเบิ่งดู บอกทุกคนให้ทราบรู้ บ้านฉันอยู่นามอน ขึ้นตำบลนายาว พวกรุ่นลาวดอกไตเกียงนะ เหลือแต่เพียงดอกคนข้อย คนเดียวบ่มับมั่งแม่ใหญ่เอ๋ย นี่ติน้อเพิ่นว่าผู้ที่ตายน่ะหลายยัง คนแสงให้มอดมวยแห่งยาวมันบ่หวั่นไหว คือโบราณเพิ่นบอกไว้ กันคนฮักแล้วผีซัง กันคนซังแล้วผีฮัก เสือตุนเด้อแม่ใหญ่เต็ม เดี๋ยวนี้นั้นแหนมยาคูจ้อย นักเทศน์ดังหวังคัดใส่ แม่ใหญ่เอ๋ย ข้อยสิล่อเล่าศึกมาเอากันกับอีหวานใจ ลูกสาวลาคลอดท้องสมบัติม่วนกะมอบบิน เพิ่นหากข้าแต่เว้าเล่น สงบ่เฮ็ดนอจริงจัง พ้องข้อยสร้างสุมท้ายักษ์ โอ้ บ่แม่นสุมท้ายุก ว่าข้อยควรยาคูจ้อย หวังจานคูเป็นเขยน้อย เพียงคนเดียวไปหามเกี่ยวละ เย็ดลูกตื้ออย่างแน่นเหนียว เห็นจังหันบ่เกียจคร้าน แม่นไผเว้าละบ่สะออนแม่ยาย โอ้ย นั่นแหละ แม่ยายเอ้ย นามของข้อยมีแล้ว ชื่อว่าแม่ยายตูน เป็นแม่หม้ายผัวตายหนีจาก อยู่กับลูกอ่อนน้อย พอได้เว้าเช้าแลง แม่ยายเอ้ย เว้าเลี้ยงลูกเลี้ยงเต้าก็มีหลายคู่หลายคนอยู่ดอก แต่ว่าหั้นเขาไปเฮ็ดงานกรุงเทพฯ กรุงไทยเบิด แต่ว่าเดี๋ยวนี้นั่นอยู่กับลูกสาวเดียว ชื่อว่าอีหวานใจพะนะ แม่ยายเอ้ย แต่ละมื้อแต่ละวันเวียกงานการสร้าง ก็เฮ็ดนำบ้านนำเมืองเพิ่นนั่นล่ะ แต่ว่าข้อยจะแลแก่ชรามาแล้วก็บ่ได้เฮ็ดหยังดอก หน้าที่หลักก็คือไปวัดแค่นั้นแม่ใหญ่ เช้ามาข้อยก็ไปจังหัน เพลมาข้อยก็ไปเพล แลงมาข้อยก็ไปวัดคือกัน เอาน้ำปานะไปถวายพระสงฆ์องค์ข้าเจ้าซะเด้แม่ใหญ่เอ้ย ยิ่งหน้านี้ใกล้สิเข้าพรรษาแล้ว ดอกไม้ธูปเทียนข้อยก็เอาบ่ได้ขาดดอก ไปวัดไปวา เพราะว่าข้อยเป็นแม่วัดแม่วาแม่ใหญ่ เอา แต่ว่าตกมามื้อนี้ตื่นฮุ่งเช้าขึ้นแม่ใหญ่เอ้ย มาคือบ่คือเก่าคือหลังก็ยังว่า ตกมาปี 62 นี่หูตาเสียก็บ่คือตาช้างแม่ใหญ่เอ้ย นี่บ่ เพิ่นว่าผู้เฒ่าเนาะ คันนั่งลงจั่งซี้ คันสิลุกขึ้นโกะโกงโกยก็เอาก้นขึ้นก่อนยาย คันบ่เอาก้นขึ้นข้อยก็ลุกบ่ได้ มันหัวสักหัวขวมซั่นตั๊ว ไปจั่งซั่นตั๊ว ผู้เฒ่าเนาะแม่ใหญ่ นี่ล่ะเพิ่นว่าเฒ่าชะแลแก่ชรามาแล้ว มันหากแตกต่างบ่คือด้ามเก่าหลัง โอ้ย ข้อยมาคิดเห็นตั้งแต่ข้อยเป็นสาวน้อย ส่ำน้อยเด้เนาะแม่ใหญ่ ไปง่ายมาง่าย นอนก็หลับดี กินก็กินแซ่บ เดี๋ยวนี้นะ นอนก็นอนบ่ค่อยหลับแม่ใหญ่ นอนตะเว็นนั่นตื่นตะเดิกบัดนี้เนี่ย นี่ล่ะเนาะ เพิ่นว่าผู้เฒ่า อายุที่ได้มาก็คือเวลาที่หมดไป มันก็แม่นอีหลีล่ะ เป็นหยังข้อยว่าจั่งซั่น บัดนี้แม่ใหญ่ ซุมเข้าโรงเรียนนำกันยายเอ้ย มาวัดมื้อใดข้อยก็มากวาดน้ำเรียบร้อยแล้ว มาหยาดน้ำอยู่ใต้ล่างศาลา กวาดน้ำรับพรแล้ว ข้อยก็ย่างอ้อมโบสถ์ ปานแม่ใหญ่ศรี แม่ใหญ่หมี แม่ใหญ่นาง ซื่อเข้าโรงเรียนนำกัน มาอยู่กำแพงโบสถ์กำแพงวัดเบิดแล้ว ก็ยังว่ายายเอ้ย เหลือแต่เพียงตนข้อยก็ยังว่า เดี๋ยวนี้นั่นข้อยได้ยินข่าว ยินข่าว ข่าวบ่ดีเข้าหูซะเด้แม่ใหญ่ เป็นหยังข้อยว่าจั่งซั่น ข่าวบ่ดีเข้าหูว่าติ คนเว้าพื้น ขะย้อนมื้อคืนนั่นข้อยฝันเห็นช้างก็ยังว่า คันแม่นฝันเห็นช้างแล้วแม่นคนเว้าพื้น มันแม่นแท้อีหลีล่ะติ ว่าติแม่ใหญ่เอ้ย เป็นหยังข้อยว่าผู้ใดเว้าพื้นข้อยว่าติ คนเว้าพื้นนี่ ย้อนว่าเขาอิจฉาซะเด้ มันค่อยเว้าพื้นแม่นบ่ยาย ได้ยินแม่ใหญ่ฮู้แม่ใหญ่ตุ๋ยตั๊วเว้าสู่ฟังน่ะ ว่าจั่งใดว่าติ ว่าเว้าพื้นข้อยว่าไปกวนพระสงฆ์องค์ข้าเจ้าอยู่ในวัดในวา พะนะแม่ใหญ่เอ้ย มาคักมาแน่กะดอกกะเดี้ยแท้ ปาดโธ่ ปาดโธ่ จั่งแม่นบ่อึดเรื่องเว้ากะดอกกะเดี้ยแท้ แล้วแต่ผู้ใดสิเว้า แล้วแต่ผู้ใดสิว่า ตุ่นสะหย่างไม่เคยสนใจใคร ตุ่นนี่ถือคติจั่งซี้ตั๊วแม่ใหญ่ ถือคติจั่งใดว่าติ ผู้ใดเฮ็ดบ่ได้ส่ำเฮาล่ะมันค่อยเว้าพื้น ซุมใดนั่งมักเว้าพื้นคน แสดงว่าซุมนั้นมันอิจฉา แม่นบ่ยาย คันมันเฮ็ดได้ส่ำเฮาจ้าง ขี้ส่ำมันสิเว้าพื้นเฮา แม่นบ่ยาย คันมันเฮ็ดบ่ได้คือเฮานั่นตั๊วมันค่อยเว้าพื้น ให้มันนั่งเว้าพื้นจนหน้าผากเหลี่ยมมอง มองตนข้อยบ่สะออนก็แล้วกันล่ะเนาะ นี่ล่ะเพิ่นว่าผู้ดีตายหน้าลายยัง มันแม่นแท้อีหลีแม่ใหญ่ หมู่รุ่นราวคราวเดียวกันมาอยู่วัดเบิดแล้ว เข้ากำแพงโบสถ์กำแพงวัดเบิดแล้ว ก็เหลือแต่เพียงตนข้อย ก็ยังว่า ก็ยังว่าแม่ใหญ่เอ้ย ย้อนอยู่ได้ย้อนผลบุญนี่ล่ะ คนบุญหลายสายยาว เพราะว่าข้อยเป็นแม่วัดแม่วา ค้ำวัดค้ำวามา พระองค์องค์ข้าเจ้ามาอยู่กะ โอ้ย เจ้าอาวาสตายหลายองค์แล้วแม่ใหญ่ ถืกไล่หนีกะหลายองค์แล้วกะพ้องกันกะยังว่า เพราะว่าข้อยนี่เป็นแม่ค้ำวัดค้ำวามา นี่ล่ะย้อนผลบุญกะเลยอายุมั่นขวัญยืนกะยังว่าแม่ใหญ่เอ้ย ปีนี้คือกันไปรับเพิ่นจารย์ยาคูทางบ้านฝางพุ้นล่ะมาอยู่แม่ใหญ่เอ้ย มาจำพรรษานำเป็นพระใหม่ พระจบปริญญา พระนักพัฒนา ปุ้ย ต ตั้งแต่ข้อยจำความได้ บ่แม่นข้อยย่องแม่ใหญ่เอ้ย พระองค์ใดมาอยู่ก็บ่คือเพิ่น จารย์ญาครูก็ยังว่าแม่ใหญ่เอ้ย จั่งแม่นเว้าม่วนสวนหัว แม่ออกแม่ตนมาจั่งซั่นก็โยมแม่เอ้ย โยมพ่อเอ้ย เพิ่นจั่งแม่นเว้าม่วน พาสร้างแปลงพัฒนาอารามก็ฮุ่งเฮืองใสเหลี่ยม ยามข้อยไปจังหัน ข้อยก็บ่แม่นไปซื่อๆ เด้แม่ใหญ่ ข้อยก็เว้าสู่เพิ่นจารย์ญาครู เพิ่นจารย์เอ้ย แม่นี่มีลูกสาวผู้ดีผู้งามตั๊วล่ะ ซั่นดอก เว้าสู่เพิ่นฟัง ย้านเพิ่นบ่ฮู้ ก็เลยเว้าสู่เพิ่นละฟังหั่นตั๊ว เพราะว่าเพิ่นมาอยู่ใหม่เนาะแม่ใหญ่ ก็เลยลองจ๋าปากก้านจ๋าเว้าสู่เพิ่นจารย์ญาครู บัดยามข้อยไปเสนอตัวลูกสาวเพิ่นจารย์ญาครูก็บ่สนใจ คาสร้างนั่นสร้างนี่ คาสร้างไตตะวัดว่า เฮ็ดกุฏิแล้วก็สิเฮ็ดกำแพง เฮ็ดกำแพงแล้วก็สิเฮ็ดประตูโขง เอ้ย จั่งแม่นเฮ็ดหยังกะดอกกะเดี้ย เอ้ย ข้อยก็อุกอังเอาอยู่ดอกแม่ใหญ่เอ้ย คิดไปคิดมาแง่หนึ่งข้อยก็คิดว่าจั่งซี้เด้ยาย เพิ่นจารย์ญาครูบวชแต่เป็นเด็กน้อย บ่ทันได้สึกจักเทื่อพะนะ มันสิเป็นเข้าท่าบ่หมู่เจ้าว่า มันสิบ่คือข้าวปลูกกะติแม่ใหญ่ ข้าวปลูกคันเอาไว้หลายปีน่ะยายเอ้ย บัดถิ่มใส่น้ำสิบ่ฟูอ่างหลาง อ่างหลางคือกันกับเพิ่นจารย์ญาครูนั่นติ เฮ้อ มันสิเข้าท่าบ่อันที่ข้อยหมายตาไว้ซั่นดอก คันมันได้เกิ่งคอสั่งอีนางข้อยก็บ่ว่าดอก ข้อยก็ย้านมันบ่เกิ่งกันซั่นดอกเนาะแม่ใหญ่เนาะ อันนี้เว้าสู่ฟังซั่นดอกยายเอ้ย ตกมาปีนี้หูตาเสือก็บ่คือตาช้าง เป็นอิดๆ เมื่อยล้าแม่ใหญ่ ลุกกะโอย นั่งกะโอย เหมือนดอกไม้โรย ไม่มีเกสร แม่นอีหลีตั๊วนี่ยายเอ้ย เอิ้นใส่ลูกสาวเบิ่งก่อนนะ มันเฮ็ดอีหยังอยู่เนาะ หวานเอ้ย ใจเอ้ย แม่นเฮ็ดอีหยังอยู่เนาะลูกหล่า ได้ยินแม่เอิ้นบ่ลูกหล่า ออกมาเผยโฉมหน้าว่าเจ้าเว้าม่วน ม่วนหมู่ญาติพี่น้องเพิ่นรอคอยถ่าว่ารับฟังตั๊วล่ะลูกหล่า เต้ย โศกม่วนๆ มาจากก่อนเบิ่งก่อนน่ะนางเอ้ย ณ วโรโอกาสบัดนี้ อาตมาภาพจะได้ดำเนินหน้าที่ของสาวหวานใจ ลูกแม่ยายตุ่นสืบต่อไปดังเนื้อในใจความว่า สาธีตาปณะ บัดนี้ขอกล่าวถึงสาวหวานใจ ซึ่งเป็นบุตรสาวของแม่ยายตุ่น แห่งหมู่บ้านนามน ประเทศลาวเวียงจันทน์ ครั้นได้ยินเสียงมารดาบ่นแต่เช้า จึงรบเร้าถามไปว่า อ้าวแม่เอ้ย ตื่นเช้ามาบ่ทันแจ้งซ้ำ ได้ยินเสียงเจ้าจ่มปิดๆ แปดๆ แม่นเจ้าหิวข้าว หรือว่าเจ้าบ่ทันได้เคี้ยวหมากแม่ โอ้ย ข้าวแม่ก็กินเรียบร้อยแล้วลูกหล่าเอ้ย แม่ก็จ่มปากจ่มคอไปซะละ แม่ซังซุมมันมักเว้าพื้นแม่ซะเด้อเดี๋ยวนี้ลูกหล่า อันที่เขาเว้าพื้นนั่นหวานใจว่ามันก็สิแม่นความเขาเด้แม่ มึงไปได้ยินหยังมา มึงคือว่าจั่งซั้น แม่เอ้ย หวานใจไปซื้อของร้านแม่ลำพูน ผู้ใดเขาก็เว้าเขาก็ว่า ว่าหยังเขาเว้าหยัง ว่าแม่ยายตุ่นเนี่ย ไปจังหันแม่เอ้ย เอาถ้วยไปสองใบกลับมาห้าใบพุ้นแม่ ผู้ใดเว้า มึงมาเว้าให้กูใจฮ้ายแท้ มึงมาเว้าให้เบาหวานกับความดันกูขึ้นแท้ นั่งอยู่นี่มีผู้ใดเว้าจักคนบ่เนี่ย ซี้ให้กูเบิ่งดู ใส่เสื้อสีใด ใส่สิ้นสีใด เดี๋ยวมันกล้าเว้ากล้าว่าบ่ มึงซี้ให้แม่เบิ่งดู ผู้ใดเว้าพื้นแม่เดี๋ยวนี้นางเอ้ย เอ้าแม่เอ้ย ข้อยไปซื้อของร้านค้า ย่างผ่านหน้าวัด แม่ใหญ่ฮู้ลาวก็เว้า แม่ใหญ่เคียลาวก็เว้า ว่าเจ้านั่น ไปจังหันน่ะ เอาถ้วยไปสองใบกลับมาห้าใบ เขาซ่าเมิดบ้านเมิดเมือง โอ้ย ซุมบ่มีเวียกก็นั่งเว้าแต่พื้นคนนั่นแหละ ให้มันเว้าโลด เว้าพื้นคน ให้มันนั่งเว้าปากขมหมอกกอกตาเหลี่ยมม่งม่ง แม่ก็บ่ได้สะออนดอก มันอิจฉาแม่นั่น ตอนมันค่อยเว้าคนน่ะ ลูกหล่าเอ้ย ถ้วยแม่ก็เอาไปตามจำนวนเท่าใดแม่ก็เอามาเท่านั้นล่ะ แม่เอาไปสองใบก็เอาใบงุ้มไปนำนั่นเด้ ลูกหล่า มันก็เอามาเพิ่มเติมนำตั๊ว เป็นหยังถ้วยขะเยงติแม่ เออ เคยเห็นแต่บัตรขะเยง ถ้วยขะเยงก็สิมีติแม่ คือกันตั๊ว อันละให้หวานใจถามแน่ แม่นเจ้าเอิ้นข่อยมาแต่เช้าเตี้ยเสี้ยวเนี่ย แม่นเจ้ามีธุระปะปังเนี่ย ได้เอิ้นข่อยมาเฮ็ดหยังแม่ อ้าว าว แม่มีเรื่องสิเว้าสู่เจ้าฟัง คือว่าลูกหล่าเอ๋ย ให้แม่ถามมึงแน่หวานเอ๋ย ใจเอ๋ย ถามว่าจั่งใดแม่ เดี๋ยวนี้นั้นอายุอีหล่าจักปีแล้ว อยากฮู้ว่าข่อยอายุเท่าใด แม่น แม่เอ๋ย สาวเท่าใดแล้วซั่นเด้ เดี๋ยวเนี่ย เนี่ย ตั้งแต่เดือนมีนามานี่ นับแต่เดือนมีนา หวานใจครบ 20 พอดีแม่ โอ้ย ทวนๆ แล้วว่าติลูกหล่า จ้า หวานเอ๋ย ใจเอ๋ย คือว่าเดี๋ยวนี้นั่นแม่กะสิมกะซอมอีหล่ามาหลายฟ้าหลายปีแล้ว เวียกงานการสร้าง อีหล่ากะเฮ็ดอยู่ผู้เดียวซั่นเด้นางเอ๋ย เฮ็ดฮั้วไฮ่นาสวนก็มีแต่อีหล่าเฮ็ด แม่ก็เลยว่าจั่งซี้ซั่นดอก จั่งใดแม่ แม่อยากให้มึงเป็นฝั่งเป็นฝา อยากให้มึงเป็นครอบเป็นครัว เว้าง่ายๆ กูอยากให้มึงเอาผัว ไม่ เว้าเป็นบ้า แต่ข่อยบ่เอาดอก เจ้าสิหาเว้าไปทั่ว ข่อยอยู่นำเจ้าก็เฮ็ดเวียกเฮ็ดงาน ข่อยเลี้ยงเจ้าได้อยู่แม่เอ้ย เวียกงานการสร้างไฮ่นาสาโต ข่อยก็เฮ็ดได้ เจ้าสิข่อยเอาไปเฮ็ดหยัง เอาก็เฮ็ดได้อยู่ กูอยากให้มึงอยู่สบาย อยากให้มีผู้ซอยเวียกซอยงานนี่ล่ะอีหล่า เฮ็ดผู้เดียวมันก็อิดเมื่อยล้า อีกอย่างหนึ่งเจ้าก็เป็นแม่ย่าแม่ญิง แม่ก็เฒ่าชะแลแก่ชรามาแล้ว แม่ก็อยากเห็นเจ้าเป็นฝั่งเป็นฝา แม่นตายกูก็ตายตาหลับซั่นเด้ คันมึงเอาผัวแล้วนะนางเอ๋ย แม่เอ้ย หวานใจเอาบ่ทันได้ดอก บ่ทันมักทันฮักผู้ใดอยู่แม่ หวานใจบ่ทันอยากได้ อยู่นำเจ้าไปนี่ เลี้ยงเจ้าไปนี่ล่ะแม่ โอ้ ว่าเฮ็ดตั้งแต่เวียกแต่งาน บ่มีผู้บ่าวมาจีบจักเทื่อว่าติ เจ้าเห็นข่อยไปเล่นไสบ่ซั่นน่ะ แต่มีรถแห่ข่อยก็บ่ไปจักเทื่อ ขนาดแห่อยู่หน้าวัด ได้ยินแต่เสียงงัดทั้งงัด ข่อยก็บ่ไปแม่ ลูกหล่าเอ๋ย ย้อนว่าบ่ไปนี่ล่ะ ไปบ่ไปมันก็มีค่าเท่าเดิม เป็นหยัง กูหาไว้ให้มึงแล้ว หาไว้ให้ข่อยแล้ว เจ้าไปพ้อผู้ใด ลูกผู้ใด เอาแม่พ้อไว้แล้วลูกหล่าเอ๋ย ผู้ชายคนนี้คนผู้ดีรูปหล่อตั๊วลูกหล่าเอ๋ย ปานพระอินทร์หล่อไว้พุ้นตั๊วลูกหล่า หน้าทั้งดังคม เออ แม่เบิ่งคักแล้ว รูปร่างฮ่างคิงเป็นตาจับหางไถเก่งคือหยังนี่ตั๊ว เป็นตาขุดหัวไม้ง่ายหัวตอ เป็นตาตัดอ้อยเก่ง เป็นตาขุดมันเก่ง เป็นตาเกี่ยวข้าวเก่งคือหยัง เอ้ย มักแล้ว มักแล้ว ลูกหล่า ถืกตากรรมการแล้ว เจ้าทันทีได้ไปพ้อไว้ไส ข่อยคือบ่ฮู้จัก แม่นลูกผู้ใด เฮียนอยู่ไส ข่อยฮู้จักบ่แม่ อ้าว อีหล่าบ่ทันได้ฮู้จัก อีกสักครู่ก็จะรู้จัก แม่นไผแม่ บ่ใกล้บ่ไกล พอไก่บินตก บ้านเฮามันบ้านใหญ่ เออ เจ้าก็เลยสงสัย สงสัย ว่าผู้แม่หมายตาไว้อยู่บ้านใดคุ้มใด จั่งซั่น อยู่คุ้มทางพี้ล่ะ ทางโรงเรียนพี้ล่ะลูกหล่า คุ้มทางโรงเรียน หน้าวัดนี่บ่แม่ บ่ บ่แม่นหน้าวัด ในก็นั่นลูกหล่า ในไสอีกบัดทีนี้ มันมีเยอะบ่ เยื้องหน้าวัดไปอีก ฟากร้านค้าไปอีกติแม่ มึงสิฟากไปหยัง อยู่หน้าวัดก็คือหน้าวัด ก็ยังว่าอยู่ในวัด คุ้มในวัด เอามันมีติแม่เอ้ย คุ้มในวัด มีแต่คุ้มหน้าวัด คุ้มข้างวัด ผู้ใดพาจะว่าคุ้มในวัด อ้าว คุ้มหน้าวัดก็มี คุ้มวัดก็มี คุ้มในวัด เป็นหยังค่อยสิบ่มี มึงบ่เห็นติ เฮียนหลังน้อยๆ อ้อมสระอยู่นั่นเด้ อยู่ไสแม่ เอาเฮียนน้อยๆ เป็นหลังเป็นหลังอ้อมสระอยู่นั่นเด้ ข้างโบสถ์นั่นเด้ ลูกหล่า มึงบ่เบิ่งติเดี๋ยวนี้ อ้าว เจ้าเป็นบ้าติ กุฏิเจ้าอาวาสตั๊วนั่น ถูกต้อง เจ้าเป็นบ้าติแม่ เว้าจั่งเว้านี่ เจ้าสิข่อยเอากับพระซั่นติ บ่ได้ว่าเป็นบ้า บ่ได้ให้เอากับพระสงฆ์องค์ข้าเจ้าลูกหล่าเอ้ย เออ คือว่าจั่งซี้ดอก จั่งใด แม่ไปจังหันแม่ก็เว้ากับเพิ่นจานยาคู ไปเพลแม่ก็เว้ากับเพิ่นจานยาคู เตาะต้อยต้องอีหล่าให้เพิ่นฟังอยู่เด้ล่ะลูกหล่า เพิ่นก็ทรงเอียงข้างมาทางเฮาอยู่ แม่บ่ได้ว่าให้เจ้าเอากับพระสงฆ์องค์ข้าเจ้า ให้เพิ่นสึกออกมาเป็นญาติเป็นโยมเรียบร้อยแล้ว แม่ก้อยสิแต่งงานกินดองกับเพิ่นยาคูจ้อยซะเด้อเดี๋ยวนี้ล่ะ เอ้ยใจเอ้ยหวานเอ้ย เอาเซาเซาเซาแม่เอ้ย ผีสิได้โหน คนสิยิน ข้างบ้านเขาสิเว้าพื้นเฮา เขาสิว่าเฮา แม่เจ้า เจ้าหาเว้าหาว่า สิให้ลูกสาวแต่งกับพระ เอากับพระ มันบ่แม่นหน่อแม่นแนว เอา เซา กูก็อยากให้มึงสืบหน่อแทนแนว มึงสิมาเถียงกูแท้อีหวานเอ้ยใจเอ้ย สืบหน่อแทนแนวจั่งใด๋วางซั่น อีพ่อ อ้าว พ่อมึงก็เป็นจานบาดเฮียอยู่บ้านมูลนาคนี่ตั๊ว อ่ะ เจ้าไปเฮ็ดจั่งใด๋เพิ่นจั่งบาดเฮีย อ้าว กูมีสูตรบ้านใหญ่บ้านโต เออ ยามไปบิณฑบาตจั่งซี้ ทีละครั้งแล้วแม่ก็จกเข้าใส่บาตร แม่ก็เอาก้านไม้ขีดเสียบปั๊บ โดนหมายก้อนเข้าไว้ซะตั๊วลูกหล่าเอ้ย เจ้าสิไปไม้ขีดไปเฮ็ดหยัง ไม้ขีดเสียบไปเฮ็ดหยัง เอาก็หมายก้อนเข้าไว้ หมายก้อนเข้าไว้ให้เพิ่นสันแต่ของเจ้า จั่งซั่นตั๊ว ก็ย้อนก้านไม้ขีดแม่นี่ตั๊ว บาดพ่อมึงจั่งเฮีย ค่อยได้มึงเป็นมึงมาอยู่เดี๋ยวนี้หวานเอ้ยใจเอ้ย ว้าย แต่อยากอายบ้านอายเมืองเขา เซา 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 แม่เอ้ย เขาบ่เป็นบ้าคือเจ้าดอก มึงสิว่าแม่เป็นบ้าจังใด แม่หาแนวดีให้ มึงยังสิเว้าไปทั่วทีปทั่วแดนแท้ คันแม่นได้กับเพิ่นจานยาคูจ้อยนี่บ่แม่นธรรมดาเด้หวานเอ้ยใจเอ้ย เป็นหยัง อ้าว คันได้กับเพิ่นนี่ไฮ่กะสิหนา นากะสิกว้าง ข้าวอยู่เล้าสิเต็มล้นอ่างฉาง สาดและหมอนสิเต็มเฮียนอึงตึง พุ้นตั๊วลูกหล่าเอ้ย มันสิไปเต็มเฮียนจังใดแม่ สาดหมอนมันก็อยู่วัดพุ้น อ้าว ก็ย้อนว่าสาดหมอนอยู่วัดนั่นล่ะ กูไปจังหันมื้อใดกูกะตาสิงแลเบิ่ง โอ้ย สาดก็มีแต่ผืนใหม่ๆ หมอนก็มีแต่ใบใหม่ๆ เต็มตู้ยัดเอ็งเต็ง คันเพิ่นจานยาคูลาสิกขาลาเพศมาแต่งงานกับอีหล่าแล้ว แม่ก็สิไปแก่เอาสาดเอาหมอน เอามาไว้เฮียนเฮานั่น แต่มันก็สิเต็มอึงตึงอึงตึง คือแม่ว่านี่ตั๊ว เซา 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 หวานใจอายผู้อายคน เจ้าจะหาเว้าหาว่าแม่ อ่ะ มึงสิมาอายเฮ็ดหยังหวานเอ้ยใจเอ้ย แม่เฮ็ดแนวดีให้มึงก็พอใจรับเอาโลด เป็นหยังลูกหล่า มึงสิมาเป็นสาวแก่ข้างบ้าน คนสิเอิ้นอีดอกจาน แล้วมึงบ่ย้านคนว่าติ โอ้ย คันสิเอากับพระสงฆ์องค์เจ้าสิเนี่ย หวานใจยอมเป็นสาวข้างบ้านดีกว่าแม่ แดงใจวายทุกข์ใจนะร้อน นี่มึงเห็นบ่ เขาสิร้องเพลงใส่จังซี่ล่ะ มึงฮู้บ่ ดอกจานมันแดงใจวาย กูต้องคนสิเว้าพื้นฐานขวัญล่ะลูกหล่าเอ้ย บ่ เอาโลด แม่หาให้น่ะนะ ลูกหล่ามันดีพอแฮงแล้ว ผู้บ่าวผู้แพ้วบ่อึดบ่อยาก เจ้าคือบ่ให้ข้อยเอา เอา เอา กูบ่มักแนวจังซั่นลูกหล่า คนบ่เคยบวชเรียนเขียนอ่านน่ะ มันคนดิบ แม่อยากได้คนสุข แม่อยากได้คนดี ซะเด้อเดี๋ยวนี้ลูกหล่าเอ้ย โอ้ย คนเต็มบ้านเต็มเมืองบ่แพ้ สิให้หวานใจไปให้พระสึกมาเอากับหวานใจ มันบ่แม่นน้อแม่นแนว คนสิเว้าพื้นทั้งคน มันสิบาป หวานใจเป็นห่วงเจ้า บ่ให้เจ้าบาปแม่ เอา บาปมันมีอยู่ติเดี๋ยวนี้ มันเป็นโตจังใด มันมีจักเขา มันมีจักขา ตั้งแต่กูเข้าวัดเข้าวามาเนี่ย โอ้ย กูก็คือบ่เคยเห็นโตบาปโตกรรมจักเทื่อเดี๋ยวนี้ มึงมาเก่งกระดอกกระเดี้ย แต่มึงบ่เคยเข้าวัดฟังธรรมน่ะหวานเอ้ยใจเอ้ย มันมีจักเขา มันมีจักขา โตบาป มึงย่างเข้าไปวัด เอาจูงโตบาปให้กูเบิ่งก่อนน่ะ มันเป็นจังใดหวานเอ้ยใจเอ้ย โอ้ย แม่เอ้ย ข้อยก็หวังดีกับเจ้า บ่อยากให้คนเว้าพื้นท่านขวัญ จังใดหวานใจก็เอาบ่ได้ดอกแม่ มึงย้านคนเว้าพื้น เอา ก็ย้านสู่แนวนั่นล่ะ ข้อยเป็นแส่เป็นสาว สิไปเอากับพระจังใด ซุมเว้าพื้นคนมีแต่ซุมบ่มีเวียกนั่นล่ะ มึงบ่ฮู้จักติ มันอิจฉานั่น แต่มันค่อยเว้าพื้น ให้มันนั่งเว้าพื้นจนหน้าถากเหลี่ยมมองมอง ท้องไข่โอ่งโป่ง แม่ก็บ่ได้งึดบ่ได้ง้อ ให้มันนั่งเว้าให้ลมเข้าท้องมันตายโลด เป็นหยัง มึงจังสิไปงึดไปง้อแท้ มึงย้านคนเว้าคนว่า แม่จ่มอยู่นี่มันใกล้บ้านใกล้เฮือนคน ย้านคนอยากไล่ ผู้ใดอยากไล่ก็มันตายเบิดคุ้มเบิดควงโลด เป็นหยัง กูสิได้กินข้าวละซองมันตั๊ว จังใดหวานใจก็เอาบ่ได้ดอกแม่ เป็นจังใดความในจิตในใจ บอกเอาลูกเอาผัว มึงค่อยว่าอยากได้ก็หวานเอ้ยใจเอ้ย เว้าสู่แม่ฟังเบิ่งกะนะ มันขาหยัง เว้าแก้งๆขาวๆให้แม่ฟังเบิ่งกะนะใจเอ้ย บ้านนี้นา ฟังบทจริงขนาดแท้ บ่เปลี่ยนสีคือปอมกา อย่าอ่านหากินไก่น้อย อีกทั้งเอี่ยวใส่หมู่ควายนา โปรดส่องเบิ่งไว้ด้วย ขวยสิถืกฝนห้ามนา คำที่เคยหัวเราะเบิ่งน้ำตาสิเปื้อเปื้อนนา ถ้าเบิ่งเฮือนสองห้อง ฝาแคบตองฟากไม้ไผ่ มาอายกลับกลายเป็นเหลี่ยมแป้น สิเป็นได้บ่ละดีนา ละคนที่ฮู้พางเกอยากตกแต่งให้โตสวยนา ช่วยติดตามซ้อมดูสิท่าดีหนอหรือไม่นา ละจังว่าในตอนนี้สาวหวานใจคัดคันแม่ ละแม่เอ๋ยแม่ อันที่เหียบ่เอาแค่ บ่มีทางว่าสิกว้างบานได้ดอกแม่เอ๋ยนา เจ้านั้นเฮ็ดให้คนเย้ยยามเหยียดวงตระกูลนา เอานาบุญเป็นนาเบียนหมายเปลี่ยนสิหนัวส่งเจ้านา ผิดทำนองของคนเฒ่าอย่าหาเดาบ่เข้าจัว ระวังบาปสิกินหัว หารบกวนสังฆทาน แม่นไผต้านบอกสอนดอกแม่เอ้ย นะ ละแม่เอ๋ยแม่ บ้านหมู่เพิ่นเลี้ยงม่อนประสงค์ตอนของเพไม้นะ เจ้าสิไปควรสงคิดเปลี่ยนหมายให้เป็นฝ่ายนะ ละคนทั้งหลายต้องเว้าพื้นว่ามื่นตาบ่เต็มหน่วย ด้วยเพศสงฆ์ข้าเจ้าเกินขันพวกเพศภูมินะ เจ้านั้นเคยหลอกต้มล่อพระให้สิกขานะ ตั๋วเพิ่นมาแล้วจักองค์ นาสิต้องดูบ้างนะ ปานนั้นว่าไปแปลงสร้างกุศลทานไว้ท่าเบิ่ง ปรารถนาอยากฮอดถึงเมืองวิมานผ่านฟ้า เลยสิได้ลองอบายดอกแม่เอ้ยนะ ละแม่เอ๋ยแม่ เดี๋ยวนี้นั่นบาปพวมแล่นไหลไหลเข้ามาสู่เฮือนเฮานะ เจ้าบ่อายคนหรือเฮ็ดตะโกนให้มุมเมานะ เฒ่าให้อยู่สมเฒ่าอย่าผิดเฒ่าดอกผิดติง หวานใจขอวอนเวียงให้แม่นิ่ง แล้วก็นิ่ง ย่านปิงข้าวสิจองขอนะ ละแม่เอ๋ยแม่ ถึงตนเจ้านั้นสิล่อให้หวานเออออตามนะ ตราบใดคำยังสีขาว ตาว่ากลายเป็นซ้อนนะ ทางหวานใจเสียนพร้อมย่อมทำตามที่แม่สั่ง เจ้าอย่าคิดเจ้าอย่าหวัง ก็ตามที่ท่อแม่เอ๋ย หยิบเฉยถอนนะ อย่าเหนียววอนสันดองน้ำนะ อีแม่เอ๋ย คุณแม่จ๋า เศร้า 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 อย่าสิเว้า ผีสิได้โหน คนสิได้ยิน แม่นจั่งใดหัวเด็ดตีนขาด หวานใจก็เอานำเจ้าบ่ได้ดอกแม่ คันเจ้ามักเจ้าฮักคักหลายนั่น เจ้าเอาเองโลด ข้อยบ่เอานำเจ้าดอก คันกูบ่เฒ่า กูบ่ได้ติดต่อมึงเด้อเดี๋ยวนี้ หวานเอ้ย ใจเอ้ย มึงทั้งสิเว้าสิว่าแท้ แม่อยากให้มึงได้ดีนั่นล่ะ แม่ค่อยเว้าค่อยจ๋าค่อยบอกมึงน่ะ ลูกหล่าเอ้ย ใจเอ้ย หวานเอ้ย แม่เอ้ย เพิ่นยังว่านั่นเด้ ปลูกเฮือนตามใจผู้อยู่ ปลูกอู่ตามใจผู้นอน อันนี้เจ้าสิมาบังคับให้ข้อยเอาผัววะนี่แม่ เอา แม่ก็อยากให้มึงเป็นครอบเป็นครัว อยากให้มึงเป็นฝั่งเป็นฝา อยากให้มึงได้ดีล่ะ แม่ค่อยบอก หวานเอ้ย ใจเอ้ย เจ้าสิฟ้าวไปหยังแม่เอ้ย หวานใจก็ยังน้อยยังหนุ่ม เจ้าสิฟ้าวไปไส ข้อยถามแน่ อ้าว มึงว่ากูอยู่ดีมีแฮงซั่นติ สามมื้อดีสี่มื้อไข้ ตะลูกหล่าเอ้ย จักเบาหวาน จักความดัน จักโรคเก๊า จักปวดหัว จักปวดขา จักปวดแอว ปวดไหล่ ปวดนำข้างนำคางหลังไหล่พุ้นตั๊วลูกหล่าเอ้ย มีแต่แนวเป๋นตั๊ว หากูมับแมบลงหั่น กูสิฮู้ติมื้อใดสิตายน่ะนาง เพิ่นก็อย่าว่าความตายนี่แขนคอทุกบาด ย่างตื่นลงเช้าเห็นหน้าก็ว่ายังนั่นเด้ ดีพอแฮงแล้วตั๊ว สามแม่มีชีวิตชีวาอยู่ แม่ก็อยากให้มึงเป็นฝั่งเป็นฝา เป็นครอบเป็นครัว กูอยากให้มึงเอาผัว แม่เอ้ย เจ้าก็สิตายไวตายว่าปานนี้ติ เจ้าสิฟ้าวไปนั่นติ อีพ่อลาวก็ตายไปโดนแล้ว เจ้าก็สิฟ้าวไปนำลาวปานนั้นติ แม่เอ้ย โอ้ย แม่บ่ได้ฟ้าวดอก เพิ่นก็ว่าความตายแขนคอทุกบาด ย่างตื่นลงเช้าเห็นหน้าจั่งว่ายังนั่นเด้ ลูกหล่าเอ้ย แม่ก็อยากให้มึงได้ดับได้ดีนี่ล่ะ ลูกหล่าเอ้ย สามพ่อผู้เพิ่นดีซะเด้ ลูกหล่าเอ้ย บัดทีนี้หวานใจถามอีกแน่บัดนี้ แม่นหยัง ผู้ใดเขาก็ซ่าเขาก็ว่า เอา ผู้ใด เจ้า เว้าหยังอีก ซ่าหยังอีก หวานเอ้ย ใจเอ้ย เอา มื้อวานเนี่ย ข้อยไปจังหันพ้อกับแม่ใหญ่ตุ๋ย แม่ใหญ่ลี่ เพิ่นก็ว่า ว่าเจ้านี่ไปจังหัน 3 โมงเช้าเจ้าก็บ่มา ทำท่าเอาสายยางหดต้นไม้ต้นนั่นต้นนี่ เขาว่าเจ้าไปโอนหัวพระ เขาว่าเจ้าไปยุ่งกับพระซะนี่ อ้าว ต้นไม้อยู่วัดแม่ปลูกไว้ คันบ่หดมันก็เหี่ยวลูกหล่าเอ้ย แม่ก็เป็นแม่วัดแม่วา แม่ไปวัดจังซี่ แม่บ่ได้นั่งอยู่ซื่อๆ คือผู้อื่นเด้ล่ะลูกหล่า เอาแนวอยู่แนวกินแต่งพาเข้าเรียบร้อยแล้ว ลงศาลาแม่ก็ตรวจตาวัดวาอารามนั่นตั๊ว หม่องใดฮกหม่องใดแปน บางเทื่อลูกหล่าเอ้ย ไปนั่งเล่นอยู่ใต้ต้นโพธิ์ก็ดี ต้นมะพร้าวก็ดี ปูสาดถิ่มไว้ บ่เก็บบ่กู้ ฝนตกหำเอ้ย ขึ้นลาเน่าปูดๆ อยู่ตั๊ว ถ้วยชามนำมาก่อน เอาไปกินส้มกินแซวแล้วก็บ่เก็บเมี้ยน กินแล้วก็ถิ่มลงสา บ่แม่นน้อยๆ น้อยๆ ใบตั๊ว แม่ว่านั่นน่ะ ลูกหล่า แม่ก็เก็บก็เมี้ยนซั่นตั๊ว ให้ถามอีกเด้อบัดทีนี้ แม่นหยังอีก มึงมาถามดี แต่คันมึงมักถามจังซี่ หวานเอ้ย ใจเอ้ย เอามึงไปสอบเป็นตำรวจอยู่แผนกสอบสวนซะเด้อ มึงมักถามกูดีปานนี้อีนี่ เอามันมีแต่คำถาม ก็มีแต่คนเว้าพื้นเจ้า คนเว้าคนว่า ข้อยสงสัยข้อยก็ถามซั่นตั๊ว เอาผู้ใดมามักเว้าพื้นแม่กะด้อกะเดี้ย มันอึดเวียกอึดงานซะติเดี๋ยวนี้ ลูกหล่า ฝนบ่ตก หว่านข้าวไว้มันแล้ง มันตายเบิด อึดเวียกอึดงาน นั่งเว้าพื้นคนซะติเดี๋ยวนี้ ลูกหล่า เอามื้อเช้าข้อยไปซื้อกาแฟ แม่ใหญ่ลอยเว้าสู่ข้อยฟัง ว่าหยัง ว่าเจ้าเนี่ย ถ้วยใบใดข้อยไปสอบเบิ่งในครัว นั่น อันมันเป็นหยังคือมีแต่ตัววอซะเด้ มันเกี่ยวหยังกับถ้วยบัดนี้ มันเกี่ยวหยังกับถ้วย เว้าพื้นกู มันเกี่ยวหยังกับถ้วย ให้กูดูถามหนูหวานเอ้ย เอา เขาว่าเจ้าเอาถ้วยวัดมาเนาะ ผู้ใดเว้า ก็ข้อยไปซื้อกาแฟ แม่ใหญ่ลอยเว้าข้อยฟัง อ้าว มาสั่งเว้าสั่งว่าแท้ ถ้วยแม่แท้ๆ อย่าเว้าแปรไปไกล กูยังให้มึงหมายก้นถ้วยไว้ล้วนตั้งแต่โตต่อนั่นเด้ คันบ่แม่นถ้วยอีตุนจ้าง อีตุนก็บ่เอามาเด้อ เดี๋ยวนี้ต้องถ้วยเฮาซั่นตั๊ว ซื่อเจ้านี่ต่อตุนต่อเต่าแม่นบ่ เออ อันนี้มันบ่มีต่อจักอันแม่เอ้ย วอจุด วอจุด วอจุดหมด มันสิตุนมาแต่ไส มึงเบิ่งคักแล้วติ เบิ่งแล้วถ้วยชามนำมาก่อน แม้กระทั่งคูลเลอร์ ฮอดกระติกใส่น้ำก็มีแต่วอจุดหมดแม่เอ้ย มึงเบิ่งคักแน่ๆ นี่นะว่าติ โอ้ย จนว่าข้อยแหกตาเบิ่ง เอามึงคือสงตกใจแท้ ตกใจตั๊ว ก็ว่ามันของผู้ใด ของ อ่ะ ก็ของเฮานั่นตั๊ว มันอยู่เฮือนเฮา มันก็เป็นของเฮานั่นตั๊ว แม่นอักษรย่อโตวอ มันก็ชื่อตุนเหมือนเดิม ก็เลยว่านี่บ่ ไทบ้านมูลนาคเพิ่นซาเพิ่นลือว่าเจ้าเอาของวัดมา มันก็สิแม่นคือเขาเว้าติบัดที แม่บ่ได้เอาของวัดเด้ล่ะลูกหล่า ของแม่ต่อแม่ข้อยเอา แม่ก็ยังให้หมายก้นไว้ล้วนตั้งแต่โตต่อนั่นเด้ มันบ่มีต่อเลย บ่วอจุด วอจุด เอาวอก็ซื่อกูตั๊ว อีอันนี้ อีตาเหลือก อีตาโป ซื่อเจ้าจังได๋ อ้าว วออุนอตุนนั่นเด้ มึงสิเถียงกูบ่บัดนี้เนี่ย ว้าย มันบ่มีดอก วออุนอตุน วออุนอวุ่น วอขึ้นนี่ อันนี้มันวอวัดเด้นี่ หมายจุดนี่ก็เห็นแต่วอวัด อ้าว แล้วแต่ไผหนังหนา ไผสิว่าวอหยัง คันถ้วยอยู่เฮือนตุนนี่วอตุนหมดทุกใบ มันดีพอแฮงแล้ว ได้ถ้วยแน่ ชามแน่ คุแตกบาดฮ้าง หมู่นั้นดีก็ฮกอยู่วัดตั๊ว กูเอามาปลูกหอมบัวงามอีหลีอยู่ตั๊ว บาดนั่นน่ะ มึงบ่เห็นติลูกหล่าเอ้ย เป็นใบจังซี่แล้ว ปลูกไว้แล้วเหน็บเป็นใบมา แม่ก็เด็ดได้ใส่ป่นใส่แก้วไปวัดไปวาคือเก่า เป็นบุญเป็นทานดีก็ฮกเอเล่อยู่วัดอยู่ตั๊วลูกหล่า บวชเณรฤดูร้อน บาดกองกันเฮ็ดเอเล่ขึ้นสนิมถิ่มซื่อๆ ตั๊ว กูมาปลูกจังซี่มันเป็นบุญเป็นทานพอแฮงแล้วตั๊ว ก็สิแม่นล่ะแม่ ก็เหลียวเบิ่งข้างเจียงหัว มีแต่บาดฮ้าง เฮ็ดใส่ ปลูกผักบัวหอมๆ บ่ได้แท้จะเอามาติ เอาก็ยังว่ากูปลูกใส่หยังมันก็บ่งาม บัดเอาคุเหลียง บัดเอาบาดฮ้าง โอ้ย บัดใดกูซินถือกับของวัดตั๊วละนาง เอามาปลูกบัดใดแล้วล่ะงามโป่งเอเล่ บัดกะละมังแตก กูเอามาปลูกมันก็เหี่ยว มันก็บ่งาม บัดไปเอาของอยู่วัดอยู่วา ของเพื่อนอาจารย์ยาคูเพิ่นบ่ใช้แล้ว กูมาปลูก ป๊าด ปลูกผักชีก็งามเอเล่ ปลูกผักบัวก็งามเอเล่ เอ้ย จั่งแม่นดีกะด้อกะเดี้ย จั่งซี้ล่ะบุญค้ำบุญคูณลูกหล่าเอ้ย บุญคูณแท้แน่นอนนางเอ้ย ก็พอละแม่ คุ้มใต้เขาก็ว่า คุ้มเหนือ คุ้มกลางเขาก็ว่า มันก็สิแม่นความเขานี่ล่ะแม่ อันพู้นพู้นพู้น แม่นผู้ใดย่างเหลียง เออ เฮ้อ เฮ้อ ไปอยู่พู้นน่ะ ปาด กูก็คาตั้งแต่เถียงกับมึงบัดนี้เนี่ยหวานเอ้ย อะแม่นมึงนึ่งข้าวไปน่ะ เพิ่นจานยาคูจนได้มาบิณฑบาต เพิ่นก็สิโค้งต้าวกลับมาพอดี ได้ทันบาตรเพิ่นพอดีบ่น้อ มึงนึ่งข้าวให้แม่ไปบัดนี้เนี่ยหวานเอ้ย ใจเอ้ย จั่งซั่นล่ะ ตื่นขึ้นมา มางมแต่เถียงกับข่อย มางมเว้างมว่ากับข่อยอีก ก็เลยฮอดสิบ่ได้ใส่บาตร อันเลี้ยงข้าวเลี้ยงน้ำ ข่อยนึ่งแล้วแต่ตี 3 พู้นแม่ อะปาด มึงตื่นหยังแต่เช้าแต่แซว ก็ตะเดิกตะดื่นกะดอกกะเดี้ยแท้ คันนึ่งปานนั้นมันก็เย็นเบิดนั่นตั๊ว แต่สิฮอด 6 โมง แต่สิฮอดโมงครึ่ง พระอาจารย์แนวครู แต่สิฮอดยามฉัน มันก็เย็นเบิดนั่นตั๊ว มึงก็คือบ่เอาก้ำเกิ่งพอดีแน่ อีหวานเอ้ย ใจเอ้ย เอาเจ้าก็ว่าเป็นสาวนี่ตื่นเดิกลุกเช้านึ่งข้าวเป่าไฟ ข้อยก็เฮ็ดตามคำเจ้าบอก เจ้า ว่าแม่น อ้าว มันก็แม่นอยู่ดอก มึงก็เดิกเกินโพดเกินโพ ลูกหล่า มึงสินึ่งเดิกไปเลี้ยงผีตาแหก เดิกปานนั้นลูกหล่าเอ้ย เอาก้ำเกิ่งพอดีกะว่า 6 โมงเนี่ยลูกหล่า อายข้าวขึ้นทวนทวนฮ้อนหุยหุยนั่น พระอาจารย์ยาคูกลับมาได้ใส่บาตรพอดี ยามเปิดบาตรใส่ เพิ่นนิมนต์ เพิ่นเปิดบาตร เปิดกล่องข้าวออกปุ๊บ โจกข้าวอยู่ในกล่องนี่ใส่บาตรให้มันได้ซิดมือออก เป็นหยังมันฮ้อนลูกหล่าเอ้ย ข้าวฮ้อนกินกับหยังกะแซ่บ มึงฮู้จักบ่หวานเอ้ย ใจเอ้ย มึงจั่งบ่ได้ดังใจกูแท้ แม่เอ้ย เพิ่นเป็นพระ เพิ่นบ่ตีดอก ของฮ้อนของเย็น เพิ่นฉันเนี่ยหมดละแม่ เพิ่นบ่ตีก็ตามแต่ แต่ว่าแม่อยากให้เพิ่นฉันดีๆ กูอยากให้เพิ่นฉันฮ้อนๆ ข้าวฮ้อนๆ กินกับหยังกะแซ่บ มึงฮู้จักบ่ มึงเสียแม่โลด แผนนี่ล่ะพ่อมึงบาดเหียอยู่นั่นน่ะ กะซ่างเจ้าแล้วแม่เอ้ย เอาเนี่ย แนวกินข้อยกะแต่งให้แล้วแม่ เจ้าสิไปจังหันกะไป แล้วมันสิบ่ทันเพิ่นยาคู ปาด ร้อยวันพันปีเฮ็ดแต่แนวกิน บ่เคยแต่งให้จักเทื่อ มื้อนี้มึงคิดแต่ใด มึงแต่งพาข้าว แต่งแนวอยู่แนวกินใส่จังหันให้แม่ มึงเฮ็ดดีเฮ็ดถูกบ่ล่ะหวานเอ้ย ใจเอ้ย เอา กะสิเฮ็ดหยังแม่เอ้ย กะสิมีข้าวมีของหวานของคาวซั่นตั๊ว ใส่บินโตแม่ หาเบิ่ง เออ มึงได้หยังแน่ให้กูถามดู มึงแต่งจังหันให้แม่นั่นน่ะ เอาบินโตห้าท่านแม่เอ้ย หนึ่ง มีข้าว มีของหวาน มีแจ่ว มีทอดปลาทูลวกผักแม่ อาปาด ห้าท่าน เต็มหม้อกอก เออ มีเท่าไหร่มึงใส่เท่านั้น เอาก็สิใส่เท่าแม่ เจ้าสิไปจังได๋ยังว่า เอามึงเฮ็ดเอาโลดติ ให้กูถามแหน่ เอาเจ้าสิเอาไปแต่ไสซั่นแม่เอ้ย อาปาดโธ่ มึงสิมาเฮ็ดพะโล้กะดอกกะเดี้ย ด้ามแต่งจังหันให้แม่ด้ามมื้อ หาเบิ่ง เออ เปิดออกให้กูสำรวจเบิ่งก่อนน่ะหวานเอ้ย ใจเอ้ย เอานี่ข้อยเปิดให้เบิ่งแล้ว สิสำรวจปานอีหยังแท้ ปาด มึงมาเฮ็ดเกินหน้าเกินตากูกะดอกกะเดี้ย แต่ไปวัดไปวา เออ คันมึงแต่งจังซี่มันกะสิหายวายป่วงนั่นตั๊วนั่น มันสิเหลือมันสิยัง สิมึงแต่งเอาหลายปานนี้ เอาไปวัดไปวาน่ะหวานเอ้ย ใจเอ้ย หาเบิ่งแน่ติ ปลาทูกูซื้อมาไว้ มึงกะปิ้งใส่ไปเป็นโต หักออกเอาไปตั้งแต่หัวกะพอแล้ว เอาโตไว้ถ้ากินเพล ว้าย อีแปะ เจ้าสิไปข่อยหักได้ทอดทั้งโต ไปทั้งโต เสา มึงบ่หัก กูหักไว้เอง เอานี่ เอาโตมันไปไว้ เอาไปตั้งหัวกะพอ จะเป็นบ้าสิเอาหัวไปวัดไป อ้าว อาจารย์ทองหยดลาวว่ามักจ้ำหัวปลาทูเค็มมันมันดี ลาวว่าจั่งซั้น ตัวโตมันลาวบ่กินดอก ซ่างว่าแต่แม่เอ้ย เจ้าเบิดโตนั่นล่ะ เอาไปเบิดโต บ่ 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 กูหักไว้แล้ว เอาไปไว้ตู้กับข้าวพุ้นน่ะ มื้อแลงกูสิปิ้งกินอยู่ นี่เอาไปหยังกะดอกกะเดี้ย เอา หวานเอ้ย หยังอีก ใจ มึงเปลี่ยนถ้วยใส่บัดเนี่ย ถ้วยหยังอีกแม่ ถ้วยปลาร้าแจ่วบอง ถ้วยมื้อวานนี่ มึงเอาไปใส่ ปลาร้าแจ่วบองของแม่เอามื้อวานนี่ มันบ่แม่นถ้วยใบนี้เด้บัดเนี่ย อันแม่เอ้ย อันถ้วยปลาร้าแจ่วบอง อันถ้วยมื้อวานเนี่ย แม่นปลาร้าที่แม่มื้อวานนี่ไปใส่ หวานใจเอาเทถิ่มแล้ว ฮะ เทถิ่ม มึงมาเว้าให้ลมออกหูกูแท้บัดเนี่ย มึงเอาเทถิ่ม เทถิ่ม โอ้ย มึงมาสิบเฮ็ดสิบหายวายป่วงกะดอกกะเดี้ยแท้ กูเอาไปวัดบ่ทันได้พออาทิตย์อยู่เด้อ หัวตะได้ 5 มื้อเด้อ มึงสิเทถิ่มจั่งใดหวานเอ้ย ใจเอ้ย บัดเนี่ย เอาแม่เอ้ย ของไปวัดไปวามันก็ต้องเป็นของใหม่ แก้วนั่นทั้งดำทั้งแหล่ ก็ต้องเฮ็ดเอาใหม่ตั๊วแม่ ดำดีสีไม่ตก ขาวสกปรกดูไม่ได้ มึงบ่ฮู้จักสิลูกหล่า ว้าย กูเอาไปวัดไปวา กูก็เอาของใหม่ไปซุมื้อ แม่ก็เอาไปซุมื้อ มีแต่แนวใหม่ๆ นั่นตั๊ว ใหม่จั่งใด เจ้าถามหาถ้วยเก่ากับของเก่า ฮะ เจ้าถามหาถ้วยเก่าเด้อเมื่อกี้ เอาก็ถามหาถ้วยเก่า ปลาร้าแจ่วบองถ้วยเดิม มึงก็ไปเทถิ่มนั่นน่ะ แม่ก็เอาไปกันบ่พออาทิตย์ กูบ่เปลี่ยนเด้อ มันหน้าแหล่หน้าดำ มันดำเหรอแม่ มึงก็สิโง่ปานนั้นติ มึงมาหัวตั้งบ้าซื่อๆ แต่หวานเอ้ย ใจเอ้ย เฮ็ดจั่งใดยังว่าซั่น คันมึงว่ามันหน้าดำหน้าแหล่ เออ มึงก็ถือถ้วยน้อยย่างเข้าไปในครัว เออ ไปแล้วมึงเห็นบ่นั่นน่ะ ตั้งอยู่น่ะขวดน้ำปลา มึงก็เอาซ้อนขวด ปิ้นปับ เออ เอาน้ำปลาเหยาะ เหยาะ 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 เอาซ้อนแตะ แตะ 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 มันก็แดงอ่องตองคือปลาแดกใหม่คือเก่า ตัวมึงมาโง่แท้ โอ้ย เว้ยบ้า เจ้าเฮ็ดเจ้าว่าแม่เอ้ย กูนี่ล่ะเฮ็ดเอง สูตรลับ กูไม่เคยบอกใครเด้ คันกูบ่เว้ากับมึงเนี่ย ไปวัดไปวาก็สิเอาของใหม่ มีแต่แมงวันข่อยก็บ่ให้ตอมแม่เอ้ย มันก็แม่นอยู่ดอกค่ะเบิ่ง เออ คันมีแก้วแล้วมันก็ต้องมีผัก มันของคู่กันเด้ บัดนี้มึงได้ลวกผักให้แม่บ่ มีแม่เอ้ย ลวกผักก็มี ดีแล้ว เพิ่นจันยาคูมักผักหยังล่ะ เอา เพิ่นมา อันรถบักตงเลียงมาผ่านหน้าบ้าน หวานใจก็ซื้อแล้วแม่ ผักหยัง ซื้อผักหยัง เอา มันมีผักปาง ผักบุ้ง ผักกาด หวานใจก็ซื้อมาลวกใส่กันละแม่ ปาด มึงมาเฮ็ดให้เสียเงินเสียคำกะดอกกะเดี้ยแท้ ผักนางยางหญ้าบ่อึดบ่อยาก มึงสิไปซื้อให้มันได้หนาหยังกะดอกกะเดี้ย อีหนาใหญ่ อีหนาจอเอ้ย เอาจังได๋วางซั่น ผักอยู่ไส มึงย้านเขาบ่ได้ขายสติ เขาแล่นมาขายมาเฟ้อเว้อเฟ้อเว้อ ไปซื้อเอากะดอกกะเดี้ยแท้ผักนั่นน่ะ อยู่ไสผักเฮา เอา มึงบ่เห็นจักเทื่อติ อยู่หน้าบ้านก็มีแต่ผักบัวหัวหอมจะปลูกไว้ อ้าว อยู่หลังบ้านบ่ได้ปลูก มันเกิดเอง อยู่ไส คนมีบุญเฮ็ดหยังมันก็งาม คนมีบุญเฮ็ดหยังมันก็ดี อ้าว มึงบ่เห็นติ อยู่ทางปุ้นน่ะลูกหล่า อยู่ไส อ้าว ทางหลังห้องน้ำปุ้นนี่ มื้อวานนี่กูย่างไปเลาะเบิ่ง ป๊าด ยอดผักปัง ยอดผักขมมีแต่อัวลัวอยู่ มีแต่ยอดใหญ่ๆ งามๆ ลูกหล่าเอ้ย หมาเหี่ยวใส่แน่ คนเหี่ยวใส่แน่ ก็มีเป็นตามีแต่วิตามินดีซะนี่แม่ว่า หักเอานั่นแหละ เอาอัวไปลวกใส่น้ำร้อน มันตายเบิดแล้ว เพิ่นจันยาคูบ่ฮู้ดอกนางเอ้ย ว้าย ตะกี้เดียด อยู่หลังห้องน้ำ ผู้ใดสิไปกิน เซาๆ เอาของ เพิ่นบ่ถามเด้ล่ะว่าได้ผักมาตั้งแต่ไส มีแต่กูเห็นแต่ว่าเหล้าใส่เหล้าใส่พุ้นตัวกูว่าน่ะ เห็นของกูน่ะว่า ว้าย อย่าหาเว้าหาว่า ต่อไปคนเว้าพื้นเจ้าก็สิแบบนี้ล่ะแม่ บัดทีนี้ข้อยถามเจ้าแน่ แม่นหยังอีก เพราะว่าที่ถามดู เพราะว่าเจ้าเฮ็ดให้ข้อยสงสัย ไผก็เว้า อ่ะ มึงมาสงสัยกะดอกกะเดี้ย แต่แม่เป็นแม่ค้ำวัดค้ำวา ตั้งแต่วัดมูลนาคตั้งมาเนี่ยลูกหล่าเอ้ย ขุดหัวไม้ไงหัวตอ กะสังปู่แม่นี่ตั๋วสร้างวัดนี่ ที่วัดนี่แม่นี่ตั๋วเป็นผู้ถวาย ปู่แม่นี่ตั๋วถวายเป็นวัดเป็นวาน่ะนางเอ้ย ปานนั้นติแม่ เออ อันข้อยถามแน่ มื้อวานเจ้ามาแต่จังหันนั่น เป็นหยัง เจ้าไปซื้ออันปลานิลทอดมาแต่ไส เป็นตาโตใหญ่ให้ข้อยแท้ ฮะ ปลานิล เออ ปลานิลทอด เออ เอา กูสิได้ไปซื้อหยังผลบุญ มึงบ่ฮู้จักติ ผลบุญจังได๋แม่ ตลาดนัดไปวัด อ้าว นี่ล่ะ ปลาตอนบุญ ตอนบุญจังได๋แม่ อ้าว กูไปวัดไปวา กูสิไปซื้อเฮ็ดหยังปลาตัวใหญ่ๆ นั่นน่ะ มึงเลยสงสัย สงสัย สงสัยเฮ็ดหยัง เออ ว่าเอาไปวัดคือบ่มีผู้กิน บ่มีผู้ แม่น ข้อยคิดว่า เออ เพิ่นแวะตลาดนัดซื้อมาให้ข้อยบ่ ข้อยว่า คือมีแต่พระหนุ่มเณรน้อยว่าติ เออ แนวดีๆ เพิ่นคือบ่ฉัน เออ เอา มึงบ่ฮู้จักเกียรติศักดิ์แม่ติล่ะ เป็นจังได๋ แม่เป็นแม่วัดแม่วาลูกหล่าเอ้ย แม่ค้ำวัดค้ำวามานี่ เออ เช้าจังหันแม่กะแต่งพาข้าว เออ เพลแม่กะแต่งพาข้าว กูเลี้ยงมึงมาพามึงใหญ่ ก็ย้อนว่าอาหารเสสังนี่ตั๋ว อาหารเสสัง ละซื้อร้านอาหารติแม่ เอา มันสิมาซื้อร้านอาหารจังได๋ลูกหล่าเอ้ย คำว่าเสสังก็คือรับเศษพระ เออ ของที่เป็นมงคลเพิ่นกินบ่เบิดแล้ว เอามาค้ำมาคูณกินแล้วก็อิ่มหนำสำราญ อยู่ดีมีแฮงสุขภาพแข็งแรงซั่นตั๋ว แม่เป็นแม่วัดแม่วา เป็นแม่ค้ำพระสงฆ์องค์ข้าเจ้า เป็นคู่กันนี่ก็แม่ใหญ่ฮู้แม่ใหญ่หลี ก็มีแต่แม่นี่ตั๋วค้ำวัดอยู่เนี่ยลูกหล่าเอ้ย อ้าว ของบ่ทันได้ถวายพระเจ้าเอามาให้ข้อยจังได๋ มันบาปเด้แม่ อ้าว บ่ทันได้ถวายจังได๋ กูเป็นผู้แต่งแหม กูฮู้เบิดตั๋ว ปลาใดดี โตใหญ่ๆ กูก็เสสังเอา เทใส่ตะกะตา แม่นเสสังเอา โอ้ย เสสังเอาตอนกูแต่งปีแล้ว อันนั้นไหนดี กูก็เสสังปุ๊บก็ใส่กะตาปั๊บ ผ้าปกปั๊บแปดนั่นตั๋ว ส่วนแม่นไปเสสัง บัดยามมาครูฉันแล้วก็สิเหลือแต่ก้าง มึงสิได้แหบติอีอันนี้ อ่ะ บัดทีนี้ อันน้องงัวเดี๋ยวจะมาแต่ไส อันน้องงัวเมื่อวานเนี่ย เออ ว้าย จะว่าแม่นผู้ใดเอาไป ก็ยังว่าลูกหล่าเอ้ย มาลาบปากกูแต่เนาะสนอก เออ เบิ่งไปเบิ่งมา อย่าแม่นน้องงัวแม่ใหญ่ลำพูนซะได้บุเอาไปสนอก แม่คิดว่า เออ บ้า คันสิแต่งใส่พระเจ้าอาวาสจารย์ยศสิฮอดเหลือท้องอีตุ่นบ่นอสนอก คันให้อาจารย์หลินก็สิฮอดตุ่นบ่นอสนอก เฮ็ดจังได๋แม่ก็คิดได้ซั่นตั๋ว เออ กูเป็นผู้แต่งข้าวตั๋ว มันสิยากหยัง แม่ก็พู้นแหล้ว เทใส่ถ้วยใหญ่ๆ ไปถวายพระพระพุทธพู้นล่ะลูกหล่าเอ้ย เพราะแต่เพิ่นยะถาสัพพีฉันข้าวย่างลงศาลา แม่ก็ไปเสสังปั๊บแป๊บ จนต่อมาออมใส่ผักอีเลิศสู่มึงกินนั่นตั๋ว แซ่บบ่ แม่เอ้ย เซาเด้อ บัดทีนี้เจ้าสิไปหาเฮ็ดหาทำ มันสิเป็นบาปเป็นกรรม อ่ะ มันบ่เป็นบาปเป็นกรรมดอก แม่ทำเพื่อวัด เพื่อวัดจังได๋ เพื่อเจ้าของตั๋วเนี่ย เซาๆ เอา ผ้าอันปิ่นโตนี่หวานใจก็แต่งให้แล้ว ไปจังหันมันสิสวย อย่ามามัวเว้ากับข้อยนี่ เพิ่นสัญญา จังซั่นตัว ผู้สิถ่าสิคอย มันจักโมงแล้วล่ะบัดนี้เนี่ย บ่แม่น เพิ่นบ่ทันสันดอก ทันอยู่ดอกไป เอาเบิ่ง อยู่ไสล่ะบัดเนี่ย หยัง เอากะตา อันนี้เด็ดตาหมากเจ้าแม่ เอามึงเอามาไต่ติตาหมาก กูบ่เคยเอาไปวัดจักเทื่อได้ ยามเคี้ยวหมากนั่นน่ะ เอาเจ้าสิเอาตาหยังไปหยังวะซั่น อ้าว ตาเก็บมอนพุ่นแม่ กูเอาไปซุมื้อเด้ล่ะ เจ้าสิเอาไปใส่หยังแม่ ตาเก็บมอนนั่นแม่เอ้ย เอากูก็หิ้วไปวัดนี่ล่ะ แม่ใหญ่ตุนกะตาใหญ่ ผู้ใดก็ให้ฉายาแม่จังซี่ คันเห็นกะตาแสดงว่าคนมาโลด ก็ยังว่าลูกหลานเอ้ยเอามา โอ้ย เจ้าก็สิไปหวังเทเอามาปานนั้นติแม่เอ้ย อ้าว มันของเศษของเหลือ เพิ่นจันยาคั่วไว้ มันก็บูดกะเน่า มึงบ่เห็นกูบอกมื้อหนึ่งข้าวสิมามื้อละขันน้อยซั่นตั๊ว กูบูชามาตั้งแต่ว่าอุ่นกินฮอดข้าวแลงพุ้นตั๊ว มันดีปานนั้นตั๊ว กูว่าบ่ แต่พ่ออะไรแม่ เขารู้เล่าหวานใจบ่ได้สีจักเทื่อ เอาบ่ได้สีกะยา มันขายกินโลดลูกหลาน มันดีพอแฮงเนาะ ปีนี้มันสั่งแล้งตั๊ว เอาไป ไป ไป เพิ่นยาคู่สิถ่าสิคอยกะตาหวานใจกะหาให้แล้วแม่ เอา อังซั่นแม่สิไปวัดไปวาก่อนเด้อลูกหลาน เมี้ยนเฮียนเมี้ยนซานเด้อลูกหลานเด้อ คือบอกข้อยเมี้ยนเฮียนเมี้ยนซาน ไผสิตาย อ้าว ก็บอกเมี้ยนเฮียนเมี้ยนซาน กุลสตรีเฮียนสามน้ำสี่ แม่ก็บอกไปซะละ อยากให้มึงจื่อจำให้มันดีซะดอกลูกหลาน จ้า ไป ไป หวานใจสิเฮ็ดไว้แค่งานถ่าเด้อแม่เด้อ เมื่อยายตุลได้เจรจากับลูกสาวเช่นนั้นแล้ว ก็แต่งสำรับอาหารมาที่วัด จึงออกเอ่ยเผยวาจากับจารย์ยาคูให้ฟังว่า เพิ่นยาคู จารย์เอ้ยจารย์ มาจากบิณฑบาตไปเนาะ โอ้ มาแล้วตัวเนี่ย ประตูก็เปิดอยู่ รองเท้าก็คู่กัน ลองซองอยู่บัดนี้เนี่ย มันอยู่ในห้องน้ำติเนาะ ยาคูเอ้ย จารย์เอ้ยจารย์ ว่าจั่งใดล่ะแม่ออกตนเอ้ย อันมาแต่เช้าแต่เที่ยวนี่แม่นมีเรื่องอันใดแม่ออกตน ไม่อยากเป็นที่สองรองใครก็เลยมาก่อนหมู่ ก็ยังว่าอยากเป็นที่หนึ่งก็ฟ้าวมาน่ะ ตัวเพิ่นจารย์ยาคูเอ้ย อยากเป็นที่หนึ่ง จ้า น้องมาเทิงจ้าเทิงเออแท้แม่ออกตนเอ้ย เอาว่าควบบ่ได้ติ บ่ เป็นหยังคือว่าบ่ได้ คันสิเว้านำพระเจ้าองค์พระสงฆ์นั้นให้เว้าม่วนๆ ต้องมีจ้าตัวแม่ออกตนเอ้ย โอ้ ให้เว้าจ้า อย่าสิมาเอ้ยตัว โอ้ ให้เว้าจ้าเว้าจ๋า จั่งซั่น โอ้ เอา อังซั่นผู้ข้ากะสิเว้าม่วนๆ ดอกเจ้าข้าเพิ่นจารย์ยาคู เอา แม่มาแต่เดิกลุกแต่เช้าจั่งซี้ แม่มีเรื่องสิเว้าสู่ฟังตัว มีเรื่องสิเว้าสู่ฟัง แม่น คันมาสวยย้านผู้อื่นได้ยินนำ เอา มาว่าจั่งซั่นแม่ออกตนเอ้ย อันมีเรื่องอันใดก็ลองเว้าให้อาตมาฟังเบิ่งก่อนนะแม่ออกตนเอ้ย คือว่าจั่งซี้ดอกเพิ่นจารย์เอ้ย ว่าจั่งใด แม่เดี๋ยวนี้นั่นยากยุ่งหยังลุงลังหลายอย่าง ยากคัก ๆ ยากนำอีหยัง แม่นยากนำน้อง น้องอันใด ยากนำอีนาง เอาไปยากนำเขาเฮ็ดหยังแม่ออกตนเอ้ย แม่อยากให้มันเอาผัว อยากให้เอาผัว จ้า เอา คันอยากเอาผัวก็บ่เป็นหยัง คือบ่ไปหาเอาพุ้น ฮะ คือบ่ไปหาเอา เอา แม่หมายตาไว้เรียบร้อยแล้ว บ่ได้หายากดอกเพิ่นจารย์ยาคูเอ้ย หมายตาไว้แล้ว จ้า เอา มาสร้างว่าแต่อันเอาผัวก็มายากนำพระติเดี๋ยวนี้ อ้าว ก็สิคิดต่อพระสติ ค่อยได้เว้าสู่พระฟังเพิ่นจารย์ยาคูเอ้ย สิมาคิดต่อพระจั่งใดแม่ออกตนเอ้ย พระบ่ได้เอาเมียจักเทื่อดอก มันก็แม่นอยู่ดอก แม่มีเรื่องสิเว้าสู่ฟังเพิ่นจารย์เอ้ย ว่าจั่งใด อ้าว ก่อนสิเว้าสิจาให้แม่เว้าก่อนเถาะ ให้แม่ถามแน่ ถามว่าจั่งใด เป็นจั่งใด ตั้งแต่มาอยู่นี่ กินข้าวแซ่บ นอนหลับฉันแซ่บบ่ สนอกเพิ่นจารย์ยาคู นอนหลับฝันดีบ่ อันเรื่องกินเรื่องนอนนั่นมันก็อยู่ดีสำบายอยู่ดอกแม่ออกตนเอ้ย โอ้ นอนหลับดี จั่งซั่น ฉันก็อาหารการกินก็พออยู่พอฉันละ แม่นเบิดเท่านั้น มื้อนี้ แม่ออกตนเอ้ย เพิ่นจารย์ ยาคูเอ้ย แม่มาแต่เดิกลุกแต่เช้า แม่แต่งแนวอยู่แนวกินมาจังหันตั้งแต่เช้าจั่งซี้ แม่ว่า นิมนต์ นิมนต์ นิมนต์อีหยัง มนต์ฉัน มนต์ฉันให้แม่เนี่ย อ้าว เพิ่นจารย์ เอาขึ้นไปเทิงศาล หยุด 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 เอ้า แม่นหยังแม่ออก จั่งใดค่อยสิบอกแม่เอาขึ้นไปเทิงศาลา อ้าว แม่เอามาค้ำองค์เดียว เอาบุญนำองค์เดียว องค์อื่นไม่เกี่ยว เอากับเพิ่นจารย์ยาคูเพียงองค์เดียวแค่นั้นพอ ก็เอา แม่เอามาค้ำองค์เดียว ฮักองค์เดียวนี่เพิ่นจารย์ยาคูเอ้ย มาคือมาเยฮู้แท้ เอา ฮักผู้ใดก็เอาผู้นั้นนั่นล่ะ เอาขึ้นไป เสี่ยวแม่ตอนนั้นน่ะ บ่ ฉันอยู่นี่ล่ะเพิ่นจารย์ยาคู อ้าว ฉันอยู่ไสก็คือเก่านั่นตั๊ว อ้าว าว มื้อนี้เมนูพิเศษ เมนูพิเศษมันหยัง เอ้ย ตั้งแต่มาอยู่นี่เปิ้นจานยาคูบ่เคยฉันก็แล้วกันล่ะ แม่นหยัง แม่ได้แต่แนวดีๆ มาให้เปิ้นจานยาคูฉัน แม่อยากให้ฉันข้าวฮ้อน ข้าวอีหล่ากะนึ่ง หม่ำอีหล่ากะกี้ มีแต่แนวดีๆ อาหารก็มีแต่แนวแซ่บๆ มนต์ฉัน มนต์ฉัน อันแม่นหยังแนวกินเจ้า เจ้าจั่งว่าแนวดีๆ นั่น บ่เคยกินจักเทื่อแท้ แม่สิเว้าสู่ฟัง เออ มื้อนี้เมนูป่น ป่น จ้า ป่นหยัง ป่นไข่ มันมีอยู่บ่ป่นไข่ ฮะ ป่นไข่ จ้า ป่นไข่ ฟังบ่ผิด บ่แม่นป่นเห็ดไข่ก็แล้วกันละ เอ้า มันแรงปานนี้มันบ่ออกดอก อันป่นไข่ก็มีซั่นบ่ เอาเป็นหยังข้อยสิบ่มี สูตรลับจากยายตุ่นไม่เคยบอกใคร มันเฮ็ดจั่งใดแม่ออก ตุ่นป่นไข่นั่นน่ะ โอ้ เปิ้นจานยาคูสงสัย เออ ข้อยเคยเห็นแต่ป่นกบป่นปลา อันนี้ป่นไข่ มันไข่อีหยังก็ว่า อ้าว ก็ไข่ไก่นี่ล่ะ เปิ้นจานยาคูเอ้ย แม่ก็ไปซื้ออยู่ร้านค้า ไปซื้อมาแล้วแม่ก็ต้มให้มันสุก สุกแล้วแม่ก็ผ่า ป่นมาเครื่องเดียวหนึ่งเด้เนี่ย ป่นมาเครื่องเดียวได้เครื่องกันปิ่นโตเพีย แม่น เครื่องหนึ่งแม่เอาไว้แต่กินอยู่เฮือน แม่เอามาเครื่องหน่วยหนึ่งเลยน่ะ เปิ้นจานยาคู แม่ก็เผาพริก ขั่วพริก เออ ขั่วหอมแดง ขั่วกระเทียมนั่นตั๊ว สุกแล้วแม่ก็มาตำใส่กัน ตำใส่แม่ก็ต้มน้ำปลาแดกปลาร้าใส่ ก็มาหยอดใส่ ใส่บักพริกแห้ง ใส่บักพริกผง ผงชูรส โอ้ ซิมเบิ่งนะ โอ้ เฮ็ดอีหลี โอ้ย แซ่บคือหยัง เปิ้นจานยาคู เหลียวเบิ่งแน่เป็นหยัง สีอร่อยเหลืองอร่ามชวนน่ารับประทาน บักพริกลอยองค์ลงเองเลียงอยู่ บ่เป็นตากินให้แม่ออก อ้าว เพิ่นเอ้ย บักพริกแห้ง บักพริกผงมันก็ลอยองค์ลงเองเลียงจังซี่ล่ะ ลอยแต่น้ำปลาแดกมันก็เป็นจังซี่ตั๊ว ก็ยังว่าป่นไข่ โอ้ย บ่เคยพ้อก็มาพ้ออยู่บ้านมูลนาคเนาะ ป่นไข่ก็ได้ อ้าว อาหารพิเศษแม่ไม่เคยให้ใครฉัน คันบ่ฮักแม่บ่เฮ็ดมาให้กิน แม่บ่ป่นมาให้กิน โอ้ย เด้เปิ้นจานยาคูเอ้ย แล้วสิ อีกอย่างหนึ่งอะ ป่นไว้ให้กิน เบิ่ง เด้ อันไหน เปิดอีกเป็นหยังน่ะ เปิดอีกขันสอง อันขันสองแม่นอีหยังน่ะ อ่ะ ป่นคือกันนี่เปิ้นจานเอ้ย ป่นอีหยังอันนี้ อันนี้ป่นกบ ป่นกบ กบใหญ่ กบเขาไงเหลียง เออเฮ้อ โตบักใหญ่เปิ้นจานยาคูเอ้ย อ้าว ไปเอามาแต่ไสกบนั่นน่ะ ฝนก็คือจั่งบ่ตกจักเทื่อแม่ออกตัวเอ้ย อ้าว คนบุญ คนบุญ จั่งใดจั่งว่าจั่งซั่น เอาแม่นี่คนบุญค้ำวัดค้ำวา บ่ได้ไปหายาก มันมาเอง เอามันสิมาจั่งใดกบมันน่ะ เอากบใหญ่ตัวนี้มันมาจั่งใดวะติ เออ ก็เลยสงสัย จั่งซั่น งูคาบหมา งูคาบมา หมาคาบต่อ หมาคาบต่อ แม่คิดเห็นหน้าหลวงพ่อก็เลยไล่คุบเอาป่นมาจั่งหันนี่ล่ะ โอ้ เปิ้นจานยาคูเอ้ย มาคิดฮอดหลวงพ่ออีหยังเนาะ หมาคาบมาแล้วก็ได้ เอาหมาคาบมาเนาะ แม่ก็คิดว่างูคาบหมา หมาคาบต่อ แม่คิดเห็นหน้าหลวงพ่อปั๊บ ป่นไปสู่เปิ้นจานยาคูกินคือสิแซ่บแท้ซั่นเด้ โอ้ อามนต์โลดฉันโลดเปิ้นจานยาคูเอ้ย แต่เบิ่งยอดผักปังก็มีแต่ยอดเห็ดอ้วนอ้วนอยู่ โอ้ย เอ้ย เล่าใส่เล่าใส่โลดเด้อหม่อมเอ้ย จานเอ้ย กินอยู่นี่ล่ะ กินแล้วก็แล้วดอก จะสิขึ้นไปเทิงศาลาต่อ เอาไปศาลานำกันพุ้นล่ะแม่ออกตัวเอ้ย เอ้ย แม่บ่อยากขึ้นไปเทิงศาลาดอก แม่ซังผู้เฒ่า เป็นหยังจั่งซังผู้เฒ่า อากะซังน่ะ ตัวยามกินข้าวรับเสพเปิ้นจานยาคูน่ะ เปิ้นจานเอ้ย เว้าไปเว้ามา แม่บ่อยากเว้าตัว ว่า เอ้ย กินข้าวนำกันว่าซั่น เออ ซ้อนบ่มีบัดเนี่ยเปิ้นจานยาคู เป็นจั่งใด ถ้วยแกงปลา แกงไก่ใส่หน่อไม้ส้มว่าซั่น บ่มีซ้อน เอามือเนี่ยตอนเคลียร์หา เคลียร์หาตอนตัว มันบ่มีซ้อน บัดนี้ยกกรอก เว้ย กินข้าวนำผู้เฒ่าแม่บ่อยากเว้า เว้าไปเว้ามานี่บ่ได้เว้าพื้นไผเด้เนี่ยเปิ้นจานเอ้ย เออ เว้าพื้นแม่นี่ล่ะ เว้าพื้นเจ้าของ เออ โอ้ อันมาแต่เช้าแต่เที่ยวนี่แม่นมีเรื่องจำนี่บ่แม่ออกตัวเอ้ย อ้าว เรื่องต่อไปก็มีอยู่คือจั่งซี้ดอกเปิ้นจานยาคูเอ้ย ว่าจั่งใด เว้าแกล้งๆ ขาวๆ ซะ ตั้งแต่เปิ้นจานยาคูมาอยู่พี้เป็นจั่งใด เป็นนึกๆ นักๆ แน่บ่ สนอกเปิ้นจานยาคูเอ้ย แม่นหยังงึกๆ งักๆ นั่น ข้อยซึมมาฮู้จักแต่แม่ออกตุน โอ้ย บ่ทันได้เข้าอกเข้าใจ เออ จั่งซั่นละแม่ออกตุนเอ้ย มันเป็นจั่งใด อ้าว ตั้งแต่มาอยู่วัดวาอารามนี่ พาสร้างนั่นสร้างนี่ คิดว่าเจ้าของสิมีแนวได้บ่ล่ะ เอ้า ก็ได้สร้างแล้วเนาะ ได้บุญได้กุศลนั่นเด้ อ่ะ บุญมันเป็นโตจั่งใด โอ้ย บุญเป็นโตจั่งใด ยามตายไปแล้ว เจ้าก็สิได้เห็นเองล่ะแม่ออกตุนเอ้ย โอ้ย เสียบ่ได้ดอกความตายนี่ เปิ้นจานยาคู เจ้าว่าสิพ้อบ่พ้อ ให้มันเห็นตอนบุญชาตินี่ ให้มันเห็นชาติมีชีวิตอยู่นี่ล่ะ อย่าสร้างกะด้อกะเดี้ยหลายตัว อันเว้าเรื่องบุญแล้วให้ข้อยเว้าเนี่ยเป็นหยัง เป็นหยัง ออกพรรษาแล้วว่าสิเฮ็ดศาลากลางน้ำต่อซั่นเด้อ เอา เฮ็ดศาลากลางน้ำต่อ แม่น เอา แม่บ่ได้ว่าเด้ล่ะ คันบอกแม่น่ะ แม่ออกก่อนหมู่อยู่แล้ว เท่าใดถึงไหนถึงกัน แม่เป็นประธานให้ก็ได้ตั๊ว โอ้ มาดี เลี้ยงบุญแม่บ่หิดอก เพิ่นจานยาคูเอ้ย อันมาแต่เช้านี่แม่นมีส่ำนี้คือได้ อันนี้ล่ะ หาเบิ่ง เฮ้ย เว้าอยู่นี่บ่คักว่ะ เพิ่นจาน อันใดอีก แม่ว่าจังซี่ซะ เอาจังใด หมนไปถือเอาสาดน้อย ไปเอาเฮ็ดหยัง อ้าว มาปูเว้ากันอยู่ใต้ฮ่มโพธิ์ข้างสระน้ำ โอ้ย เพิ่นมาสิว่าจังซั่น แม่ออกตัวไหน อันเว้าอยู่นี่ล่ะ เอา ย่านเพิ่นมาเห็น แม่ออกมาจังหัน เพิ่นสิเหลียวเห็นซั่นเด้ เป็นพระเป็นสงฆ์นั่น เพิ่นบ่ให้อยู่ที่ลับตัวแม่ออกตัวเอ้ย โอ้ บ่ให้ลับตาคนสองต่อสอง จังซั่น มันสิเป็นอาบัติทุกกฎ จังซั่นล่ะแม่ออก เอาล่ะ ตัวเอ้ย เพิ่นจานยาคูเอ้ย แม่ก็เว้าไปจังซั่นล่ะ คือจังซี่ดอก แม่นี่ยากยุ่งหยังลุงลังหลายอย่าง คือแม่เว้าสู่ฟังแต่แรก แม่นี่ยากนำอีนางซั่นเด้ เดี๋ยวเนี่ย แม่อยากให้มันมีคู่ซ้อน นอนนำเกลี้ยกล่อมซั่นเด้ อยากให้มีคู่ซ้อน จ้า เว้าง่ายๆ แม่อยากให้อีนางเอาผัว เป็นหยังจังบ่ไปเอาลูกชายกำนันพุ้น เอา บ่มัก ลูกชายผู้ใหญ่บ้าน บ่เอา ลูกชายยกหมู่นั่น บ่ถืกใจ คันบ่ถืกใจก็ไปหาเอาโลด อ้าว ก็มาหาเอานี่ล่ะเนี่ย ค่อยมาเนี่ย มาหาเอาเนี่ย ค่อยมาเนี่ย สิมาหาเอาจังได๋อยู่ในวัดแม่ออกตนเอ้ย อ้าว ก็มีผู้หมายตาไว้อยู่นี่ล่ะ ยาคู แม่ได้ยินพระอาจารย์ยาคูเพิ่นเว้า เพิ่นว่ามันแม่นบ่ เว้าว่าจังได๋แม่ออกตน อัน เพิ่นอาจารย์ยาคูนี่เป็นพระนักเทศน์ พระนักพัฒนา เป็นพระดูไม้ใส่หมอ แม่ก็เลยว่าจังซี่สนอก แม่เก็บดอกไม้ขันห้ามาแล้ว แม่ก็เลยว่าสิเพิ่นอาจารย์ยาคูนี่สิงซ้อมเบิ่งให้แน่ ผู้ที่แม่หมายตาไว้มันสิเข้ากันบ่ซั่นเด้ ผู้ที่เจ้าหมายตาไว้ แม่น แม่นผู้ใดล่ะบัดนี้ มันสิคือแม่คิดไว้บ่ซั่นเด้ ลูกสาวแม่นี่ชื่อว่าหวานใจ ผู้ที่แม่หมายตาไว้นี่อักษรย่อโตจอ โตจอ นั่งเบิ่งให้แม่หลับตาเบิ่งข้างในเบิ่งกันน่ะ มันสิดีไปหน้าบ่คันได้คู่ครองกัน โตจอ ลูกสาวนี่ชื่อหวานใจ ผู้ที่แม่หมายตาไว้อักษรย่อโตจอ โตจอ บ่อยู่ไกล นั่งอยู่จ่อจ่อ จ่อจ่อ อยู่ทางไหนบัดทีนี้ เอาก็ยังว่าบ่ไกล ยังอยู่จ่อก่อ พอไก่บินตก อักษรย่อจอจอ สะเนผู้แม่หมายตาไว้น่ะ เพิ่นจานเอ้ย อันจอจอนี่มันหมายว่าจังได๋ ข้อยเห็นได้ยินตั้งแต่ สส สว ไปจังซั่น เอา ชื่อย่อชื่อเล่นแหม บ่แม่นบักโจ้ จานยศซั่นบ่ บ่แล้ว สิมาจานยศจังได๋ ยศก็ยอยักษ์หั่น ต่อเพิ่นจานยาคูเอ้ย เอาก็จานขึ้นก่อนนั่นเด้อ เอาก็ยังว่าจอจอ อันนั้นก็จอยอซั่น ต่อค่อยเป็นจานยศ จอจอมันแม่นหยังบัดทีนี้ อ้าว ก็สิมาบ่แกล้งบ่ขาวแท้ เอ้า ก็ยังว่าอักษรย่อจอจออยู่จอจอ แม่นหยังน้อ กะจานจอยนี่ล่ะ เอามาสร้างว่าแต่แม่ออกตนเอ้ย สิมาคิดต่ออาตมาจังได๋ อาตมาเป็นพระตัวแม่ออกตนเอ้ย โอ้ ก็เลยว่าสิมาคิดต่อจังได๋ ตั้งแต่ลูกสาวก็บ่เคยเห็นหน้าจักเทื่อว่าตรี ลูกสาวเจ้าเป็นผู้จังได๋ ข้อยก็บ่ทันได้ฮู้ บ่เคยเห็นจักเทื่อดอกแม่ออกตน โอ้ ก็เลยอยากฮู้จัก แม่นแม่เว้าสู่ฟังก็บ่คักอกคักใจ ส่ำเห็นโตตน แม่นบ่ เอาจังซั่นก็ลองเว้าเรื่องลูกสาวเจ้าให้ข้อยฟังเบิ่งก่อนนะแม่ออกตนเอ้ย ข้อยว่าแล้วตัวแม่ใหญ่ตบมือข้างเดียวมันบ่ดังดอก เว้าไปเว้ามาเว้าเรื่องลูกสาวเจ้าให้ข้อยฟังดูพะนะ เพิ่นจานเอ้ย หาเบิ่ง อันไหนอีก ตามองตา เอามองเหลียวเบิ่งแม่คักๆ มองเฮ็ดหยัง เห็นแม่บ่ เห็นแล้ว แม่ผู้ดีส่ำนี่ลูกสาวนั่นสิส่ำใดเบิ่งเลิศ เพิ่นจานเอ้ย มาสร้างว่าแต่น้อยยายเอ้ย เอาเป็นจังได๋ก็ลองเว้าให้ข้อยฟังเบิ่งก่อนนะแม่ออกตนเอ้ย โอ้ ว่าลูกสาวผู้ข้านี่เป็นผู้จังใด จังซั่น เอาแม่เว้าให้ฟังแล้วก็คิดพิจารณาตามนะจ๊ะ เอาว่ามาเบิ่งก่อนนะแม่ออกตน บัดนี้นะ ขอตัดยาวให้สั้นกูละ ฟังยายตุนสิขายของแม่ใหญ่เอ้ย ว่าจองอ่องกะตามไผ ว่าจังไรกะตามคน ว่าหน้ามึนกะตามเจ้านะ ข้าแต่ไว้ท้องสร้างทุกสิ่งอย่างสิอายหมดแม่ใหญ่เอ้ย เสียด้านใดดอกอายอดดอกดังคำโบราณว่าละ ยาคูเอ้ย ตั้งใจฟังดีๆ เด้อบัดนี้ยาคูเอ้ย เอาเว้ามาเบิ่งกันนะแม่ออกตนเอ้ย ยาคูเอ้ย อันอีนางลูกผู้ข้า ผิวกะงาม คิ้วกะ ก พุ้นแล้ว บ่ธรรมดาเด้เปิ้นจานยักษ์เอ้ย อันมันโกงขึ้นหรือมันโกงลงก็ว่านี่ โอ้ย แม่นถามไปทั่วเนาะ เอา มันโกงจั่งใดซั่น คิ้วคนก็โกงลงนั่นตัว มันค่อยเป็นตาเบิ่ง โกงขึ้นมันก็สิคือเป่าบุ้นกินนี่ตัวเปิ้นจานยักษ์เอ้ย โกงลงว่าติ โกงลงคือจั่งหยังบ่ถึง อ้าว โกงลงคือคันธนูศรนี่ตัว บ่เคยเห็นติคันธนูนายพรานน่ะเปิ้นจานเอ้ย เอา เป็นจั่งใดเว้าต่อ บ่แม่นธรรมดาเด้ อานิสงส์คิ้วโกงเนี่ย แม่นหยังบ่ทีนี้ เอ้ย ตั้งแต่แม่เป็นสาวคู่กันก็แม่ใหญ่มีผู้บ่าวตีกันพุ้นตัว ตีกันย้อนหยัง ย้อนคิ้วนี่แหล้ว เอา เป็นจั่งใดจั่งตีกัน อ้าว คิ้วโกงก็เป็นวงพระจาระ ผู้บ่าวผิดกันก็ย้อนคิ้วแม่โกงนี่แหละเปิ้นจานยักษ์เอ้ย เอา เว้าต่อแม่ออกตุ่นเอ้ย ยักษ์เอ้ย เป็นผู้หญิงเต็มร้อยละ อ้าว ยามไขจากะจ๋าจ้า เป็นผู้หญิงเต็มร้อย จ้า ผู้นี้ลูกสาวผู้ขานั่น อันเป็นผู้หญิงเต็มร้อยติ แน่นอน 100 เปอร์เซ็นต์ บ่แม่นกระเทยตัว อ้าว กระเทยจั่งไหน แม่หญิงก็คักนี่ล่ะเปิ้นจาน นางสาว นางสาว เว้าต่อบัดทีนี้ ยักษ์เอ้ย เป็นผู้หญิงเต็มร้อย ยามไขจากะเว้าม่วน ผิวกะขาวงามนวล บ่จำเป็นต้องพอกแป้ง ผู้ชายเห็นแล้วมักบ่ไหว คันสิเว้าเปิ้นอาย ผู้ชายหลั่งมาดู จากบ่าวครูบ่าวนาย เพื่อมาดอกกวนว่า บ่อึดกับผู้มาเว้านำลูกสาวผู้ข้าเปิ้นจานเอ้ย แต่มันหลายปานนั้นก็คือบ่เอาให้มันแล้วโลด ก็ยังว่าบ่มัก นายก อบต. ก็มา สท. ก็มา ปลัดก็มา แม่นหยังต่อบัดนี้ ตำรวจก็มี ทหารก็มี ปล.ก็มี ปล.แม่นหยัง บ่แม่นไปละเด้ เอา ปล. กับปลัดตัว ปล.น่ะเปิ้นจาน กำนันบ่มีติ กำนันก็มี ก็ยังไล่ตั้งแต่ต้นพุ้นเด้ มีแต่ข้าราชการ คันแม่ได้มาเป็นลูกเขยเนาะ รับรองแม่คุณนายเด้อนะ แม่ เอา เราเป็นหยังจั่งบ่เอาให้มันแล้ว ก็ยังว่าอยากได้ลูกเขยจาน จานบ้านมุ่นนาคก็หลายอยู่ตัว อ้าว ก็อยากได้จานใบนี้ล่ะ ใบอื่นแม่ก็บ่อยากเอา เอา เป็นจั่งใดบัดทีนี้ ยักษ์เอ้ย คันสิเอาผัวซ้อล่ะ ก็นอนนำนับบ่กู แต่ว่า แต่ว่าหยัง แม่แพงไว้ แพงไว้ให้ไผ แม่แพงไว้ถ้าญาครู สึกเอาไปอยู่ซ้อน บ่ยอมให้ว่าเกี่ยวไผ ซั่นแม่แพงไว้ให้เปิ้นจานญาครูนี่ล่ะ โอ้ย เป็นจั่งใดต่อบัดทีนี้ อ้าว คันผู้ใดได้สาวหวานใจอุ่นไปเป็นเมีย ซื่อว่าเกียรติการเฮียนสิบ่ขาดตกทบกพร่อง นิมนต์ตองดูถอน ยาสิฆ่าแต่เกียงงอน คันเป็นบ้าสร้างตายแต่ว่าอยู่ ญาครูเอ้ย แต่ว่าเปิ้นดอกญาครู ผิดหวังในเทื่อนี้ดอก ตนข้าประมาใจ ย้านหลายดี ย้านแนวใดบ่มีดี เสียศักดิ์ศรีของญาครู อย่าอยู่เลย ให้สึกถอน เอา สึกบ่สึกก็เว้าให้มันแล้วซะก่อนเถาะ แม่ออกตุ่นเอ้ย ญาครูเอ้ย สึกเอาไปอีนางซ้อละ สึกไปเอาอีนางซ้อละ ดีก็นอนกอดผ้าห่มละ แม่นี่ว่าดอกบ่สมกัน กันแท้ๆ ดอกจาเว้า ให้ฟังแล้วให้ยินตองนั่นละเด้อ ญาครู โอ้ย น้อ นั่นแล้วนะ เป็นจั่งใดเข้าตากรรมการบ่ ลูกสาวผู้ข้าเว้าสู่ฟังว่าหนึ่งหั่น เป็นตามักตาฮักบ่ เปิ้นจานญาครูเอ้ย เอา เป็นจั่งใดก็ลองฟัง ข้อยสิเว้าสู่ฟังเด้อ แม่ออกตุ่นเด้อ แม่ฟังเบิ่งก่อนนะ ความในจิตในใจเป็นจั่งใด แม่เว้าสู่ฟังแล้ว น้องเป็นผู้ลักษณะจั่งซี้จั่งซั่นแล้ว มีความคิดความอ่านจั่งใด นิมนต์เบิ่งก่อนนะ เปิ้นจานเอ้ย นี่ บัดนี้ โอ้ ญาครูจ้อย เจอก้อย คันถืกนางอ่อน จำที่หา ได้ ให้ลาวว่าเงื่อนงาม เป็นการเตือนตอกย้ำ ยายผู้แก่ชราการ ให้ฮู้ว่าเหลือข้าว อีกข้าวดีหรือหลาย ให้ฮู้นายฮู้ข้า อันใดงาอันใดแน่ ลาวสักตักแต่ว่าแก่แนวแก่ย้อนเกิดได้นานลำบ่แก่นสิ ปานนั้นว่าเจ้าของศีล มวลกิเลสและตัณหา บาดว่าตัวอาวิชชา ผัดอยู่บังตาเนื้อ เสียศักดิ์ศรีของคนเฒ่า ส่วนเขาจูงแต่บ่ย่าง เอิ้นว่าเฒ่าตาฟาง มองบ่เห็นชั่วร้าย โสดหมายได้แต่ฝ่ายเดียว ออกตนหนึ่ง ขึ้นชื่อว่างูงอดเหี่ยว บ่มีผิดเสมอไป ในบางตัวบางชนิดผิดบ่มีอิหยังจ่อย มีดที่ซอยหักคมลุย บ่มีทางสิซอยแซ่ แก่บ่มีศีลอยู่คำ เขาเอิ้นว่าแก่ได้ ผู้ที่ถืกเอิ้นเอื้อยอ้าย ย้อนเกิดก่อนผู้คนจา คนชรา ก็คือเดียววุฒิวัยเจริญก้าว สิเอิ้นสาวว่ายายเฒ่า เอิ้นบ่าวแวงว่าพ่อใหญ่ มันก็เอิ้นบ่ได้ คนต้องเย้ย บัดเมื่อฟัง ของกลางจงคิดเบิ่งบาง เป็นของหมู่ชาวคณะ ฮู้ว่าอันใดเป็นของพระ อย่าสิเอาไปใช้ บาปคือไฟที่แสนฮ้อน บุญนั้นเย็นกว่าน้ำท่า แนวบ่ควรสิจา ตอบมวลสงฆ์องค์ข้าเจ้า อย่าไปเว้า บาปสิกินนั้นทอนา สัตว์ แม่ออกตุนเอ้ย ปานนั้นว่าเจ้ามาวัดมาทำบุญมารักศีลกินทาน รักษาศีลกินทานปานนี้แล้วเจ้ายังมาเว้าจังตี้อยู่ดอกแม่ออกตุนเอ้ย อ้าว แม่ก็มารักษาศีลกินทาน มาเอาบุญเอาทานนี่ตั๊ว แม่เป็นคนวัดคนวา เว้าเรื่องความโลภโกรธหลง แม่บ่มีพอน้อย ฟังแต่ซื่อแม่โลดเถาะเพิ่นจานยาคูเอ้ย แม่นี่ซื่อตุน แม่นคนสิเว้าพื้น แม่นคนสิฮ้าย คนสิด่า แม่ก็บ่เครียดบ่ขม เพราะว่าตุนนิ่งจังใด ตอเฉยจังใด ตุนก็นิ่งจังจั้น ก็เฉยนิ่งซ้ำตอ ฟังแต่ซื่อเอาโลดเถาะเพิ่นจานยาคูเอ้ย ซื่อตุน จ้า ตอนิ่งจังใด อ้าว ตอนิ่งจังใด ตุนก็นิ่งจังจั้น ก็เฉยนิ่งซ้ำตอ คนสิเว้าพื้น คนสิฮ้าย คนสิด่า ตุนก็ไม่เครียด อีตอแหล ฮะ อีตอแหล โธ่ แม่นหยัง มาเว้าให้กูสูนแต่บัดเนี่ย สูนหยังบัดทีนี้ อาจารย์ไหนมาเว้าว่าอีตอแหล เพิ่นจานยาคู เดี๋ยวเบิ่งแน่แม่ ผ้าห่อคิงห่มไก่ของเจ้า บ่แม่นผ้าเหลืองติ จังได๋มาว่าอีตอแหลว่านี่แม่เพิ่นจานเอ้ย อาตมาว่าอีตอแหลว่าหั่น บ่ได้ว่าเจ้าเด้ล่ะแม่ออกตุน เอ้ย อย่าสิมา เว้าไปทั่วทีปทั่วแดน บ่ได้ว่าเจ้าจั่งใด อยู่เดี๋ยวนี้นั่น อยู่เทิงกุฏิพระอาจารย์ยาคู มีแต่ยาคูกับแม่สองคนแค่นั้น หันหน้ามาหาแม่แล้วเว้าว่าอีตอแหล คันบ่ว่าอีตุ่นสิว่าอีใดอยู่หั่น อย่ามาเว้าไปทั่วหลายเด้อพระอาจารย์ยาคู อันที่เป็นพระสงฆ์องค์เจ้าเบิ่งแน่ เป็นหยังผ้าห่อคิงของเจ้าน่ะ บ่แม่นผ้าเหลืองติ เป็นพระสงฆ์บ่ควรเว้าอีตอแหล แม่ออกตุ่นเอ้ย ว่าไผว่าหยัง อาตมาว่าไปผู้มันตอแหลพุ้นตั๊วจั่งแม่น อาตมาบ่ได้ว่าแม่ออกตุ่นดอก หยังเกาะ ไผผู้มันตอแหลพุ้นตั๊วจั่งสิแม่น ว่าอีตอแหล ไผผู้มันตอแหล จั่งซั่น ก็ว่ามันคนนั้น แม่น บ้านมุนนาคน่ะมีแม่ใหญ่ตา มีอีตง อีเตียน สี่ก็อีตุ่นนี่ตั๊ว เอา มาอีตอแหลมันอยู่ไสล่ะ พระอาจารย์ยาคูบัดนี้เนี่ย อีตอแหลมันอยู่บ้านมุนนาคนี่แหละ โอ้ บ่ได้ว่าอีตอตุ่นดอกว่าติ ว่าอีตอแหลพุ้นดอกว่าติ พระอาจารย์ ว่าอีตอแหลพุ้นดอก ก็แล้วไป คันว่าอีตอแหล แต่อย่าว่าอีตอตุ่นก็แล้วกันล่ะ พระอาจารย์ยาคูเอ้ย เป็นจั่งใดก็อันแนวแม่ถาม แม่เว้าสู่ฟังแล้ว เป็นจั่งใด พระอาจารย์ยาคูเอ้ย น้องน่ะ เป็นจั่งใด คือบ่ คือบ่ อยู่ไปโดนคนสิเว้าพื้นฐานขวัญ เพิ่นสิเว้า เพิ่นสิว่าได้เด้ พระอาจารย์เอ้ย อันเว้าอยู่เดี๋ยวนี้อยากให้สึก ก็อยากให้สึกนั่นตั๊ว อยู่ไปโดนเพิ่นก็บ่แบ่งโบสถ์แบ่งศาลาให้ดอก อยากให้สึกแท้ ๆ อยากให้สึกแท้ๆ จริงแท้แน่นอน เพิ่นว่าคันบวชโดน เพิ่นว่าจั่งซี้เด้ ว่าจั่งใด เพิ่นว่าเจ้าหัวสึก เจ้าหัวฮู้ เจ้าหัวอยู่ เจ้าหัวหมา เจ้าหัวคู เจ้าหัวซา อยู่โดนไปคนสิเอิ้นว่าหมาจริงแท้เด้ พระอาจารย์เอ้ย มันแม่นหมาอยู่ติ แม่ออกตุ่นเอ้ย เพิ่นว่าจั่งใดหั่นน่ะ บ่แม่นมหาติ มหา ลองไล่เบิ่งกันนะ มหา หมา เจ้าหัวสึก เจ้าหัวฮู้ เจ้าหัวอยู่ เจ้าหัวหมานั่น เอ้า โอ้ เจ้าหัวซาว่าจั่งซี้ เจ้าหัวซา ล้วนตั้งแต่ มหา หมา ฮะ มหา มหา บ่แม่นหมาตั๊ว อันหมาก็อยู่แล่นอยู่นำถนนพุ้นล่ะ โอ้ย จั่งซี้ล่ะ หูผู้เฒ่ามันฟังไปจำได้แน่บ่ได้แน่ บัดนี้มหาแปลว่าหยัง แม่มาสงสัย แม่ มหาแปลว่าหยัง จ้า มหาแปลว่าใหญ่ แปลว่าหยังอีก ยาว แปลว่าหยังอีก มหาแปลว่าใหญ่ยาว ถอดบ่ออก แม่นหยังบัดทีนี้ ใหญ่ยาว ถอดบ่ออกว่าติ ป๊าด มาเว้าไตแม่สะออนแต่เฮ้นะ แม่นหยัง ทั้งใหญ่ทั้งยาว ทั้งขาวทั้งหล่อ อันเพลงมหาที่เขาร้องเพลงเนี่ย โอ้ย เพิ่นอยาก มันบ่แม่นจั่งซั่นดอกแม่ออกตุ่นเอ้ย เอาใหญ่จั่งใดยาวจั่งใดถอดบ่ออกจั่งใด เว้าสู่แม่ฟังเบิ่งก่อนน่ะเพิ่นจานเอ้ย อันใหญ่นี่ว่าติ จ้า อันแนวใหญ่ๆ นั่นเพิ่นเอิ้นเป็นมหาเบิดตั๊ว คือจั่งมหาสมุทรไปจั่งซั่นน่ะ โอ้ แม่ มหาสมุทร มหานาที โอ้ อันนี้ก็แนวใหญ่ๆ เอามหานำหน้าได้ จั่งซั่น มหานครก็เมืองใหญ่ แม่น มหานาทีก็แม่น้ำใหญ่ จั่งซั่นล่ะแม่ออก อ้าว เอ้ย แม่เข้าใจแล้วบัดนี้เนี่ย บัดนี้ยาวแบบใดเพิ่นจานยาคูเอ้ย ยาวแบบใด จ้า ว่าติ แม่น คันแม่นแม่ก็เป็นแม่มหา โอ้ แม่ก็แม่มหา คันเป็นพ่อก็เป็นพ่อมหา พ่อก็พ่อมหา จั่งซั่น เอา เฮียนนี่เด้หั่นน่ะ เฮียนใด เฮียนหลังนี่ก็เอิ้นว่าเฮียนมหา จั่งซั่นล่ะแม่ นาก็นามหา แม่น พ่อก็พ่อมหา แม่นเบิด แม่ก็แม่มหา ไก่ก็ไก่มหา แม่น หมาก็หมามหา เตียนเพิ่นจานยาคูเอ้ย มันจั่งสิไปเอาหมามาใส่อยู่เนาะ แม่ออกตุ่นก็ได้ อ้าว ก็มันยาวจั่งซี้ล่ะว่าเตร อ้าว สาธุ ผู้ข้าเข้าใจแล้ว บัดนี้ถอดบ่ออกจั่งใดเพิ่นจานยาคูเอ้ย อันถอดบ่ออก บัดเวลาเฮาสึกไปจั่งซั่น เพิ่นก็สิเอิ้นจานมหา โอ้ เป็นจั่งซั่นล่ะว่าเต จั่งซั่น ตายไปก็เป็น โอ้ย สังมหาคือเก่า โอ้ มันดีปานนี้ตั๊วน่ะเนาะ เพิ่นจานยาคูเอ้ย เอาล่ะแม่เข้าอกเข้าใจแล้วล่ะ เพิ่นจานยาคูเอ้ย อันให้แม่ถามอีกในบัดนี้ ถามว่า อันผู้เว้าอยู่นี่ก็เป็นมหาสันติ จั่งซั่น มหานี่ได้ประโยคใดเพิ่นค่อยเอิ้นมหา อันมหาต้องได้ประโยคสามขึ้นไปตั๊วแม่ออกตุ่นเอ้ย เพิ่นจานยาคูนี่ได้ประโยคใดเจ้าค่ะ เอ้า ได้ประโยคสามนี่ล่ะแม่ออกตุ่น โอ้ ได้ประโยคสามก็จั่งได้เอิ้นมาหา จั่งซั้น จั่งซั้นแม่ก็สิได้เอิ้นใหม่ให้มันถืกตั๊ว อันเพิ่นจารย์ยาคู เอิ้นว่าจั่งใดล่ะ อ้าว คันว่าเพิ่นจารย์ยาคูเป็นมาหา แม่ก็สิได้เอิ้นลูกมาหาซั้นตั๊ว อย่าสิถืออย่าสาสาแม่เด้อ อันใดแม่เว้าผิดพลาดพลั้งไปแล้วก็ได้ ลูกกะตายหายกะโทษให้แม่เด้อ คุณลูกหมาเอ้ย โอ้ คุณลูกมาหาเอ้ย จั่งซั้นตั๊ว จั่งซั้นละแม่ออกตุ่นเอ้ย คันเว้าการจาก็ให้ระมัดระวังแน่แม่ออกตุ่นเอ้ย จ้า แม่สิค่อยระมัดระวังเอาดอก เอ้า เป็นจั่งใดก็ ความในจิตในใจแม่เว้าสู่ฟังแล้ว เป็นตาลาสึกขาลาเพศได้บ่ อยากให้สึกแท้ อยากให้สึกนั่นตั๊ว สึกมาเอาอีนางซ้อนดีก็นอนกอดผ้าห่มนั่นตั๊ว แม่ว่าสิมาสร้างเอาหยังกะดอกกะเดี้ย สึกออกมาสร้างฐานะครอบครัวให้เจ้าของมั่งมี มันสิบ่ดีก็สร้างไว้วัดติ คันอยากให้สึกนั่นอาตมาก็บ่ว่าแนวใดดอกแม่ออกตุ่นเอ้ย จ้า แต่ว่า คันสิให้สึกนั่น ข้อยสิสึกเดือน 4 ปีมะโรง เดือน 4 เดือน 4 ปีมะโรงนั่นสึกแท้ว่าแน่นอน สึกแท้แน่นอน ไผห้ามก็บ่ฟัง ไผห้ามก็บ่ฟัง คันรอได้ให้ท่า จั่งซั้น เอามาดีกะดอกกะเดี้ยให้แม่ถามอีกเนี่ยบัดเนี่ย ถามจั่งใด อ้าว เดือนนี้เดือนหยังปีหยัง ซั้นเด้ แม่บ่ได้เอาปฏิทินมา เดือนใดปีใดอาตมาก็บ่ฮู้คือกัน คันเจ้าอยากฮู้ให้ไปถามลูกสาวเจ้าเด้อแม่ออกตุ่นเด้อ แต่ว่าเดือน 4 ปีมะโรงพระอาจารย์ยาคูสึกแท้แน่นอน จั่งซั้น ชวดฉลูขานเถาะมะเร็งมะโรง เอา แม่นหยังเกาะ ชวดฉลูขานเถาะมะเร็งมะโรง เอา มะเร็งมาแต่ไส อ่ะ มันบ่มีติ มะเร็งแล้วก็ตายซั้นตั๊ว อ่ะ ก็ลงมะโรงก็พอดีตั๊ว ปะแปบมันก็ถืกมันนั่นตั๊ว เปิ้นจารย์ยาคูเอ้ย โอ้ ให้ไปถามลูกสาว ให้ไปถามลูกสาวเบิ่งว่าเดือนใดปีใด คันแม่นฮอดแล้ว ให้เจ้าแต่งผ้าแต่งแพมาโลดแม่ออกตุ่นเอ้ย โอเค แม่นหยังโอเค อ่ะ ก็ตกลงหั่นล่ะ พระอาจารย์ยาคูเอ้ย เขียนให้แม่แน่บัดเนี่ย คันได้ว่าโอเคแล้วบัดเนี่ย เขียนหยัง เขียนชื่อ ชื่อไผ ชื่อโคตรพ่อโคตรแม่เพิ่นอาจารย์ยาคูนั่นล่ะ เอามาว่าจั่งซั้นแม่ออกตุ่น อ้าว แม่เนี่ยผู้เฒ่าเก่าโบราณ แม่บ่อยากเว้ายืดยาว อันโคตรพ่อโคตรแม่เนี่ยมันเป็นจั่งใด เอ้า ก็แม่เว้าถืกปานนั้นตั๊ว พี่น้องทั้งแม่เพิ่นก็เอิ้นโคตรแม่ แม่นบ่ยาย พี่น้องข้างพ่อเพิ่นก็เอิ้นโคตรพ่อ แม่ก็รวบรัดตัดตอนโคตรพ่อโคตรแม่ ก็เว้าถืกปานนั้นตั๊ว เปิ้นจารย์เอ้ย โอ้ย อย่าสิหาเว้าไปทั่วละเถาะ อันรายชื่อโคตรพ่อโคตรแม่อาตมานั่น อย่าสิฟ้าวเอาไปเถาะ ให้มันฮอดมื้อฮอดวันซะก่อนเถาะ แม่ออกตุ่น แม่ก็อยากเอาไปแตกแต่งเตรียมไว้ อยากไปเฮ็ดเครื่องสมมาไว้ซั้น โอ้ย สิไปเฮ็ดหยังไว้แท้แม่ออกตุ่น อ้าว ไปเฮ็ดเครื่องสมมาไว้ซั้นตั๊ว อันพี่น้องทั้งพ่อทั้งแม่ผู้ใดเป็นเจ้าโคตร แม่ก็สิได้แต่งให้มันถืกกันตั๊ว อันใดเป็นผ้าไหมผ้ามีผ้าสลงผ้าขาวม้า แม่ก็สิได้เฮ็ดให้มันถืกกันตั๊ว แต่ว่าเด้จารย์เอ้ย อันไหน แม่เฮ็ดงานนี่บ่ขาดทุนก็แล้วกันล่ะ เอา คือว่าบ่ขาดทุน อ้าว รับรองมีแต่ได้บุญ มันเฮ็ด มีแต่ได้กำไร แม่เฮ็ดบุญคันบ่ได้กำไร ตุนไม่ทำ ตุนไม่ทำ มันเฮ็ดจั่งใดล่ะ เอา ก็สิเฮ็ดคือแม่ออกพ่อออกบ้านหมุนนาคเฮ็ดบุญนี่ตั๊ว คันเป็นบุญเป็นทานแม่ก็สิพิมพ์การ์ดพิมพ์ซอง ไปแจกพี่แจกน้อง ฮู้จักผู้ใดอยู่ไสอยู่ตำบลใดอำเภอใด แม่สิแจกเบิด แม่สิพิมพ์จาก 4,000 ซองพุ้นตั๊ว อุ้ย มาโพดแต่แม่ออกตุ่นเอ้ย อ้าว ก็โพดบ่โพดอะ ก็ยังว่าพี่น้องหลายมาแล้วจั่งซี้ แม่ก็สิเลี้ยงคู่เลี้ยงคน เฮือนเฮามันหลังใหญ่ๆ จั่งซี้ แม่ก็สิเปิดแต่ประตูน้อยไว้ เปิดประตูน้อย คือว่าเปิดประตูใหญ่พุ้น เปิดหยังประตูใหญ่ไว้ เปิ้นจารย์ยาคูมันก็สิเปียงนั่นตั๊ว เป็นจั่งใด ผู้ใดเอามาปึ๊บก็สิยื่นซองให้แม่ปั๊บ แม่ก็สิฉีกเบิ่งต่อหน้าเลย เอา เจ้าบ่อยากอายเพิ่นติ แม่ออกตุ่น เอ้ย สิอยากอายเฮ็ดหยัง ผู้เอาซองให้แม่พุ้นแล้วสิอยากอาย คันใส่หน่อยนะ คันใส่หน่อยเฮ็ดจั่งใด คันบ่ใส่พอร้อย แม่บ่ให้เข้ามากินข้าวอยู่ในเฮือน บ่ให้มานั่งกินอยู่โต๊ะกินโต๊ะรับแขกแม่ คันใส่ 20 บาทสิไปนั่งไส เอ้ย 20 บาท แม่สิเอาขนมเส้นใส่ถุงพลาสติก ซิดน้ำยาเค็มๆ ให้มันหยุ่มกินไปนำทางพุ้น บ่ได้ให้มันเข้ามาในงานแม่เด้อ คันแม่นใส่ร้อยเด้บัดทีนี้ มันใส่ร้อย อันเรียนเชิญเข้ามานั่งอยู่ทั้งโต๊ะเด้อ โต๊ะอาหารการกิน อีกอย่างหนึ่ง เปิ้นจารย์เอ้ย อันไหนอีก แม่เฮ็ดแนวอยู่แนวกินนี่ มีแต่ตอนล้วนๆ น้ำบ่ปนพอไง บ่แม่นมีแต่น้ำ บ่มีตอนติ บ่แล้ว บ่ได้เฮ็ดขี้ถี่เด้ เปิ้นจารย์ยาคูแม่ใจสปอร์ต แนวอยู่แนวกินจั่งซี้ แม่ก็สิตักเต็มข้าวน้ำซ้ำปลา แม่ก็สิตักเต็มภาพ ซั่นตั่ว เอา แต่ว่าบ่มีน้ำให้กิน อันไหนอีก แต่ว่าแม่น้ำแม่บ่เอามาแจกกันคือจังซี่เด้ เป็นหยังจังบ่เอามา เอาสิมาแจกเฮ็ดหยังเนี่ย เอ้ย กินแล้วได้คำสองคำมันแค้นก็อึกอักอึกอัก มันหิวน้ำ มันสิแล่นไปกินเฮือนไผเฮือนมันพุ้นตั่ว โอ้ มันบ่กล้านั่งกินต่อไปดอก คันเอาน้ำมาให้กิน มันก็สิกินลงคอ มันก็สิซดกินจนอิ่มพุ้นตั่ว อิ่มแล้วบ่แล้วก็สิห่อไปเฮือนนำ มันก็สิเปลืองเบิดตั่ว อาจารย์เนี่ยครูเอ้ย เอา อันมาอยู่เดี๋ยวนี้ พอสิฮู้เรื่องแล้วเนาะแม่ออกตูนเอ้ย จ้า คันจังซั่นก็กลับคืนไปบ้านซะแม่ออกตูน เดี๋ยว อันไหนอีก คันสิให้ไปอีหลี มื้อวานนี่ปลาร้าแจ่วบองแม่มาจังหัน แม่ลืมถ้วยน้อยไว้ ถ้วยอันไหน เณรกล้วยล้างไว้ให้แม่ว่าถ้วยปลาร้าแจ่วบอง ถ้วยอันไหนบัดทีนี้ ถ้วยน้อยนั่นล่ะ อักษรย่อแม่หมายก้นถ้วยไว้ล้วนตั้งแต่โต วอ จุด โตวอ จ้า อันนั้นมันถ้วยวัดตัวนั้น อ้าว ถ้วยวัดจังใด ถ้วยแม่แท้ๆ อย่าเว้าแปรไปไกล เอ้า ถ้วยเจ้าก็ต้องเป็นตอ เอาเป็นตอจังใด เอาก็เป็นตุนตัวเนาะ อ้าว วอ อุ นอ ตุนนั่นเด้ เจ้าไปจบ ป.6 มาแต่ไส ฮะ เจ้าเรียน ป.6 อยู่ไส อ้าว อยู่ไสก็ตามแต่ละเพิ่นจานยาคูเอ้ย อันไหน ถ้วยแม่แท้ๆ อย่าเว้าแปรไปหลาย อันใดโตวอมันของแม่เบิดนั่นล่ะ คันว่าโตวอมันก็สิบ่เบิดวัดซะติแม่ออกตูน อ้าว มันบ่เบิดวัดดอก อันดีแม่ก็จำได้ อันบ่ดีแม่ก็จำได้ ถ้วยแม่มีแต่ใบใหม่ๆ คันถ้วยวัดมีแต่ใบเก่าๆ เพราะว่ามันใส่ดู คันจังซั่นก็ไปเอาอยู่ในครัว ถ้วยแม่น่ะมีตั้งแต่ยี่ห้อดี ๆ ยี่ห้อหยัง ซุปเปอร์แวร์ โอ้ย คันแม่นจังซั่นก็ไปเอาอยู่ในครัวโลดแม่ออกตูนเอ้ย จ้า จ้า เอา บ่มีปาหันปัญหาดอก คันเพิ่นจานยาคูเอ้ย แต่ว่าตกลงปลงใจจริงแท้แน่นอน เดือน 4 ปีมะโรงสึกแท้แน่นอนแม่นบ่ จังซั่นละแม่ออกตูนเอ้ย เอาล่ะเพิ่นจานเอ้ย คันว่าจังซั่นเตรียมตัวเตรียมใจฟังข่าวดีเด้อ แม่สิออกไปเฮียนไปซานไปถามอีนางก่อนว่ามันเดือนนี้เดือนหยังปีหยัง เพิ่นจานยาคูเอ้ย เอาจังซั่นก็ไปซะแม่ออกตูนเอ้ย โอ้ย มาดีอกดีใจแม่ใหญ่เอ้ย เพิ่นจานยาคูว่าสิสึกเดือน 4 ปีมะโรง แม่นปีนี้ปีหยังแท้ ข้อยมาสงสัยแท้ เข้ามาเฮียนมาซานก่อนนะ ดีอกดีใจหลายมื้อนี้ มาเงียบแต่ละ มาฮอดเฮียนแล้ว อีหวานมันเฮ็ดหยังอยู่เนาะ ใจเอ้ย ใจเอ้ย หวานเอ้ย อะโชค โชค โชค โชคใหญ่โชคโต โชคสิเข้าเฮียน โชคสิเข้าซานนางเอ้ย หวานเอ้ย ใจเอ้ย มึงอยู่บ่ อีแม่ไปวัดเสร็จสวยเพ่นง่ายก็บ่มาใหญ่เอ้ย เฮ็ดเวียกเฮ็ดงานท่าเล่า จนว่าสวยออกมานอกซานเหลียวไปเห็นแต่แล่นปู้ตู้เป้อเตอตึงฮ้องมาแม่นเล่าดีใจอีหยัง ฮ้องเอิ้นมาแต่ไกล เอาแม่เอ้ย แม่นเจ้าเป็นหยังแม่ เจ้าคือฮ้องมาจังซั่นแม่ โชค โชคใหญ่โชคโต โชคสัตว์สองเท่า โชคสิเข้าเฮียน โชคสิเข้าซาน โชคหยังแม่ เจ้าถืกเลขติ ดีก็ถืกเลข แม่นหยัง เจ้าได้เงินเฮียติแม่ ดีก็ได้เงิน ดีก็ได้สามโต ดีก็ถืกลอตเตอรี่ลูกหล่าเอ้ย แม่นหยังแม่ คือจังซี่ดอกหวานเอ้ย ใจเอ้ย แม่ไปวัดมา แม่ได้ยินคำดีๆ งามๆ จากเพิ่นจานยาคู เป็นหยัง เพิ่นว่าอีก 2-3 มื้อ เพิ่นสิเอาเฒ่าเอาแก่ เอาพ่อเอาแม่มาค้ำมึง จังไหวว่าจังซั่น สิมาค้ำข้อยเฮ็ดหยัง ข้อยบ่ได้ป่วยแม่ โอ้ย บ่ทันให้เข้าอกเข้าใจ คืออีก 2-3 มื้อ เพิ่นสิเอาเฒ่าเอาแก่ เอาพ่อเอาแม่มาเจ้าอีหล่าเบิ่งซั่นเด้อ เดี๋ยวนี้หวานเอ้ย ใจเอ้ย เป็นหยัง เพิ่นสิมาซื้อสวนเฮาติแม่ อา สิมาซื้อสวนจังใด มึงบ่ทันให้เข้าใจติ บ่เลว คือเดี๋ยวนี้เพิ่นจานยาคูเพิ่นว่าสิลาสึกขา สิแต่งงานกับเจ้าซั่นเด้อ เดี๋ยวนี้เข้าใจบ่ แม่ ผีจ่อปากจะเว้าติ เซาๆ จะไปหาเว้าหาว่า เพิ่นว่าเบิ่ง เจ้าเว้าเองเออเองเด้แม่ อ้าว แม่สิเว้าเองเออเองจังใด อันนี้มันคือความจริงลูกหล่า แม่ได้ยินกับสองหูลูกหล่าเอ้ย แม่บ่เคยคิดมาก่อน ว่าเพิ่นจานยาคูสิเว้าคำนี้ออกมาซะเด้อ เดี๋ยวนี้ลูกหล่าเอ้ย ใจแม่ก็แป้วอยู่ซะเด้อ เดี๋ยวนี้หวานเอ้ย ใจเอ้ย เพิ่นว่าจังใดแม่ เอา เพิ่นจานยาคูก็ว่าเพิ่นสิสึกนี่ล่ะ แม่บ่เคยคิด บ่เคยนึก บ่เคยฝัน ว่าเว้าคำนี้สิออกจากปากเพิ่นจานยาคูลูกหล่าเอ้ย จังใดแม่รับพรแล้ว ย่างมาฮอดประตูโค้งเพิ่นจานยาคูควักนำไวๆ โยมแม่ตูนเอ้ย อย่าฟ้าวไป ให้อาตมาเว้านำจักคำแหน่พะนะลูกหล่า แม่ก็เลยหยุดจึก แม่นหยังล่ะหม่อมเอ้ย แม่นหยังล่ะ คุณอาจารย์เอ้ย อันใดขาดตกบกพร่อง โอวัลตินเบิด กาแฟเบิด นมเบิดติ ซั่นดอก อันนั้นก็ยังบ่เหลือดอก ยังอยู่ บ่ได้ขาดเหลือตกบกพร่องอันใดดอกพะนะ อันแม่นมีเรื่องแนวใดล่ะ เพิ่นอาจารย์ยาครูเว้าสู่แม่ฟังมื้อกันน่ะ คือได้เอิ้นแม่ไว้ ซั่นดอก คือว่าจังซี่ดอกแม่ตูนเอ้ย ตกมาปีนี้อาตมาคือสิบ่ได้เข้าพรรษาดอก เอา เพิ่นอาจารย์ยาครูบ่เข้าพรรษา เพิ่นอาจารย์ยาครูสิไปไส แม่ก็เลยว่าจังซี่ แต่ว่าเป็นจังใด ตกมาปีนี้เป็นนึกๆ นักๆ เป็นฮ้อนๆ หนๆ พะนะ เพิ่นว่าเป็นฮ้อนๆ หนๆ จังใด คือเว้าจังซั่น มาเว้าแปลกเว้าต่าง แต่เพิ่นอาจารย์ยาครู แม่ก็เลยถาม เป็นจังใด เอาเว้าให้แม่ฟังมื้อก่อนน่ะ อาตมาคิดดีแล้ว แม่ตูนเอ้ย อาตมาว่าสิสึกพะนะ สึกก็เรื่องของเพิ่นตั๊วแม่เอ้ย มีบวชก็มีสึก มันเป็นเรื่องธรรมดา มันก็แม่นอยู่ดอกหล่าเอ้ย ใจเอ้ย ยอดแม่ได้ยินเพิ่นอาจารย์ยาครูเพิ่นว่าสิสึกแค่นั้นล่ะ น้ำตาพาหน่วยมาแต่ไสแม่ก็บ่ฮู้จักลูกหล่าเอ้ย น้ำตาแม่ละย้อยลงโปกๆ ส่ำหน่วยบักตูมเปียลูกหล่าเอ้ย จังใด จังใดเพิ่นอาจารย์ยาครู จังใดค่อยสิว่าลาสิกขาจังซั่น เพิ่นอาจารย์เอ้ย บวชมาหลายฟ้าหลายปีพอแฮงแล้ว มาเว้าให้แม่เสียดายผ้าเหลืองกะดอกกะเดี้ย แต่สิสึกมาหยังเป็นญาติเป็นโยม มันทุกข์มันยากมันลำบากกะดอกกะเดี้ยตั๊ว อันนิมนต์นิมนต์อยู่ต่อตลอด แม่มนต์ไว้จังใดเพิ่นก็บ่อยู่ สิสึก สิสึก สิสึกอย่างเดียว เพิ่นว่าจังซั่นเด้ลูกหล่า บ่เชื่อมึงถามกูอีกก็ได้ เจ้าไห้ใส่เพิ่นพู้นติแม่ เอ้ย แม่ไห้ใส่เพิ่นอยากกอดแข้งกอดขาไว้พู้นตั๊ว แม่หังเฮ็ดบ่ได้ซื่อๆ แม่บ่คิดบ่ขันว่าเพิ่นอาจารย์ยาครูว่าเพิ่นสิว่าสิลาสึกซั่นเด้ลูกหล่า แม่เสียดายกะดอกกะเดี้ย บวชต้องหลายฟ้าหลายปีแล้วมาสิลาสิกขาว่านี่แม่หล่าเอ้ย เพิ่นว่าจังซี่อีกเด้ล่ะ ว่าจังใดแม่ คันสึกแล้วจังซี่ เพิ่นอาจารย์ยาครูสิอยากสึกมื้อใดเดือนใดล่ะ เว้าสู่แม่ฟังเบิ่งก่อนน่ะ ซั่นดอก เพิ่นว่าสิสึกเดือน 4 ปีมะโรงซั่นนี่ เดือน 4 ปีมะโรงเพิ่นสิสึก แม่น แม่ก็เลยสงกะใส แม่ก็เลยฟ้าวเข้ามาถามมึงนี่ล่ะ สงสัยหยังแม่ ว่าปีนี้ปีหยังแท้ บอกแม่มาไวๆ อดลองไขวาจา บอกแม่มาเบิ่งดูนางเอ้ย มันปีหยังเดือนหยังซั่นดอก อ้าว มื้อเช้านี่หวานใจไปร้านค้า อีพ่อทายกสด แล้วก็ว่าเดือนนี้เด้ล่ะแม่ เดือน 4 เดือน 4 แม่ เดือน 4 จ้า ปีหยังบัดเนี่ย ชวด ฉลู ขาล เถาะ ลง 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 เอาเดือนนี้ เดือน 4 พ่อทายกแล้วก็ว่า ปีมะโรงเด้ล่ะแม่ ลง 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 ปีหยังเกาะ ปีมะโรง มา มา ลง อีนี่นี่ติลูกหล่าเอ้ย เจ้าเป็นหยังแม่ เอาไปเป็นหยัง เอ้ย กูมาดีอกดีใจแต่บัดนี้เนี่ย เดือน 4 ปีมะโรงจริงแท้แน่นอนนี่ล่ะว่าติลูกหล่าเอ้ย อ่ะ ก็อีหลีนั่นล่ะ บ่เชื่อจะเปิดปฏิทิน ใดๆ ใดๆ มันแม่นอีหลีติเด้อนะ อ่ะ ก็อีหลีเนี่ย เบิ่งจะเบิ่งเนี่ย เดือน 4 ปีมะโรง ปาด เดือน 4 ปีมะโรงจริงๆ จังๆ เอ้ย กูมาดีอกดีใจกะดอกกะเดี้ยแต่บัดเนี่ยหวานเอ้ยใจเอ้ย กูมาอยากฟ้อนอยู่จักเคิ่งเดือนแท้เนาะบัดเนี่ยหวานเอ้ยใจเอ้ย เป็นหยังแม่ โอละนอ ละว่ากูเอ้ยกูสันโด กูเอ้ยกูนาคามโน กัสสโป โคตโม สีสีสิริยาเมตโย รวนตนอ พุทโธ เจ้ามาปกมาบัง เจ้ามากางมาเลี้ยมในวันนี้ โอละนอ ละจังแม่นว่าสาธุเด้อกะขอนบนอบนิ้ววางไหว้วันทา คนเลยคนปี๊บ โอ้ย กูดีใจหลายหวานเอ้ยใจเอ้ย ได้คักๆ ได้ลูกเขยจันคักๆ เจ้าเป็นหยังแม่ มันคือกายวันพระมาแล้ว แม่นเจ้าดีใจหยังคักแน่แท้แม่ เอ้ย กูอยากฟ้อนจักเคิ่งเดือนพุ้นตั๊ว กูได้กันได้ยินว่าเดือน 4 ปีมะโรงน่ะ ได้คักๆ ได้ลูกเขยจันคักๆ จังได๋ว่าจังซั่นแม่ อ้าว เพิ่นว่าสิสึกเดือน 4 ปีมะโรง อ่ะ ก็เดือนนี้แหละ เดือน 4 ปีมะโรง นั่นล่ะ มึงว่าเดือน 4 ปีมะโรง แม่ก็ว่าได้ลูกเขยจันคักๆ ไปแต่งผ้าแต่งแพมา แต่งผ้าไปใส เอาไปฮ้องไปฮับเอาเพิ่นจันยาคูอยู่วัด ว้าย จะเอาโลด ข้อยบ่เอาดอก เจ้าแต่งไปโลด เอาโลด แต่งโลด อ้าว แม่เฒ่าแล้ว แม่ก็อยากให้มึงเป็นฝั่งเป็นฝา เป็นครอบเป็นครัว อยากให้มึงได้ลูกได้ผัว มันดีพอแฮงแล้ว ไป ไป ไปแต่งมาลูกหล่า บ่ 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 เจ้าจะบอกเป็นบ้าละ เอาโลด เจ้าแต่งไป เอากับเพิ่นโลด เพิ่นสิกมาแล้ว อ่ะ กูเฒ่าแล้ว กูเฒ่าแล้ว สิเอาได้จั่งใด มึงเว้าบ่ฮู้เรื่อง แต่เดี๋ยวนี้กูสิ เจ้าละเว้าบ่ฮู้เรื่องตอนนี้ กูสิเอาบักข้อดึกมึงจักบาดเด้อเดี๋ยวเนี่ย มึงมาสอนบ่ได้ บอกบ่เอากระดอกกระเดี้ยแท้ เจ้าเว้าบ่ฟังข้อยจักหน่อย ข้อยสิปล่อยให้นึ่งข้าวอยู่ ข้อยสิหนีลงกรุงเทพฯ เอ้ย กูบ่ได้นึ่งเด้อ กูไปบูชาข้าวอาจารย์ยศ บ่อึดกูมาทีละตาพุ้น แนวใดกูสินึ่งกิน นี่ล่ะเขาว่าแม่บ่ฟังความลูกความเต้า สิได้นึ่งข้าวกินเอง ก็สิแม่นเจ้านี่ล่ะ เอ้ย ลูกบ่ฟังความพ่อความแม่ ผีแก่ลงหม้อนรก ก็สิมึงคือกันละอีอันนี้ โอ้ย เซาๆ แม่ บ้านเพิ่นสิไปเว้าพื้น เจ้ ข้อยเอากับพระกับเจ้า ข้อยเอานำเจ้า ผู้ใดสิเว้าพื้นให้มันเว้าเลย ให้มันนั่งเว้าจนว่าปากคมหน้ามนมอง ก้องแม่ก็บ่ได้เงินให้งอดอก ซาดว่าคนเว้าพื้นแม่ว่าตื่นคืองูกัด ขนาดแม่จั่งหันมาวัดเลี้ยงพระสงฆ์ก็ยังเว้าอยู่นั่นเด้ มึงสิไปงึดหยัง เอ้ย สาคนมึงจะมันบ่ได้ดีดอก เสียแม่เนี่ยลูกหลาน มึงสิไปสาปากคนน่ะ มันบ่ได้ดับได้ดีดอก มึงเป็นหยังเขาบ่อยากได้ ก็มันคาหยังก่อน เว้าสู่แม่ฟังมึงก่อนนะ เขาบ่อยากได้ลูกได้ผัว หวานเอ้ย ใจเอ้ย บัดนี้นะ พิมพ์เสนเนือ ผู้ที่แม่เป็นเกลือ หาทางเกลือบอกเล่า ละเห็นคำส่งข้าเจ้า น้ำตาย้อยเอื้อไหล ยายเอ้ยนะ ไม้เอ้ยหนอ คงเป็นไม้นะ หินเอ้ยหนอ คงเป็นหิน อินบ่กลายเป็นภูมิ อันฝ่ายลมบ่เป็นน้ำนะ น้ำเป็นน้ำ เสี้ยนเป็นเสือนะ เฮือนเป็นเฮือน อ้อมเป็นอ้อม หอมก็คงเป็นหอม ทั้งสิเหม็นอูดเอา อย่าไปเว้าให้เมื่อยคังนะ ละแม่เอ๋ยแม่ อย่าหมายคิดตั้งแต่สร้าง ละวังแห่งสิพาอวยนะ ด้วยว่าสงฆ์องค์พระเพิ่นนั้นทรงโนศีลแก้วนะ คนละแนว คนละเนื้อ คนละเกลือ คนละเข็ม คนละด้าน คนละฝ่าย บาปนั้นเฮ็ดให้ฉิบหาย บุญนั้นเฮ็ดให้ซื่นซอย อย่าไปต่อยสิ่งบ่ควรนะ ละแม่เอ๋ยแม่ เฮาเป็นชาวพุทธล้วน อย่าไปป่วนทำลายสงฆ์นะ องค์สัมมาอรหันต์สิทราบนำกำต้องนะ เดินผิดคองบ่ดีนา เดินผิดทางบ่ดีแน่ ละลูกเห็นใจคุณแม่ แต่สิ่งแม่นั้นอยากได้นั้นคือเบื้องบาปเวรนะ เว้นซะเด้อให้แม่เว้น อย่าเข็นโคกขึ้นภูเขานะ เอากับไผคนชาย ลูกบ่หมายสิเออด้วยนะ เคยจับไว้ตักน้ำ น้ำเจ้านาฉันชาติไพร ลูกบ่หมายสิจงใจ หันลองเห็นข้าตื้อย่านคนเออเบิ่งตระกูล ยายเอ้ยนะ ละแม่เอ๋ยแม่ คนเว้าพื้นอยู่วุ่นวุ่น ลูกบ่อุ่นกะใจยังนะ หวังว่ามารดาเหียมสิมักดีหนอคือดำนะ อย่าเอาน้ำมาแทงจี้อกบุตรีให้ปวนปัน เพิ่นพาสร้างทางไปสวรรค์ แม่สิสร้างหนอบาปหายพาลงหมอมนะ หน่วยอบายสั่นดอกน้ำนะ อีแม่เอ้ย จ๋า สิ่งเจ้าเว้าเมื่อกี้หวานใจเฮ็ดนำบ่ได้ ทำนำบ่ได้ดอกแม่เอ้ย ให้หวานใจไหว้เถาะ หวานใจเอานำเจ้าบ่ได้ดอกแม่ เซาๆ อยากอายคนแม่ เอา มึงสิอายผู้ใดลูกหล่าเอ้ย มันหนีพอแฮงแล้ว คันได้กับเพิ่นจารย์ยาคูน่ะลูกหล่า แม่หมายตาไว้ เดี๋ยวนี้เพิ่นตกลงปลงใจ เอาคำสู่อันคู่สู่อย่างแล้ว เหลือแต่ทางเฮาเสด็จแล้วเนี่ยลูกหล่าเอ้ย เคียงสมมาแม่ก็แต่งไว้เรียบร้อยเบิด 24,000 พุ้นน่ะ กูไปเซ็นไว้ หวานเอ้ย ใจเอ้ย อันเว้าจั่งเว้านี่เจ้าเตรียมไว้หมดเลยติแม่ ของสมมาเจ้าก็ไปเอามาแล้ว อ้าว ก็น้อยเขาก็แก่มาส่ง แต่ตอนแม่เซ็นไว้ เซ็นไว้ เซ็นไว้ นายเจ้าเนาะแม่เอ้ย แทนที่เอาลูกเอาผัวมีครอบครัว เจ้าสิตามใจข่อย เว้าจั่งเว้าเจ้าสิบังคับข่อยเอาผัวติแม่ อ้าว มันดีพอแฮงแล้ว ซ้ำเปิ้นห่อหมกกับเฝ้าคุบเอาคือเขียดโม่โลด เป็นหยังแนวๆ ลูกหล่าเอ้ย เอา คันจั่งซั้น ในเมื่อว่าเจ้าบังคับ เจ้าข่อยห้ามเจ้าบ่ได้ เจ้าอยากให้ข่อยเอาจั่งใดก็ตามใจเจ้า แล้วแต่เจ้าสิเฮ็ดสิทำ ข่อยสิหนีไปหาเฮ็ดเวียกเฮ็ดงานดอกแม่เอ้ย จั่งซี้ล่ะ ข่อยเป็นลูกแก้วลูกขวัญ ตัวลูกหล่าแม่เว้าแล้ว ลูกแก้วก็ว่านำ ส่วนตัวข่อยสิมั่งมีไปหน้าอีหล่าเอ้ย ดีแล้วที่เจ้าเชื่อคำแม่น่ะ หวานเอ้ย ใจเอ้ย หาเบิ่ง หยังอีก แม่นี่สิออกไปวัดเด้บัดนี้เนี่ย แล้วแต่เจ้าสิไปแล้ว ผ้าแพรแม่ก็แต่งเอาเรียบร้อยแล้ว หาเบิ่งมื้อนี้มึงเมี้ยนเฮียนเมี้ยนซานแน่เด้อ มาสั่งข่อยเมี้ยนเฮียนเมี้ยนซาน เจ้าสิตายติ อ้าว เนี่ยมึงมาเว้าบ่เป็นมงคลกะด้อกะเดี้ยแท้ แม่สิตายจั่งใด เฮียนเฮามันสิมีงานอวมงคลมันไม่มี มีแต่งานมงคลงานดี เจ้าให้ข่อยเมี้ยนเฮียนเมี้ยนซานทำความสะอาด แม่น ไปยืมสาดวัดมา เจ้าสิเฮ็ดหยัง ผู้ใดสิมา อ้าว มื้อแลงสู่ขวัญน้อย แม่สิไปเล่าคู่เล่าคนเล่าพี่เล่าน้อง ไปเชิญเพิ่นจารย์ยาคู ไปมนต์เพิ่นจารย์ยาคู ส่วนตัวมาเข้าเฮียนเข้าซาน มาอยู่บ้านอยู่ซองเฮา ส่วนตัวลูกหล่า แม่สิเอาผ้าไปฮ้องไปฮับเพิ่น เข้าใจบ่ เอาเนี่ย ผ้าสรงไหมสรงไหม เอาให้มันถืกสรงไหม เออ หวานใจก็แต่งให้แล้ว ผ้าแพรเสื้อผ้าหน้าผ่อน หวานใจก็แต่งให้แล้ว มึงจะแม่นตื่นเต้นเนาะ เอา ว่าสิได้ลูกได้ผัวว่าซั่นเว้ย แล้วเจ้าล่ะ ลิ้นพันกันลวนควนลวนควน สรงไหมก็เว้าบ่ถืก จั่งซั้นตัวมันดีอกดีใจปานนั้นว่าบ่อยากได้ บ่อยากได้ เอ้ย อีไฟไหม้แกบเว้ย ไปบัดทีเนี่ย เจ้าบอกข่อยเมี้ยนเฮียนเมี้ยนซาน ข่อยก็สิไปหาเตรียมไว้แนวใด หาเบิ่ง เดี๋ยว เออ เมี้ยนเรียบร้อยแล้ว มึงไปเซ็นเหล้ามาจากเทอยู่ร้านค้าแน่เด้อ ไปเซ็นเฮ็ดหยังบัดนี้ อ้าว ไปเซ็นมาไว้โลด น้ำส้มน้ำหวานหมู่นั้นลูกหล่า ลงชื่อแม่ไว้โลดลูกหล่าเอ้ย เป็นหยังคือบ่อันซื้อเงินสดจะไปเซ็นเฮ็ดหยัง บ่ แม่มักเซ็น เซ็นว่าจั่งใด ให้ยามใด เอา ก็ลงชื่อแม่นั่นล่ะ แม่สิไปจ่ายเพิ่นดอก เพิ่นก็ฮู้ดอกว่าแม่มีอยู่นั่นน่ะ ตะเอ่ยชื่อแม่น่ะ เอ้ย เอาหลายปานใดเพิ่นให้เบิดนั่นตัวลูกหล่าเอ้ย สิไปเอ่ยชื่อว่าจั่งใด ก็บอกว่าแม่ตุนอีแม่ข่อยเซ็นไว้เด้อ ลงชื่อลาวไว้โลด จักบาทลาวสิมาจ่าย ก็ว่าจั่งซั้นตัว แตะโปไว้แม่ตุนแสงภักดีซั่นติ ที่สุด แตะโป้ไว้ เขาไปเซ็นร้านใดเขาก็ให้ว่าซั่นเถาะ แม่น คันจั่งซั้นหวานใจคือสิเฮ็ดเจ้าว่า หาเบิ่ง อันใดอีกบัดนี้น่ะ ถ้วยชามน้ำมาก่อน เออ อันแม่เอามาไว้น่ะลูกหล่าเอ้ย อยู่ในตู้น่ะ มึงก็เมี้ยนมัดอัดฮีดีๆ ไปเมี้ยนเฮ็ดหยัง เอาไปบอกเขาบักนาย บักโจ้ บักโจมาหยับตู้ซอย หยับเฮ็ดหยัง อ้าว ก็เอาเข้าแก่เฮียนให้มันกว้างตั๊วลูกหล่าเอ้ย มึงอย่าหันหน้าออกประตู หันหลังออกมาเด้อ เป็นหยังแม่ อ่ะ มึงบ่เห็นมื่นตาติ มีแต่ถ้วยชามน้ำก่อนเอเล่อยู่ คนมาเห็นก็สิท้วงเอาซั่นตั๊ว เอา ชื่อผู้บริจาค ชื่อผู้ทอดทานก็มีอยู่บัดเถาะ อ่ะ บ่ทัน มึงอย่าสิเว้าไป มึงอย่าสิเว้าไป พุ่นเล่อหมู่นั่น มึงอย่าเอามาเด้อ เอามาเนี่ย แขกไปไสมาก็ต้องมาใส่น้ำให้เพิ่นกิน อ้าว บ่ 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 เอามาใส่น้ำจั่งใดลูกหล่า แม่บ่ทันได้ขัดชื่อออกอยู่อะ เอา ข้อยสิเฮ็ดตามคำเจ้าเว้าเจ้าว่าล่ะแม่ ไปหาเพิ่นยาคู เอา ถ้าฟังข่าวดีเด้อลูกหล่าเด้อ เมื่อยายตุ่นได้เจรจากับลูกสาวเช่นนั้นแล้ว ว่าปีนี้เป็นปีมะโรงกิงๆ ก็ตรงแนวมาที่วัดแจ้งรหัสให้ท่านอาจารย์ยาคูฟังว่า ยาคู อาจารย์เอ้ยอาจารย์ เอาอยู่บ่ล่ะแม่ยายนาง ยาคู เคย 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 อ้าว แม่นหยังล่ะแม่ออกตุ่นเอ้ย อันมาฮ้องอีหยัง ถ้วยชามคือให้เณรหาให้แล้ว อันแม่นเอิ้นผู้ใดเขยเขยว่าหั่น ก็เอิ้นเจ้าของนั่นล่ะ ผู้ใดเจ้าของ ก็เพิ่นจารย์ยาคูนี่ล่ะเจ้าค่ะ อ้าว มาจั่งใดจั่งว่าจั่งซั่น เอา บ่เห็นติแม่ถือผ้ามานำเนี่ย เอา แม่นถือมาเฮ็ดหยังแม่ออกตุ่นเอ้ย อ้าว เดี๋ยวนี้ว่าทันได้ฮู้เมือข้างว่าผ้าคลุมบางๆ สิหลุดออกจากบ่าติเพิ่นจารย์ยาคูเอ้ย อันแม่นมาหยังก็ว่า เดือนนี้เดือนสี่ เดือนสี่ ปีมะ โรง ปีมะโรง แล้วมาเฮ็ดหยังบัดทีนี้ มาทวงสัญญาที่เคยเว้าจาว่าจะลาสึกขา สิสึกออกมาเป็นลูกเขยใหญ่ตะลุน เอ้า แม่ก็มาทวงคำมั่นคำสัญญาน่ะเจ้าเพิ่นจารย์ยาคูเอ้ย อันเว้าอยู่เดี๋ยวนี้มันฮอดเดือนสี่ปีมะโรงแล้วซั่นติแม่ออกตุ่นเอ้ย เพื่อความยืนยัน เพื่อความเชื่อถือได้ นี่เปิดเบิ่งปฏิทินแม่ถือมานำ มันวงกลมไว้มึงเจิ้งเนี่ย เดือนสี่ปีมะโรงแท้แน่นอนเพิ่นจารย์ยาคูเอ้ย เอาจั่งซั่นก็ฟังความในจิตในใจข่อยซะก่อนเด้อแม่ออกตุ่นเด้อ อ้าว เป็นจั่งใด คันฮอดเดือนสี่ปีมะโรงแล้ว มีความคิดความอ่าน มีความเว้าว่าจั่งใด จาปากต้านจาเว้าสู่แม่ฟัง มึงก็น่ะเว้าแล้วก็ฉึก ฉึก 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 จั่งเดียว บัดนี้ได้ยินคำจาแม่ออกเฒ่า ปานผางไก่ ฟ้าวออกเอ่ยความใน ตอบสำเนาแม่ออกเฒ่าผู้หมายได้ เฮ็ดลูกเขย ฟังก่อนเด้อ ออกตนเอ้ย ให้ขอถอนน้อง สิมากวน ขอให้นวลด้วยผลศีล อย่าสินวลด้วยผงแป้ง ถืกหรือแพงเอาแดงไว้ ยังสิดีกว่าสิอื่น เป็นชาวพุทธอย่าได้ลืม คำสอนพุทธเจ้า ของขนานเพิ่นสายังที่เป็นเบื้องบาปนา อัตตามันนา สิหมายมอบชีวังกายดีหนอ ถวายองค์พระสัมมาศาสดาน้อมเมิดสิ้น ตราบใดสิ้นบ่มองคำ เยียกหลักธรรมบ่มองมน ธรรมคำสอนทศพล 84,000 ยังโจโก บ่หมายคงไว้ใส่ยุง ออกตนเอ้ย โอ้ย สิว่าอาตมาต้ม แม่นสิลำบ่ตายโหง ปีมาลุงก็คือตาย ดอกนา สิมาขานว่าปีนี้ ปีมะโรงกะถึงนี้ ปี 12 ราศี อาตมาบ่นับเนื่อง ย้อนเป็นเรื่องแห่งพวกพราหมณ์ เพราะฉะนั้นขอบอกย้ำ หลวงบ่แม่นหลวงงู สารพีหลวงที่จากะแม่นตายไว้เมียน อย่ามาเวียนกะตามทอน ชาวนาดอนยังไงกว่า ทั้งสิสึกไปเป็นผัว สาวหวานใจลูกเจ้า อย่ามาเว้าให้เมื่อย เข้าใจจักข้ออ้าง บ่แม่นพระนั้นพรางตัว ฟ้าเทวาลงมาอยู่ กะบ่เออพอตี ลองนาทีสายทานเกิด เปิ้นตายมาผ่านตลอด สิมาลมบัดจอด บ่เอาน้ำดอกนา หีบนี้ว่า อย่าสิจานันทนา ออกตน จังจันเราแม่ออกตูนเอ้ย อันปีมะโรงที่แม่ออกเว้านั่น มันเป็นโรงรอเรือ โรงที่อาตมาจานั่น มันเป็นโรงรอลิง จันดอกแม่ออกตูนเอ้ย เอาอีหยังมาเว้าลายไปลายมาแท้ มันเกี่ยวหยังกันกับโรงรอลิง โรงรอเรือ เพิ่นจันยังคุเอ้ย อันปีมะโรงรอเรือนั่น มันเป็นมะโรงงู จ้า มันเป็นของชาวพราหมณ์ มันเป็น 12 ราศี ส่วนว่าโรงรอลิงนั่นก็คือโรงศพ จันดอกแม่ออกตูน คันบ่ตายก็บ่สึกนั่นเด้ หา แม่นหยัง เว้าอีกรอบเบิ่งก่อนน่ะ เอา ก็เว้าถืกปานนั้นตัวแม่ออกตูนเอ้ย แม่นหยังก็คันบ่ตายก็บ่สึก จังจันอันโรงที่อาตมาว่านั่นก็คือโรงศพ มาฆ่าฌาปนกิจพระติแม่ใหญ่บัดนี้ มันบ่ว่าจังจันแม่ออกตูน เอามาสูนแฮงแต่ลมออกหูแท้เนาะบัดเนี่ย เออ เอามาเหลียวเห็นพระองค์นี้หน่อยแต่บัดเนี่ย แม่นหยังบัดทีนี้ อันเว้าใหม่เบิ่งก่อนน่ะนะ กูมาเว้าลอแลคือแพะตกตมกระดอกกระเดีย สิมาเว้าลอแลคือแพะตกตมจังใด๋ เอาบ่เห็นติแม่แต่งผ้าแต่งแพมาเนี่ย ผ้าสะโหลงไหมอย่างดี เสื้อโกเฮงอย่างดี รองเท้ายองเกิบ แม่เตรียมมาเรียบร้อยแล้ว เอาอย่าเว้าลายไปลายมา มนต์ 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 หลับ หลับ เอา สิมามุ่น สิมาหลับ เอามนต์สึก มนต์สึก เอา มนต์สึก เอาวางไว้นั่นซะก่อน เป็นหยังแม่ออก เอาสิหยับไปหยังเดี๋ยวนะ แก้ออกเลยจีวร น่ะ สิมาแก้จังใด๋ แม่ออกตูนนั่นเจ้าบ่คิดพิจารณาเบิ่งดีๆ เนาะ เจ้าก็ไปตีใส่แต่โรงงูนั่นเด้ อาตมาว่าโรงศพบ่แม่นโรงงูซั่นเด้แม่ออกตูน ก็อย่าสิมาแก้โตหาทางออกไปหลายใหม่เด้อยาครูเอ้ย แม่นโรงอันใดกันมาแล้วต้องสึกแท้แน่นอน นิมนต์สึกแก้ออกเลยจีวรเนี่ย เอา นุ่งเอาผ้าสะโหลงเสื้อโกเฮงนี่แม่สิพาคืนเมือบ้านเพิ่นจันยาครูเอ้ย โอ้ย อย่าจะเฮ็ดจังซั่นเถาะ มันสิเป็นบาปเป็นกรรมเด้แม่ออกตูนเอ้ย มันอยู่ไสโตบาป มันอยู่ไสโตกรรม มันมีจักเขา มันมีจักขา จูงออกมาจากโบสถ์ให้แม่เบิ่งดูโตกรรมโตบาปนะเพิ่นจันยาครูเอ้ย โอ้ย อย่าสิเว้าจังซั่นเถาะแม่ออกตูนเอ้ย บาปกรรมนั่นมันเร็วกว่าจรวดพุ้นตัวแม่ออกตูน เอ้ย ไอ้มันขี้เกียจสูบยามา อีตูนก็สินั่งขาไขว่ห้างเบิ่งพุ้นล่ะ มันเป็นจั่งใดตัวบาปตัวกรรม อย่ามาเว้าหาทางออกเจ้าของไปทั่วเด้อจ้ากูเอ้ย ไม่ออก อย่ามาเฮ็ดจั่งซี้เด้อ แม่นหยัง อย่ามาเว้าล้อแลคือแพะตกตบ เว้าบ่มีสัจจะเด้อ เหลียวเบิ่งแหน่ติกายาเจ้าของ ห่มคิงของเจ้า มันบ่แม่นผ้าเหลือง แต่ติผมกะโกนเด้อ คิ้วกะโกนเด้อ เพิ่นจานยากูเอ้ย เป็นหยังบ่มีสัจจะกะดอกกะเดี้ยแท้ อ้าว แม่ออกตนเอ้ย เจ้าบ่เข้าใจเองเด้ล่ะ เข้าใจแล้ว แม่ออกตน เข้าจำพร้อม เจ้าเข้าใจว่าจั่งใด ปีมะโรง บักจ้อยสิสึก เข้าใจว่าจั่งซี้ โอ้ ปีมะโรงนั่นมันเป็นมะโรงหยังบัดนี้ของเจ้า อ้าว ปีมะโรงมันกะนามงูใหญ่นั่นตั๊ว มันนามงูใหญ่ เออ แต่ว่าปีมะโรงของอาตมานั่นเป็นโลงศพ อันเดือนสี่กะโลงสี่เหลี่ยมนั่นเด้ มันสิบ่ได้แน่ๆ ผู้ใดสิลง พระองค์นี้มันสิตายแน่ๆ สติบัดนี้เนี่ย อ้าว มาสร้างว่าไปไล่ตังแต่แม่ออกตน อาญากูนั่นแหละเว้าล้อแหละไปทั่วทีปทั่วแดน หาทางออกมุดทางออกไปทั่วทีปทั่วแดน เว้าแล้วมีสัจจะ รักษาสัจจะเจ้าของได้เป็นหยัง ศีล 227 ข้อ พุ้นตั๊ว เพิ่นจัดเนี่ย ครูบ่แม่นญาติแม่นโยมนั่นตั๊ว เออ เป็นพระสงฆ์องค์ข้าเจ้า คนนับหน้าถือตา ไทบ้านไทเมือง ฮู้จักกราบฮู้จักไหว้ เว้าแล้วก็มีสัจจะ ได้เป็นหยัง เป็นพระเด้น่ะ เพิ่นจัดเนี่ย ครูเอ้ย พระ เจ้าเป็นพระเด้เนี่ย ครูเอ้ย อย่าติมาเว้าหลายเถาะ แม่ออกตนเอ้ย มันสิเป็นบาปเป็นกรรม บ่สึก บ่สึก บ่สึกบ่ได้ มาแล้วต้องฉึกอย่างนี้ คันมาได้ก็กลับได้คือกันนั่นตั๊ว เอามาคือเว้าจั่งซั้น เอาก็เว้าจั่งซั้น เจ้ามาจั่งใดข้อยก็ไปจั่งซั้น เอาแม่ก็ย่างมานี่ล่ะ เออ ก็ไปจั่งซั้นล่ะเจ้านะ อ้าว ก็สิเอาลูกหม่อมไปนะ มาจั่งใดก็ไปจั่งซั้นโลด เอาลูกเขยจารย์กลับพร้อม คันอยากได้ลูกเขยจารย์ตายซะก่อนจั่งเอาไป อ้าว เอาไปหยัง มันปลาตายมันยังเฮ็ดปลาแดกปลาร้าได้ คนตายแล้วเอายัดเข้าใส่เมรุพุ้นตั๊ว จะแม่นเว้าไปทั่วทีปทั่วแดนแต่ คันแม่นอยากได้ก็เอาส่ำนั้นตั๊วเนาะ คันบ่ตายก็บ่สึก อ้าว มาว่าจั่งซั้น เอาเว้าจั่งซี้ตั๊วเนาะ มาเว้ากินข้าวคำเดียวมาสิอิ่มบัดนี้เนี่ย มาเว้าให้กูแค้นจ่อรอปานบักข้อคาคอแท้เนาะบัดนี้เนี่ย แค้นลงไปกินอยู่ผู้เดียวนั่นแหละ แม่นหยัง แม่นเว้าเล่นคือเว้าหยอกแม่แท้เนี่ยลูกเอ้ยคำเอ้ย อาตมานี่เว้าอีหลีนั่นล่ะแม่ออกตนเอ้ย คันบ่ตายจั่งใดก็บ่สึกดอกแม่ออกตน อย่าสิว่าจั่งซั้นเถาะ อันใดแม่ก็เตรียมพร้อมหมดแล้ว เคียงสมมาแม่เซ็นไว้เบิดต้อง 24,000 พุ้นตั๊ว เหล่าพี่เหล่าน้องเหล่าคู่เหล่าคน เรียบร้อยแล้ว พานใบสีน้อยก็เฮ็ดเรียบร้อย 6 โมงแลงสู่ขวัญเรียบร้อย แม่บอกไทบ้านเพิ่นก็สิไปโฮมท้อนใส่กันแล้ว หมูน้อยก็เอามาแล้ว ขาสองโตพุ้นเด้เพิ่นจานยาครูเอ้ย อันเฮ็ดแล้วก็แล้วนั่นล่ะแม่ออกตนเอ้ย จั่งใดอาตมาก็บ่สึกดอก แน่นอน จั่งซั้น บ่สึกอีหลีเนี่ย บ่สึก จริงๆ จังๆ แท้ๆ แน่นอน ปาด แม่นหยัง บ่แม่นหน้ากูมันคืออึ่งแต่บัดเนี่ยตุนเอ้ย เฮ้ย มันคือไก่ตอดอึ่งแท้ บ่แม่นหน้ามึง บ่แม่นมึงสูนแล้วติตุน มึงคือหน้าไข่ขึ้นไข่ขึ้นแท้ตุนเอ้ย ตุนมันสูนเป็น อดเด้อ อดเด้อ อดเด้อตุนเอ้ย มึงเหลียวเห็นเป็นพระเด้อตุนเอ้ย บ่เหลียวเห็นเป็นพระ สิเหลียวเห็นเป็นหยัง อันเหลียวเห็นเป็นแพะนั่นแหละ คันเว้าไปร้อย คือแพะตกตมตั้งแต่เพิ่นจานยาครูเอ้ย เออ เว้าล้อแหละคือแพะตกตม เว้าบ่มีสัจจะกระดอกกระเดี้ยแท้ ติหม่องใด ติแม่หม่องใด เพิ่นจานยาครู คันบ่พอแม่ก็โสจกใส่ซั่นตั๊ว ผู้โถผู้เฒ่าเขาเจ้าไปเล่าคู่เล่าคน เขาเจ้าก็เสียเบิดบ้านเบิดเมืองนั่นตั๊ว เอา ให้เพิ่นจานยาครูบ่สึกจั่งซี้ แม่สิเอาหน้าไปไว้ไส เคียงสมมาแม่ก็เฮ็ดไว้บ่แฮงเปล่าตั๊ว เพิ่นจานยาครู มันบ่แม่นเด็กน้อยเว้ากันเด้ อามนมนสึก อย่าสิเว้านำลีนำไรอยู่หั่น โอ้ย อย่าสิว่าจั่งซั้นเถาะแม่ออกตนเอ้ย จั่งใดก็บ่สึกดอก เอากลับไปโลดแม่ออกตน เห็นแก่หน้าแม่แหน่ แม่ค้ำมานี่หลายฟ้าหลายปีแล้ว เบิดเงินนำบ่แม่นน้อยๆ แล้วตั๊ว เฮ็ดกุฏิใหม่แม่ก็เฮ็ดให้ อยากติดแอร์แม่ก็ติดให้ตั๊ว อันใดบ่มีแม่ก็ซื้อมาถวายตั๊ว น้ำชากาแฟโอวัลตินเบิดแม่ก็ซื้อมาถวายฮอดหน้ากุฏิพุ้นตั๊ว เพิ่นจานยาครู ติหม่องใด ติอีตุนหม่องใด ให้แม่ถามดูบัดเดี๋ยวยาครูเอ้ย อันเว้าอยู่เดี๋ยวนี้สิมาทวงบุญทวงคุณซั่นบ่แม่ออกตนเอ้ย ก็ทวงเอามันเบิดซุอันซุอย่างนั่นล่ะ คันมันอยากได้ก็ไปเอาอยู่หลังกุฏิพุ้นน่ะ เอา อีหยังอยู่หลังกุฏิมาเว้าจั่งซั้น อย่าเว้าไปทั่วทีปทั่วแดนหลายต่อ คิดเห็นคุณข้าวคุณน้ำแหน่ เป็นหยังเพิ่นจานยาครูเอ้ย แกงปลาค่อใหญ่ใส่หน่อไม้ส้ม แกงเขียวหวานแซ่บๆ มื้อเว้นนี่ฮากออกซะ เป็นหยังอันเพิ่นจานยาครูเอ้ย อยากได้ เออ ไปเอาอยู่หลังกุฏิพุ้นไป เอ้ย เว้าจั่งซี้ เลี้ยงมันบ่มีคุณตั๊วเนี่ย มันบ่แม่นพระดอก มันแม่นแพะ แพะ พระขี้ตั๋ว พระขี้ต้ม เพิ่นจานยาครู ก็มันเป็นจั่งซี้ ปาดโธ่ าว ปาดโต ปาดโต มาซะให้กูสูนกระดอกกระเดี้ย ถ้ามันบ่มีสูนงวดนี้มันสิไปใส่เสียวะ ปาดโต คันกูได้ใจฮ้ายใจสูนปานนี้ พระอาจารย์ยาคูเอ๋ย แม่นหยัง ปาดโต คิดที่ย่ำแหลกแล้วติกล้าเล่นกับยายตุนเนี่ย พระอาจารย์เอ๋ย คันบ่เก่งบ่กล้ามาดอกบ้านมุ่นนาคนี่ แม่ออกตุนเอ้ย รถบัสกับอีตุนนี่ล่ะเป็นผู้ออกเงินเหมารถนิมนต์มาอยู่น่ะ พระอาจารย์ยาคู นั่งโคโมเคมีอยู่นี่ บ่มีผู้ใดออกซอยอีตุนจักคน อีตุนจกผู้เดียวนี่ ก็ย้อนอยากให้พระอาจารย์ยาคูมาอยู่บ้านนี่ ก็อีตุนก็ได้นิมนต์มาอยู่ เหมารถบัส เหมารถหกล้อไปอยู่น่ะ พระอาจารย์ยาคูเอ๋ย คันมันเป็นจังซี่ ปาดโธ่ กูมนต์มาได้ กูก็มนต์หนีได้คือกันล่ะวะ สิมนต์หนีว่าติ เออ ก็มนต์หนีนั่นแหละ พระบ่ดับ พระบ่ดี จังแต่พระอาจารย์ยาคู คันดีกูก็มนต์อยู่ คันบ่ดีกูก็มนต์หนีเด้อ พระนี่กูสิเว้า คันแม่นมึงเอากูมาได้ มึงก็เอากูกลับไปได้ต่ออีตุน ปาดโธ่ มาบอกให้ข่อยเหลียวอกเหลียวใจเด้อ แม่ใหญ่นาง สิมาไห้มาฮ้องหยัง มึงพะนะ เหลียวเบิ่งผมแม่สองสีพอแฮงแล้วตัว อันมันสองสีจังซี่ก็บ่เป็นตาเอิ้นแม่แล้ว อันนี้มันเฒ่า มันแก่พอแฮงแล้ว แก่ย้อนเกิดโดนซื่อๆ เจ้าแม่ออกตุนเอ้ย เว้าจังเว้าว่าจังว่าสิว่าแม่นี่เป็นคนมือถือสากปากถือศีล จังซั่น มาเว้าไปทั่วทีปทั่วแดนกระดอกกระเดี้ย แต่นี่ล่ะมันถืกคำโบราณโบราณเพิ่นว่าอีหลีตัวเนี่ย แม่นหยัง นี่ล่ะเพิ่นว่าโตบุญนั่นหัวดำก้นก้าน โตบาปนั่นหัวล้านห่มเหลือง ก็สิแม่นมึงนั่นล่ะบัดนี้เนี่ย โอ้ ปาดโธ่ มาแต่ว่าให้กูสูนกระดอกกระเดี้ย แท้ แม่ออกตุนเอ้ย มันบ่คิดเห็นกูก้ำกูกือตัว มาอยู่นี่กับอีตุนนี่ตัวเหมารถไปอยู่ เหมารถนิมนต์มาอยู่ คันมนต์หนีจังซี่เด้อ แม่นหยัง มันสิได้ขี่รถไฟรางสั้นกลับเด้อ กูสิบอกให้ แม่นหยังรถไฟรางสั้น อ่ะ บ่เคยเห็นติ บ่เคยเห็น บ่เคย พูน อยู่ทางโรงเรียนทิศตะวันตก พุ้นบ่เห็น แม่นหยังบัดทีนี้ บ่าย 3 โมงขบวนเคลื่อน รถ VIP นอนคนเดียว ไปคนเดียวไม่เกี่ยวกับใคร บ่าย 3 น่ะ ปุนบุญ นกพิราบบินแตก พุน รับรองมึงได้ขี่ไปแท้แน่นอนล่ะ ตอนมาน่ะเด้อ นิมนต์เชิญขึ้นรถบัสมาอย่างดี ตอนไปรับรองมึงได้ขี่รถไฟรางสั้นแท้ละบักจ่อย เออ ไผสิได้ขี่ก็ลองเบิ่ง แต่คันบ่แม่นข่อยก็แม่นเจ้า แต่ละแม่ออกตุนเอ้ย สิได้ขี่นั่นน่ะ เอ้ย คันกูบ่ได้ขี่พระ กูบ่ตายดอกมื้อเนี่ย เอ้ย ปาดโธ่ ปาดโธ่ มันบ่คิดเห็นกูก้ำกูกือตัว อยากกินอันใดแซ่บๆ ไปอีตุนนี่ตัว เอาไปส่งเขาอ่อนๆ กูไปส่งมันสเต็กแดกห่าตัว บักแตงโมน้อยใหญ่ๆ กูก็แบกมาให้มันอยู่มันฉันอยู่วัดอยู่วาตัว ปลาแดกกูไปแซ่บ กูก็บองมันสเต็กแดกห่าอยู่วัดอยู่วาตัว คันมันเป็นจังซี่ หนีหมด หนีหมดเลย พระบ่ดับ พระบ่ดี พระกินตัว พระกินตัว มันบ่แม่นพระ ก็มนต์หนีนั่นล่ะ มาปึกตายแท้ เออ คันสิมนต์หนีอีหลีนั่นน่ะ ไปเอารถมา ข่อยสิไป เอ้ย มาได้เรื่องไหนก็ไปได้ แต่เรื่องไหนกูสิมนต์ให้เสียเงิน เอ้า กูสิไปจ้างรถให้เสียเงิน มนต์มาได้ก็ต้องมนต์กลับได้ตัวเนาะ ต้องไปส่งได้ตัว เอ้ย เรื่องไหนสิส่ง สิบอกให้เด้อ แม่นหยัง ย่างข้ามทุ่งไปโลด ให้หมาเห่าไปโลด พระอาจารย์ยาคูเอ้ย พระบ่ดับ พระบ่ดี พระขี้ตั๋ว พระขี้ต้ม พระบ่มีศีล พระบ่มีสัจจะ มันบ่แม่นพระ มันแม่นแพะ แพะ แพะ สิแม่นแพะแม่นพระก็ตามเถาะ แม่ออกตุนเอ้ย เจ้าอย่าสิมาหาเว้าไปทั่วหลายเถาะ แม่ออกตุนเอ้ย มันสิเป็นบาปเป็นกรรมกับเฮือนเจ้าซะ แม่ออกตุนเอ้ย บัดนี้ละ ยาคูเอ้ย เสี่ยวอิดเอาแฮงขึ้นใส่บ่าหรือได้ว่าละ แม่นเสี่ยวจักดาวจังสิสมผู้นายดอยละ เว้าอีหยังพอปานกันกับข่อย บ่เคยเรียนเคยอ่าน พาข่อยหวานข่อยกะหวาน พาข่อยส้มข่อยกะส้ม บ่เคยล้มใส่ขี้ดีละ แม่ใหญ่เอ้ย มาเบิ่งเด้อ มาเบิ่งพระองค์นี้มันสิดิ้น สิดิ้น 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 สิดิ้นละ ปานกระต่ายติดเสียง ของจริงเจอของจริง บ่ต้องกลัวดอกพอดีละ สิไปเสียดหยังแล้ว แนวบ่ได้กินเหล้า สิไปเมาเฮ็ดหยังยายเอ้ย แนวบ่ได้กินน้ำไต้ตอนละ เว้าขึ้นมา จั่งแม่นกูอยากจกคอหากใส่กะงอน พระองค์นี้แท้ๆ อย่าเว้าดอกหลายไป ในเมื่อนั้นยายจะลาเฒ่า เก่าหัวยองเอ้ย ฮ้องฮ้องด่า พระบ่มีสัจจะ เออ พระขี้ตั๋วพระขี้ต้ม มันบ่แม่นพระ มันแม่นแพะ แพะ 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 ผ้าเหลืองห่มต่อ ถ้ามันเป็นจั่งซี้ โอ้ย ปลาบ่มีสัจจะ อาออกน้ำขุ่นๆ เสียดายเขาสิส่งเสีย ยาคูเอ้ย ต้นโตนี้บ่ยอมเป็นเนื้อ ไอ้ปลาฟักตามสำบาย เห็นว่าไม่กระใจมาก บาดแหงส่งดอกเป็นกาว ระวังเด้อ ระวังหยัง ระวังเด้อ ระวังขาวสิถืกมือ ผ้าจีวรเจ้าตากไว้ ข่อยสิเอาไม้ไปหมิ่น เอาไฟดอกจูดกี้ โอ้ย แม่ออก ตากไว้ใส่ กูสิเอาหมิ่นจูดกี้เบิดนั่นล่ะ อย่าสิมาเฮ็ดเถาะแม่ออกตุนเอ้ย มันสิเป็นบาปเป็นกรรม เออ มีสัจจะดอกแน่ติ ลูกสาวผู้ข้าบ่อยากได้ อดสาเกี่ยวให้ว่า เออ ยาคูเอ้ย คันบ่ได้ด้วยเล่ห์เอาแนวไม้กะคือกล คันบ่ได้ด้วยมนต์กะเสี่ยวด้วยคาถา จนหาลงนอกไว้ตัวละ มนต์อยู่ไปอีกก่อนอ่อน อีกบ่โดนบ่ขาดต่างกะสิจูงดอกมา บัดมันลาดอกอ่อนแฮง อันที่คำดอกแม่แจ้งบ่แม่นแยงดอกขวัญส่งบ้านนี่คงได้ยินสาพวกหมู่คนเขาจาเว้า ยาคู แม่นหยัง อ้าว บ้านจานกองฮู้จักบ่ล่ะ อันไล่พระองค์นั้นหนีให้ข่อยแน่เด้อยาย อย่าไปกินอย่าไปทานนำพระองค์นั้น พระบ่มีศีลพอโตแล้วนั่นเด้อ ทานไปก็เสียสะเสียสาย นี่ล่ะเพิ่นว่าคบกับพระมันเสียสะเสียสาย มันแม่นแท้แน่นอน มันกับพระองค์นี่ล่ะแม่ใหญ่ อย่าสิว่าไปจังสั่นเถาะแม่ออกตุนเอ้ย ฟ้าวกลับเฮียนซะเถาะ มันสิเป็นบาปเป็นกรรม เออ ยาคูเอ้ย แม่นหยัง อีกบ่โดนบ่ขาดต่างกะสิจูงดอกมา บัดมันลาดอกอ่อนแฮง อันที่คำแม่ออกแกล้งบ่แม่นแยงดอกขวัญส่งบ้านนี่คงได้ยินสาพวกหมู่คนเขาจาเว้า บ้านมุนนาคฮู้จักบ่ ฮู้จักหยัง องค์ใดมากะบาดเฮีย ยาคูเอ้ย เหลือแต่ยาคูเพียงองค์เดียว ถ้าหากหนีบ้านนี้หมดละ อ้าว ถ้าหากอยู่ได้พอพรรษา ถ้าหากอยู่บ้านนี้มอมเชิญให้ฟ้าดอกพับ เออ ให้มันผ่าลงหัวอีตุนนั่นล่ะ กะน้ำเลิง คันแม่นผ่าหัวอีตุนมันก็บ่หวิดคือกัน แล้วมันก็สิตายนำกันกับพระนั่นล่ะมื้อเนี่ย เออ เอาว่าไป เออ ก่อนสิกลับดอกไว้คงละ สิเอิ้นสั่งอำนวยพร รับเอาพรเด้อลูกเขย ปลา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  เออ ว่ามา เออ ก่อนสิกลับไว้คง สิเอิ้นสั่งอำนวยพร มึงสั่งบ่นอนไหลตายแต่มื้อคืนแต่นอกันบักผีหัวลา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  ระวังเด้อเจ้าสินอนไหลตายมื้อแลง เออ จ้อยเอ้ย แม่นหยัง จ้อยเอ้ย แม่นหยัง แม่เฒ่าขอลาแล้ว โอ้ย แม่เฒ่าเด้เนี่ย แม่เฒ่าเด้เนี่ย เออ เออ แม่เฒ่าขอลาแล้ว คันเปลี่ยนใจให้บอกกะเอา เออ เอาแม่สิให้ลูกสาว ดัดผมเป็นร้อนๆ เป็นร้อนๆ เออ เป็นร้อนๆ ไว้ถ้าบ่นานซ้าได้แต่งงาน เว้าให้ฟังดอกซ้ำนั้น บ่ไว้วันคนนินทาด่าโลดเด้อผู้ฟังเอ่ย ตุนบอกแค่ดอกพอหน่อยละ เป็นจั่งใดก็ตาม ข้อยสิค่อยผ่านทุกบาดยางละ คนสิว่าเฮ็ดผิดอย่างทางบ่ ตุนบ่งึดง่ออยากเจอพ่อ ถ้าฟังแท้ดอกต่อไป ว่าแล้วแม่ใหญ่เอ้ย จั่งแม่นใจหายละ นี่ โอ้ย กูมาสูนหลายเด้ สูนหลายเด้ ใจหายให้พระองค์นี้คักแน่ อ้าว ว่าแล้วยายตุนจึงลุกขึ้นแผ่แว่ เอามือคันจอนสิ้น เอามือสีหน้าแล้วฮ้องด่า นี่ติน้อเพิ่นว่าพระบ่ดับ พระบ่ดี พระอัปปี พระขี้ข้า พระนำมา พระสาดสัว เออ บาดนี้ กูบอกสึก มาเป็นผัวลูกสาวกูแท้ๆ ดอกตนเจ้าโลดบ่สนละ อดทนเอาไว้เด้อ ความสูนนี้มันบ่ดี อย่าออกง่าย โอ้ย กูจั่งแม่นสร้างพระองค์นี้ มันจั่งแม่นนั้นตาย มานั้นตายแต่น้อ ะ มาเป็นไม้เบียดตากูแฮงกะด้อกะเดี้ยแท้ เออ ไผสิตายก่อน ไผก็ถ้าเบิ่ง โอ้ย จั่งแม่นเชื่อเอาแท้ ยาคูเอ้ย อย่าอยู่เลย คันมันเป็นจั่งซี้ อย่าสิมาอยู่นี่ ฟ้าวหนีดอกรีบด่วน ได้ยินบ่ เออ อ้าว คันมันเป็นจั่งซี้ อย่าสิมาอยู่นี่ ฟ้าวหนีดอกรีบด่วนละ เว้ากะว่ามีสำนวนว่าเจ้าของเป็นผู้มีความรู้ เป็นมหาพร้อมกับพ่องกรัน ปากขึ้นก็ว่าเป็นมหา เออ เป็นผู้มีความเลิศ เออ เฮ้ย ความรู้คัก เออ เออ ว่าเจ้าของเป็นมหาพรละ เป็นพระมหาวัตรี เออ วัตรี เป็นพระมหาพร้อมนี่ล่ะแม่ออก เออ นี่ติเนาะ เพิ่นว่า พระมหากาลุนิโกนาโถดากด้านบักหัวลาละ อย่าอยู่เลยให้มีว่าบักห่าผีคอนลงมึงเอ้ย โอ้ย โอ้น้อยนี่ว่าบักห่าเอ้ย โอ้ย น้อนั่นแล้วหนีหมุนมนต์หนีพระบ่ดับพระบ่ดี ขอบอกไว้เด้อ ตุ้นตัวนี้ ขวยบ่อ้นบ่เห็นส้นเฮี้ยนห้อยก็แล้วล่ะ กันล่ะเพิ่นจันยาคูเอ้ย เออ เอาฟ้าวกลับไปเถาะแม่ออกตุ้นเอ้ย อย่าสิมาอยู่โดนนะเถาะ เอาไปซะ เมื่อยายตุ่นไม่ได้สมความมุ่งมาดปรารถนาของตนเช่นนั้นแล้ว ก็รีบกลับมาบ้านของตน แจ้งเหตุผลให้ลูกสาวฟังว่า หวานเอ้ยใจเอ้ย หวาน หวานเอ้ย ใจเอ้ย บัดนี้ขอย้อนกล่าวถึงสาวหวานใจอีกครั้งหนึ่ง ใหญ่เอ้ย อีแม่เล่าให้หวานใจแต่งผ้าแต่งแพร ละว่าสิไปฮ้องไปฮับเอาเพิ่นยาคู จนปานนี้เล่าก็บ่เห็นมา หวานใจก็จัดกะเตรียมท่าตามที่เล่าบอกเล่าสั่งทุกอย่าง บัดเหลียวเบิ่งไป เอาน่ะมันแม่นอีแม่ตั๊ว เอามันหยังบัดทีเนี่ย มาปูตู่ปูเตอมา เอ้ย มาเอากูแน่ มาฮับกะตากูแน่ เอาเจ้าไปหยังแม่มาบัดนี้ เจ้าคือไห้มาแม่ เอ้ย ผีมาลงตอดปากกู เป็นหยัง เจ้าคือว่าเจ้าไปฮับไปฮ้องเอาเพิ่นยาคู เจ้าคือมา อ่ะ ผู้เดียว มึงบ่เห็นติเนี่ย กูหอบกะตาผ้าคืนมาเนี่ย ผ้าสรงเสื้อโกเฮง กูก็เอากลับคืนมาคือเก่า มึงบ่เห็นติ เอาไปเมี้ยนดูเนี่ย เอา เจ้าเอาคืนมาคือเก่าเฮ็ดหยังแม่ ละเพิ่นจันยาคูเด้แม่ มันตั๋วกู ไผตั๋วเจ้า เอาบักหัวล้นอยู่วัดนั่นล่ะ อ้าว เจ้าจะไปเอิ้นเพิ่นจั่งซั้นมันสิบาป เอาเอิ้นจั่งใดก็ได้ตั๋ว พระบ่มีศีล เพราะโตพระขี้ตั๋ว พระขี้ต้ม มันบ่มีสัจจะ มันบ่แม่นพระ มันแม่นแพะ แพะ แพะ มันตั๋วกู มันว่าสิสึก มันล่อให้กูเสียเงิน ให้กูค้ำซื่อๆ ตั๋ว อยากกินอิหยังสเต็กแดกห่า กูเอาไปส่งฮอดหม่องฮอดที่พุ้นตั๋ว พระบ่ดับพระบ่ดีจั่งซี้ กูเซานับ กูเซาถือแล้ว เอ้ย เซา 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 นับตั้งแต่มื้อนี้กูสิบอกมึงไว้เด้อหวานเอ้ยใจเอ้ย เป็นหยัง มึงอย่าเอาข้าวไปส่งอีกหนสอง ลองมาว่าตะลุขืนมื่นคิงสิตายเมี้ยน อย่าแกล้งกินไปหาเสี้ยน อย่าแอ่นอกไปหาศอก ภาษาบักจ้อยกระจอก อย่าเอาข้าวไปส่งมันอีกต่อไป หยุด สต็อป บัดนาว เป็นหยังบ่ให้หวานใจเอาไปส่งจั่งใด วัดเฮาก็มีอยู่ส่ำนี้แม่ ก็เอาไปส่งเพิ่นนั่นตั๊ว อ่ะ มึงสิเอาไปส่งเฮ็ดหยัง มันบ่เกิดบุญเกิดทานดอก ผ้าเหลืองห่มต่อ พระบ่มีศีล พระขี้ตั๋ว พระขี้ต้ม เอาไว้เกียเป็ด เกียไก่ เกียหมู เกียหมา ให้มันได้เฮาเฝ้าเฮียนเฝ้าซาน ดีกว่าไปทานให้พระ ทานให้พระมันเสียสะเสียสาย ใส่หนี้เบิดโลด พระบ่มีศีล อย่าสิเอาไปทาน อีแม่ใหญ่เอ้ย ไล่หนีเลย ไล่หนีเลย พระองค์นั้นยายเอ้ย ผู้ใดเอามาอยู่นำกะเบิ่งเอา ค้ำเอาเด้อ อย่าบิณฑบาตไกลเฮียนอีตุ่นกะแล้วกัน คันมาแยกได้กินค้อนมาเลิศ มาลูกสิอุบหมาใส่ กูสิปล่อยโซ่หมา มันบิณฑบาตมาทางนี้เบิ่งเถาะ ภาษาพระเพิ่นบ่สึก เจ้าก็ให้กะด่าว่าเพิ่น อ่ะ มันบ่ถืกใจกู เพิ่นเฮ็ดบ่ถืกใจเจ้าก็ด่า อ้าว กูมนต์มาได้ มันดีกูก็มนต์อยู่ มันบ่ดีกูก็มนต์หนีตั๊ว วัดเฮามีอยู่ส่ำนี้ หวานใจเคยไปเคยมา ก็สิไปจังหันจังเพลคือเก่า ยามมื้อเช้าเพิ่นมาบิณฑบาต หวานใจก็สิใส่บาตรคือเก่า อ่ะ มึงสิว่า สิมาเว้าเด้อหวานเอ้ย เป็นหยัง แม่บอกแล้ว ลูกแก้วต้องเฮ็ดนำ มึงสิมาใส่บาตรให้พระสงฆ์องค์ข้าเจ้ากินจั่งใด มันเสียสะเสียสาย เอาไว้เกียหมูเกียหมาเกียเป็ดเกียไก่ ให้มันเฝ้าเฮือนเฝ้าซาน ให้มันไข่ให้อยู่ให้กินดีกว่าไปทานให้พระสงฆ์องค์ข้าเจ้า ทานให้พระสงฆ์องค์ข้าเจ้าเสียสะเสียสาย มนต์เข้าบ้านก็เสียน้ำส้มเสียน้ำหวานเสียน้ำเย็นเสียเงินเสียทอง เอ้ย เซา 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 คันกูได้สั่งแล้วมันขี้ กูก็บ่ปิ่นก้นไปทางวัด ตะกี้เจ้าคือมักคักมักแน่ เอา กูก็ว่ามันสิสึกนี่ล่ะ กูก็คิดต่อนี่ล่ะ เอาเฮ็ดบุญแสดงว่าเจ้าหวังบุญตัวซั่น นี่ล่ะ ทำบุญเอาหน้า ภาวนาเอาลูกเขย คันบ่ได้มันต้องหนีอย่างเดียวเว้ย นี่คือตุ่น เอ้ย หาเที่ยมื้ออื่นเพิ่นมาบิณฑบาตสิเฮ็ดจั่งใด กูสิอุบหมาไล่ กูสิปล่อยโซ่มันแล้ว บอกไว้เลย กูเลี้ยงไว้เนี่ย มันมาเลย กูย้านแต่จีวรปลิวนั่นตัว เจ้าสาวเว้าสร้างว่าดอกแม่เอ้ย ก็ดีล่ะ เพิ่นยาคูเพิ่นบ่สึก มันก็ดีแล้ว เป็นบุญเป็นวาสนาเฮาให้เพิ่นอยู่ข้างวัดข้างวา อ้าว มึงมาเข้าข้างพระปั๊บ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  พระเป็นพ่อมึงสิเอี้ยนนี่ พ่อมึงคือตายหลายสิ้นบ่แฮงแล้ว อันกูเว้าแล้วมึงก็เข้าข้างกูน่ะ แต่มึงมักพระ แต่ติยามกูให้เอา มึงคือบ่เอา บัดนี้เอากูก็บ่ให้เอาเด้อ บักจ้อยนี่ เซา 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 อย่ามาฮ่วมเฮือนฮ่วมซาน กูบ่มักแล้ว แต่ฟังตั้งแต่ซื่อกูก็นักขี้กระเดียมอยู่ เฮ้ย เซา แต่กูเห็นเงา มันก็ดีโพดตัว ตั้งแต่กูเห็นเงา กูเห็นฮอย กูก็สิเต้นขวมเด้อ กูบ่เหยียบเด้อ เดี๋ยวนี้กูขี้เดียด พระกับโยมมันบ่ม่วมกันดอกแม่เอ้ย วัดกับบ้านจั่งใดเฮาก็ต้องอาศัยพระคือเก่า เอาอีห่านี่แหม ให้กูด่าคักๆ ก็ตกกูว่าสิบ่ด่าดอกเด้ คันแม่เว้าแล้วเสียงแม่ปั๊บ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  มึงมักสติบักจ้อยนั่นน่ะ มึงมักมันหลายตันเต้ ยามกูบอกเอา มึงคือบ่เอาอีอันนี้ ก็บ่แม่น อีปลากระป๋องบ่มีซอสมะเขือเทศ อีเห็ดเผิ่งเฒ่า อีปึกซึก อีตาสวด อีตาโป คันยามกูบอกว่า บ่เอาความแม่มาเว้าให้กูสูนกระดอกกระเดี้ย แต่ปกติกูเป็นคนเรียบร้อยคือผ้าไหมพับไว้นี่ตัว มึงจั่งให้กูออกฤทธิ์แท้ บ่ หวานใจว่าก็ดีแล้ว เพิ่นว่าสุดจั่งใดเฮาก็บ่ม่วมดอก ยามเป็นยามตายก็ต้องได้เบิ่ง เอ้ย มึงคิดได้จั่งใด เอาเป็นหยัง แม่นกูตายมันก็ไม่มีสิทธิ์มากุศลาธรรมากุศลาอีตุ่นเป็นเด็ดขาด จ้างก็บ่ได้ซองขาวกูเด้อบักจ้อยนะ กูบอกไว้ก่อนเด้อ เอา แม่นตายก็อย่าไปมนต์มาเด็ดขาด แม่ขอห้ามไว้ นับตั้งแต่มื้อนี้อย่าเอาเข้าไปส่งอีกหนสอง ลองมาว่าถ้าลูกขืนมื่นคิงสิตายเมี้ยน อย่าแกว่งตีนไปหาเสี้ยน อย่าแอ่นอกไปหาหอก ภาษาบักจ้อยกระจอก อย่าเอาเข้าไปส่งอีกต่อไป แม่นตายก็ไม่มีสิทธิ์มากุศลาเด็ดขาด จำไว้ใส่สมองมึงไว้ฮอดมื้อกระดูกเข้าหม้อ แม่นเจ้าตาย เจ้าสิฮู้ติว่าข่อยไปมนต์พระบ้านใด อ้าว กูบ่ฮู้ มึงก็จำเอาบอกเอานั่นตัว มึงก็อย่าไปมนต์ อย่าไปมนต์ ก็อย่าว่ากูบ่มัก มึงอยากลองของกับกูติ เป็นหยัง มึงไปมนต์ลองเบิ่งซะติ มึงสิเจอดีอีอันนี้ เจอดีจั่งใด อ้าว กูสินำหักคอแม่ทั้งผู้ไปมนต์ทั้งผู้มาสวดพุ้นละมื้อเนี่ย กูสิบอกไว้เด้อ แม่เอ้ย เจ้าจะเป็นเว้าไปเว้า เพราะว่าจะอีหยัง เจ้าบ่ย้านบาปย้านกรรมเนาะแม่เอ้ย มันสิมีบาปมีกรรมหยัง พระบ่มีศีลพอโต คันกูบ่เก่งอีหลี กูบ่นั่งในกระด้งยกเจ้าของขึ้นได้ดอกอีอันนี้ แต่พ่อไทบ้านไทเมืองเพิ่นได้เว้าติฉินนินทาเจ้าก็สิเป็นจั่งซี้ล่ะข่อยว่าเนี่ยนะ เอ้ย ซุมบ่มีเวียกก็เว้าแต่พื้นคนนั่นล่ะ ให้มันเว้าโลด เรื่องใดกูสิงึดสิงอ เอ้ย ให้มันเว้านั่งท้องไข่เอ้งเป้ง อีตุ่นนี่บ่สะออนเด้อ พระเพิ่นเฮ็ดบ่ถูกใจ เพิ่นบ่สึก เจ้าก็ไปฮ้ายไปด่า มันมีอยู่ติแม่เอ้ย อีอันนี้ มึงมาเว้าจั่งซั้น มันเป็นหยังข่อยสิบ่มี กูนี่ล่ะ อีตุ่น อีตุ่นแม่มึงนี่ล่ะ ปาดโธ่ เฮ็ดบุญขาดทุนแม่ มันสิเฮ็ดติฮีเนี่ย คันเฮ็ดบุญบ่ได้ทุนบ่ได้กำไร จ้างกูก็บ่เฮ็ดเด้อ กูลงทุนไปกูก็ต้องได้กำไร ส่วนตัวอีหล่าเอ้ย หวานเอ้ย ใจเอ้ย ปลูกอ้อย มึงอยากได้อ้อยบ่ เอาก็อยากได้อ้อย ปลูกมัน มึงก็อยากได้หัวมันไปขายบ่ เอา ปลูกบักพร้าวก็อยากได้หน่วยบักพร้าว ปลูกข้าวก็อยากได้ข้าว แม่นบ่ เออ มึงมาโง่กระดอกกระเดี้ย แต่กูค้ำพระ กูก็อยากได้ลูกเขยจานตัว กูค่อยค้ำ เนี่ยเอ้ย เซา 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 อยากอายคน เซาเว้า เซาว่า เซาเถียงกัน ข่อยกับเจ้า เซา เจ้ามาแต่วัด เจ้ากินข้าวกินน้ำไป กูบ่กินแม่มันละถ้วย กูบ่ กูเจิดแม่นลงสาเบิดพุ้น มื้อนี้กูบ่สบอารมณ์ กูใจฮ้าย ก็พอละแม่ ซุมื้อเห็นแนวกินเต็มตามา มื้อนี้บ่มีจักอย่าง บ่เอา กระเทียมกูก็บ่เอา ผักบั่วกูก็บ่เอา ติดกะตามามื้อนี้ น้ำปูน้ำปลากูก็บ่เอา เอาแม่มาแต่กะตาเปล่านี่ล่ะ กูสูนแฮง ปาดโธ่ ปาดโธ่ มาเกินหน้าเกินตากูกระดอกกระเดี้ย ตั้งแต่ตั้งวัดตั้งวา พระองค์ใดมาก็สิมาเก่งใส่อีตุ่น มันอยู่บ่ได้ดอก ป ปาดโธ่ มันรู้ฤทธิ์รู้เดชแม่น้อยเกินไปตัวพระองค์นี่ ปาดโธ่ ปาดโธ่ มันคือสิเก่งกะดอกกะเดี้ยแท้หวานเอ้ย ใจเอ้ย เซาๆ แม่เอ้ย เซาสงบสติอารมณ์ เซาสติ มื้อแลงนี่กูสิไปบอกพ่อใหญ่กำนันประกาศเสียงตามสาย ไล่หนีพระองค์นี่ พระบ่ดับพระบ่ดี กูสิบอกไว้เด้อ เจ้าสิเพิ่นประกาศเฮ็ดหยัง เอาประกาศนั่นล่ะ พระบ่มีศีล พระโต พระขี้ตั๋ว พระขี้ต้ม พระบ่มีศีล พระบ่ดับ พระบ่ดี ประกาศ ไล่มันหนีซะตั๊ว ให้พ่อกำนันประกาศไล่พระหนีน่ะ เอ้ย ไล่หนีล่ะ มื้อแลงกูสิไปเอาหินทรายแหละ โอ้ กุฏิมัน มันอยู่ได้อยู่ไปโลด กะโพกกูสิจุดแม่นตุ้มๆ พุ้นล่ะมื้อเนี่ย มันกูเฮ็ดผิดตับผิดไตแม่ปานนี้ ปาดโธ่ มันอยากอยู่สงบ มันบ่มักอยู่ตั๊ว มันอยากอยู่อย่างสงบ มันบ่มักตั๊ว มันมักเกิดสงครามกับอีตุ่น มันจะรู้สึก เซาๆ แม่เอ้ย เจ้าอย่าหาเฮ็ดหาเว้าหาว่า อยากอายคน สิไปประกาศออกหอกระจายข่าวไล่เพิ่นจั่งใดแม่ มันบ่แม่น เพิ่นบ่ได้เฮ็ดหยังผิดเด้แม่ เอ้ย กูสิแล่นไปตีฆ้องตีกลองเลยล่ะ 4 โมงแลงนี่ล่ะ กูสิไปตีให้ไทบ้านไทเมืองออกมา ถ้าเบิ่งเป็นหยัง คันเสียงฆ้องเสียงกลองมันดัง ยามเวลาวิกาลเนี่ย มันต้องมีเหตุเกิดขึ้นอยู่ว่าไทบ้านไทเมืองก็สิแล่นออกมาซั่นตั๊ว แม่ก็สิเป็นผู้จับไมค์ประกาศ ฮัลโหล โหล โหล พระองค์นี่บ่ดับบ่ดี พี่น้องยกมือไล่หนี ไล่หนี แม่ก็สิบอกไทบ้านไทเมืองโห่มันหนีซั่นตั๊วลูกหล่าเอ้ย เพิ่นบ่ได้เฮ็ดหยังผิด สิไปไล่เพิ่นหยัง อ่ะ มันผิดใจกูนี่แหล้ว ผิดบ่ผิดก็ตามแต่ละ มันผิดใจกูอะ แค่เพิ่นเฮ็ดบ่ถูกใจก็สิไล่เพิ่นหนีแม่เอ้ย ผู้ใดสิมาอยู่นำเจ้าได้ เจ้าเฮ็ดจั่งซั่นน่ะ อ้าว อยู่บ่ได้ก็หนีซั่นตั๊ว คันอยากอยู่นำกูก็เชื่อฟังกูซั่นตั๊ว แค่นั้นตั๊ว มันก็จบ มันบ่มีปัญหาเด้ล่ะ ตุ่นเว้าง่ายคือหยังนี่ตั๊ว แต่พ่อ ฟังแต่ซื่อ กูโลด ปีใดนะ อีหยัง ตุ่นนี่นิ่งจั่งใดก็เฉย ตอเต่านำหน้า ตอนิ่งจั่งใด ตุ่นก็นิ่งจั่งซั่น ก็เฉยนิ่งส่ำตอ ฟังแต่แม่โลด กูมีความขันติอดทนที่สุด แต่พ่ออะไรแม่ ปีใดก็เห็นแต่เจ้าออกหน้าหมู่ เอาบ่ออกหน้าจั่งใด กูไปจำศีลพรรษา กูหลายกว่าพระซุองค์พุ้นตั๊วอยู่หั่นน่ะ มาอยู่ลุ้นกูเบิดตั๊ว เจ้าก็มีพรรษาคือพระนี่ติ อ้าว กูก็นับเอานั่นตั๊ว มีบ่มีก็ได้ ซุมจำศีลทีหลังสิมานั่งโคโลนั่งหน้า กูไล่ลงหลังระเบิดพุ้นตั๊ว สิมานั่งเกินหน้ากูบ่ได้เด้อ เอา แสดงว่าไปจังหันจังเพลนี่เจ้าพาหมู่ไหว้พระละ นี่ล่ะ นี่ล่ะ ทายกทายิกาวัดกองสีบ้านมุดนาคก็อีตุ่นนี่ล่ะ แม่นี่ล่ะ คันซุมเสลดดำมาจำพรรษาสิมานั่งข้อหม้อนั่งหน้าแม่นี่ กูไล่ลงไปนั่งหลังกูเบิด ตอนสิมาแซงหน้ากูบ่ได้เด้อ พรรษาอ่อนไปอยู่หลัง ว้าย เจ้ามีพรรษาปานพระ แล้วแสดงว่าเจ้านี่หัวหน้าสารพันก็แม่นเจ้าตัวซั่น เอ้ย ก็กูนี่ล่ะ อันไหนก็แม่นี่ล่ะ ซุอันซุอย่าง แนวอยู่แนวกินบ่พอก็มีแต่แม่นี่ล่ะ จกใส่ ผู้ใดสิกล้าใส่ลูกหล่าเอ้ย คันมันเป็นจั่งซี้ เซา เซา เซากินเซาทาน นับตั้งแต่มื้อนี้เป็นต้นไปลูกหล่า ไปบอกซ่างเด้อ ว่าหยัง ให้เขาเจ้ามาก่อกำแพงซะลูกหล่าเอ้ย ก่อกำแพงใส่แม่ เอาก่อลัดนี่ล่ะ หม่องทางวัดจะให้มันเที่ยวได้ หม่องหั่นมันเคยมาบิณฑบาตนี่ ก่อลัดทางมันซื่อๆ เนี่ยลูกหล่าเอ้ย เออ เป็นบ้า ที่ก็ที่แม่ ตัวมันสิไปงึดไปง้อเฮ็ดหยัง มันพระบ้านอื่นตั๊ว กูนี่ตั๊วมนมาอยู่ เสียเงินค่าเติมน้ำมันมาอยู่ก็ได้ เอ้ย เซา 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 เว้าเรื่องพระสงฆ์องค์ข้าเจ้ามาแล้ว เฮ้ย ตายกูก็บ่เผาผีเด้อพระองค์นี่ลูกหล่าเอ้ย อันมันจั่งใดก็สิได้เพิ่งกันคือเก่าล่ะแม่ เจ้าว่า เพิ่งจั่งใดกับพระองค์นี่บ่ดี กูสิบอกให้เด้อ กระดูกพ่อมึงกูก็สิไปเอาเข้ามาไว้เฮียน กูบ่ไปไว้วัดเด้อเดี๋ยวเนี้ย กระดูกอีพ่ออยู่กำแพงแล้วก็สิไปม้างมาซะติ อ้าว กูสิไปขุดเอา กูสิไปงัดทุบมาไว้เฮียนเฮาพี้ เอาไว้ให้มันเป็นเสนียดจัญไรเฮ็ดหยัง เฮ็ดให้พระหยาม มึงบ่ฮู้จักติ หยามจั่งใดแม่ เอาก็หยามนั่นตั๊ว มึงบ่เห็นติ คันเอากระดูกไว้วัดไว้วาน่ะ สงกรานต์เด้อ มาสรงดูกะมนต์พระสงฆ์องค์เจ้าก็เสียซองให้พระมันกินหลายรอบคือสิตายนี่ตั๊ว คันเอาไว้เฮียนแล้วก็แล้ว เอาไว้ท่งแล้วก็แล้ว ไว้ท่าแล้วก็แล้ว คันเอาไว้วัดไว้วาว่าซั่นเว้ย คิดฮอดยามใดลูกเต้าเหล่าหลานมาแต่เฮียนกรุงเทพฯกรุงไทยก็มาสรงพ่อสรงแม่กะมนต์พระมาอนิจจาวัตสังขารา ว่าคำเดียวกันมนต์สามมนต์สี่พุ้นตั๊ว เสียเงินให้คือเก่า ใส่หน่อยก็สิเว้าพื้นเอะ ศรัทธาหน่อยก็สิว่าตั๊ว เฮ้ย เซาเว้ากับพระกับเจ้า กูบ่เว้าอีกต่อไป หยุด สต็อป เจ้าจะแม่นเว้าพื้นพระคักวะแน่เนาะแม่ เอ้ย ได้เว้าพื้นพระ กูเรียนไหลปานบักตูมกิ้ง มันบัดยามสวดมนต์กูคือบ่คล่องจั่งซี้ แต่อีมีนากูท่องอยู่ตั้ง 10 ปีพุ้นตั๊ว กูค่อยจำได้ เอาเฮาเบิ่งบัดทีเนี่ย เจ้าว่าเจ้าเป็นหัวหน้าสารพันพาหมู่ว่า ข้อยบ่เชื่อ เจ้าลองเว้าข้อยฟัง ข้อยทันได้ยินเจ้าว่าจั่งซี้ กาเอ้ย กาเว้าอ่อนร้องเสียงอ่อนตอนเย็นเย็น พุ้นมึงเชื่อกูไปบัดนี้เนี่ย โลงานใหม่ก็อีตุ่นนี่ตั๊วลูกหล่า 3 ปีซ้อนก็ได้ แต่พ่อเจ้าได้นั่งหน้าหมู่ แต่พ่อเจ้าได้จับไมค์ล่ะแม่เนาะ อ้าว ก็แม่นี่ล่ะจับไมค์ไหว้พระรับศีลก็ได้ลูกหล่าเอ้ย ผู้ใดสิกล้าจับไมค์คือแม่ ถิ่มให้แม่ใหญ่ลีแม่ใหญ่นางก็ว่าแม่นงูเห่า ตัวยานไมค์คือสิตายนี่ตั ว เจ้าข้าวน้ำซ้ำปลาเจ้ากิน มาแต่วัดเจ้ามาเว้าพื้นพระ เจ้าหน้าแหล่หน้าดำ แม่นเจ้ากินข้าวกินน้ำไป กูสูน ข้าแต่สูน บ่แม่นความดันเบาหวาน ยาเบาหวานเจ้ากินไปบัดนี้ เอา จักว่าเป็นจั่งใด กูคือเป็นวินวินเวียนเวียนจั่งซี้ล่ะหวาน จั่งซั่น เอ้ย ใจเอ้ย บัดนี้เนี่ย จ่มหลายลมเข้าปากตั๊วบัดนี้เนี่ย กูว่าจั่งซั่น จ่มหลายลมเข้าปากเข้าท้อง มันคือเป็นวินวินเวียนเวียน ยาดมยาหอมอยู่ไส เอามาให้แม่ดมมันก่อนน่ะลูกหล่า เอานี่ ยาดม ดมลงไป โอ้ย ดมแล้วก็บ่เซา อย่างนี้ต้องกินบักข้อกับเกีย เอากินบักสมลง ห้าเทียมันเซา โอ้ย ปูน กูสิเบิ่งจากคำก่อนเด้อ ปูนอยากกินน้ำกับน้ำลายแตกกวากกวากอยู่พุ้นน่ะ เบิ่งเบิ่ง มันเป็นวินวินเวียนเวียนจั่งซั่น กูจ้ำเบิ่งจากคำเบิ่งก่อนน่ะลูกหล่าเอ้ย เอาจ้ำเบิ่งห้าเทียมัน โอ้ย เซา น้ำลายแตกพากๆ แต่เนาะบัดนี้ บัดนี้กูสิได้กินใส่โทรทัศน์ให้คนเห็นนะ เออ กูก็อยากอายอยู่ กูเสี่ยงจากคำก่อนพุ้นน่ะ โอ้ มาคือซื่นหมอกกอกเลยบัดนี้เนี่ยลูกหล่า ดีขึ้นไป เอ้ย ดีขึ้น เซาวินไป บ่ เอา บ่ดีขึ้นเลยติ โอ้ย กูส้มคักแท้บัดนี้เนี่ย ข้อยว่าเจ้านี่จ่มหลายตากแดดมา ความดันเจ้าสิขึ้น กูว่าอยู่ บ่แม่นความดันกับสารหวานแม่ขึ้นติลูกหล่าเอ้ย มาคือเป็นจั่งซี้ อาการบ่ดีแท้หล่าเอ้ย หวานเอ้ย เอาจั่งซี้ เดี๋ยวข้อยส่งยาหอมก่อน เออ เอาส่งมาเบิ่งก่อนน่ะลูกหล่า เอาเนี่ย ส่งมาแล้ว ยาหอมส่งให้แล้ว เจ้ากินเบิ่งมันสิส่วงบ่ ว้าย เป็นหยังบัดนี้เนี่ย มีฮอดควัน โอ้ ตดออกแล้วมาส่วงท้องแต่บัดนี้ นายกิน ตั้งแต่ตัวกินยาหอมแล้วท้องมันบกบ่ลูกหล่าเอ้ย มันคือเป็นจั่งซี้ มันคือเป็นวิงวิงเวียงเวียงจั่งซี้ กินทั้งปากออกทั้งดากคือเขาว่าตัวเนี่ย เอากินแม่นปากจากแม่นท้องเที่ยวขี่กะแม่นขา มันก็ยังว่านั่นเด้ มันก็แม่นตัวลูกหล่าเอ้ย เอาเฮ็ดใจดีๆ แม่ มันบ่ดีขึ้นเลยติ เอ้ย กูมาคือเป็นจั่งซี้หวานเอ้ยใจเอ้ย เบิ่งแม่เอาแม่แน่ลูกหล่า แม่คือเจ็บป่วยไข้ในเนื้อบ่สบาย แต่กูมาเป็นวินวินเวียนเวียนจั่งซี้ เออ กินยาหอมก็บ่ดีขึ้นติ เอาหายใจใหญ่ๆ ไว้ หายใจใหญ่ๆ ไว้ หวานเอ้ยใจเอ้ย เอา เบิ่งแม่แน่ เอาแม่แน่ลูกหล่าเอ้ยใจเอ้ยหวานเอ้ย เจ้าเป็นหยังแน่ เว้ามาเบิ่งกันน่ะ เป็นหยัง แม่ก็เป็นจั่งซี้หวานเอ้ย เอาออกให้แม่เนี่ย มาฮ้อนมาหนแท้ โอ้ เป็นหยังแม่ เจ้าฮ้อนหยัง ผู้ข้าย้านแล้ว ผู้ข้ากลัวแล้ว สิไปกลัวไปย้านหยัง ตอนนี้มีข้อยกับเจ้าสองคน อย่าเอามางม อย่าเอามางม เป็นหยัง มันบ่มีหยังนี่ เอาถ้วยไฟออกให้กูเนี่ย เอาถ้วยไฟออกจากหัวให้แม่เนี่ยหวานเอ้ยใจเอ้ย ถ้วยไฟอยู่ไส ถ้วยไฟอยู่ไส มันมีตะคือตะขังอยู่นั่นน่ะ เอามาฮ้อนคักฮ้อนแน่ตะหวานเอ้ยใจเอ้ย เทวดาหัวกุด เทวบุตรหัวขาด ซอยผู้ข้าแน่เด้อ เฮ็ดใจดีๆ แม่เอ้ย เจ้าเป็นหยัง ตั้งสติกันน่ะ หวานเอ้ย แม่คือเป็นจั่งซี้ อาการบ่ดีคือเก่าแต่ลูกหล่า ถ้วยไฟอันบักใหญ่มางุมหัวแม่นี่ มาคือฮ้อนมาหนแท้ มึงก็เอาออกให้กูแน่ เป็นหยัง กูสิบ่ตายหนีจากถ้วย สิกูมาเสียดายแท้ มันอยู่ไสถ้วยไฟ มีแต่ข้อยกับเจ้า มือตาเบิ่งนี่ เอาออกจากหัวให้กูแน่ งัดออกอันนี้ งัดทั้งงัดทั้งงัดทั้งงัดออกให้กูแน่ เป็นหยัง มันงุมหัวกูอยู่เนี่ย หวานเอ้ยใจเอ้ย ตั้งสติแม่เอ้ย นึกถึงคุณพระคุณเจ้า จ่มปากจ่มคอ โอ้ย กันนะ ดี จั่งว่าผิดไปแล้ว ก็อติยังโทษ โทษก็โทษให้แล้ว อย่าเอาเสียดอกไรลางละ สาธุเด้อ กันว่าตนตัวขาด สิ้นตาตาบ่ถึงขาด สาธุเด้อ ก้อยกำถ้วยนี้ ตนให้ข้าได้สวงเซา จั่งว่าสาธุเด้อ จั่งว่าสาธุไทยละ ผู้เป็นใหญ่บ่าวพี่ชาย คอยลงมาบายให้สวงเซาสบายเนียนนะ เอา อาผู้ข้าผิดไปแล้ว ขอที่ยังโทษ โทษก็โทษให้แล้ว อย่าเอาเสียดอกไรละ มันงุมคือเก่าหวานเอ้ย มันบ่เบยออกเลยติแม่ กูจ่มปากจ่มคอไปจั่งไหน มันก็บ่เบยใบบุก สวงเซาหายฮ้อนดอกนางเอ้ย ย กูย้าน เอาจังซี่แม่เอ้ย เจ้าถ่าหวานใจอยู่นี่ หวานใจสิไปเอิ้นคนมาเบิ่งเด้อแม่เด้อ มึงสิไปไส เอาไปหาเอิ้นมดเอิ้นหมอเอิ้น ไปเด้อลูกหลาน เอิ้นมาเบิ่งเจ้า มึงอย่าอยู่โดนเด้อลูกหลานเอ้ย เจ็บป่วยไข้ในเนี่ยบ่สบาย แม่ย้านแม่บ่ใหญ่บ่ยัง แม่ย้านตายหนีจากเจ้าอยู่บ้านเอ้ย ใจเอ้ย คันมันเป็นจังซี่ มึงอย่าไปโดนเด้อ หายใจบ่ทั่วท้องเด้อหวานเอ้ย ใจเอ้ย กูหานใจปะแล้วเด้อเดี๋ยวนี้ เฮ็ดใจดีๆ ใจใหญ่ๆ ไว้ หวานใจบ่ไปบ่โดนดอก หวานใจสิฟ้าวไปฟ้าวมา เจ้าถ่าอยู่นี่ล่ะแม่ อ่ะเบิ่ง เออ มึงก็ไปเอิ้นแม่ใหญ่นีมาอยู่เป็นหมู่กูนี่เป็นหยัง เป็นหยัง แม่ใหญ่ฮู้หมดนั่นนะ หาจังไหนจังหนึ่ง หากูมับมั่งลงไปนี่ก็เพิ่นได้เมี้ยนกูนี่เป็นหยัง คันมึงไปโดนลูกหลาเอ้ย แม่นเพิ่นสิอยู่เฮียนซะบ่แม่ บ่แม่นมันไปโรงเรียนติ อ่ะเบิ่ง เออ คันแม่นมึงไปโดนนี่กูสิสั่งความมึงไว้นี่ สั่งความไว้ปานสิตาย หา แม่บ่ได้ หาแม่บ่ใหญ่บ่ยังไปหน้าลูกหลาเอ้ย คันมึงไปโดนหาจังใดจังหนึ่ง เออ คันมึงได้ยินเสียงกระโพกแสดงว่ากูไปแล้วเด้อ มันบ่ตายไวปานนั้นดอก นึกถึงคุณพระคุณเจ้าไว้ ใจใหญ่ๆ ไว้แม่ อ่ะ ฟ้าวไปฟ้าวมาเด้อหวานเอ้ย ใจเอ้ย เอานอนถ่าหวานใจนี่ล่ะ หวานใจสิไปเอิ้นเพิ่นก่อน ใหญ่เอ้ย อีแม่เจ้าลาวเป็นหยัง กลับมาจากวัดว่าเจ็บหัวปวดท้องในเนื้อบ่สบาย เทิงไข้เทิงสั่นสักวักวักปานไก่ตกน้ำ เฮ็ดจังใดน้อ หวานใจก็อยู่บ้านกับแม่สองคน ไทบ้านไทเมืองเพิ่นสิอยู่บ่ สิไปหาเอิ้นผู้เอิ้นคนมาเบิ่งอีแม่กันนะ ส่องเฮือนใต้เฮือนเหนือก็คือบ่มีผู้ใดอยู่ แม่ใหญ่ฮู้ก็บ่อยู่เฮือน โอ้ย แม่นเพิ่นไปทางใด คิดบ่ออกบอกบ่ได้ ก็คิดพ้อแต่เพิ่นยาคูอยู่วัดนั่นแหล้ว ทางเพิ่งบ่อนเดียวใหญ่เอ้ย ว่าจังใดบ่ได้ละ สิมุ่งหน้าสู่วัด ไปเพิ่งอาศัยเพิ่นยาคูเบิ่งกันนะ มาฮอดวัดคือปิดประตูมิดซอลอ อยู่บ่น้อ แต่เหลียวเห็นเกิบผูกกันเฮียงกันส่องลอง ก็สิอยู่เหลือติ ลองเอิ้นใส่เบิ่งกันนะ เพิ่นยาคูอยู่วัดบ่น้อ ท่านยาคูเอ้ย เอา วังหันแม่มันมา บัดนี้มันเอาลูกมันมาล่อข่อยสึกคือได้ยาย อันว่าจังไดแม่ออกหวานใจเอ้ย อันวังหันแม่เจ้ามาแล้ว มันบ่แล้วติแม่ออกหวานใจเอ้ย จารย์อ้ายครูเอ้ย ฉันมานี่มีเรื่องมีราวมาให้จารย์ยาคูซอยสันดอกจ้า มีเรื่องมีราวจังมาหาข่อย จังสัน บ่ได้มาคุ้มให้ข่อยสึกตั๊ว โอ้ย อย่าเว้าไปทางใหม่เถาะ เพิ่นยาคูคือว่าจังซี่ ว่าจังไดแม่ออกหวานใจเอ้ย อาจารย์เอ้ย แม่อีฉันจักกำต้องแนวใดบ่ฮู้ที อยู่ดีๆ เกิดป่วยไข้ แม่นถามได้ก็บ่จา ลาวสั่นคือจังลูกนกตกน้ำนี่ บ่ปากบ่เว้า น้ำลายฟูมปาก หวานใจเฮ็ดหยังบ่ออก มนต์จารย์ยาคูไปเบิ่งแม่ให้แหน่จ้า มันสิแม่นอยู่บ่แม่ออกหวานใจเอ้ย ลาวมาวังหัน ลาวคืออยากได้ลูกเขยอยู่ ลาวคือจังมายืนด่าข่อยอยู่นี่อยู่แม่ออกหวานใจเอ้ย ลาวมาวัดลาวก็ดีๆ อยู่จารย์ยาคู แต่ว่าหลังจากลาวกลับจากวัดไปแล้ว ลาวก็เป็นเลยแม่นยาคูเอ้ย จังไดอาตมาก็บ่เชื่อดอกแม่ออกหวานใจเอ้ย อย่าสิมาเฮ็ดจังซี่เถาะ เอากลับไปซะแม่ออกหวานใจ เพิ่นจารย์ยาคูเอ้ย ให้หวานใจไหว้เถาะ หวานใจเว้าอีหลีเว้าจริงสัตย์ซื่อ บ่ได้มาตั๋วมาต้ม หวานใจมานี่บ่ได้มีแผนหยัง มนต์อาจารย์เนี่ยเข้าไปในบ้าน ไปเบิ่งอีแม่แหน่ ซอยหวานใจแหน่เถาะเพิ่นยาคู มันแม่นอีหลีอยู่บ่แม่ออกหวานใจเอ้ย แม่นอีหลีนั่นล่ะ ให้หวานใจสาบาน ก็สิสาบานพุ้นล่ะเพิ่นยาคู คันแม่นข่อยเข้าไปนี่ เจ้าสิบ่คุบเอาข่อยซะติแม่ออกหวานใจ โอ้ย มันก็บ่คุบเอาง่ายเอาดายปานกบปานเขียดปานนั้นดอก หวานใจเว้าอีหลีนี่ล่ะเพิ่นจารย์ยาคู เอาจังสั่นกลับไป เพิ่นว่าใจบ่กล้าบ่ได้ขี้สร้างงาดอกเพิ่นว่า เอาจังสั่นก็พาข่อยไปซะสาวหวานใจเอ้ย เอานิมนต์นิมนต์เพิ่นยาคู เอาหมู่มนต์ย่าง เออ เอา แม่เอ้ย แม่ เจ้าเป็นจังใด หวานใจพาคนมาเบิ่งเจ้าล่ะแม่ แม่ แม่เอ้ย แม่ เจ้าเอิ้นหาไผอีก เจ้านั่นเป็นแม่สัน สันนั่นเป็นลูกเจ้า เจ้าบ้าติแม่ ตั้งสติดีๆ เบิ่งนี่ แม่ หวานใจ หวานใจ แม่เอ้ย เจ้าหันหน้าลืมตาเบิ่งข่อยก็น่ะเนี่ย เออ มื่นตาเบิ่งเนี่ย เอ้ย มึงเมี้ยนถ้วยแล้วติ คนมาเต็มเฮียนเต็มซานได้หวานเอ้ย ใจเอ้ย แม่เอ้ย ตั้งสติดีๆ นึกถึงคุณพระคุณเจ้า หวานใจนิมนต์ เปิ้นยาคูมาเบิ่งเจ้า เอ้ย เป็นจั่งใด มึงไปหาหมดหาหมอ หมอส่อง หมอทำ หมอลำ หมอสง เพิ่นว่าจั่งใด แม่สิบ่ตายจากซื่อๆ ติ เพิ่นเว้าจั่งใด เพิ่นบอกจั่งใด มีแนวแก้แนวไขบ่ เว้าสู่แม่ฟังเบิ่งก่อนนะลูกหลา แม่เอ้ย หวานใจไปส่องเบิ่งเฮือนนั่นเฮือนนี่ ไปฮอดเฮือนกำนันผู้ใหญ่บ้าน บ่มี เพิ่นไปไสเบิด เพิ่นบ่อยู่เฮือนจักคน เอา คือบ่มีผู้มา เพิ่นเป็นหยัง บ่รู้ หวานใจไปหาก็บ่มีผู้อยู่ หวานใจก็เลยแล่นออกไปวัดไปเอิ้นเพิ่นยาคู มนต์เพิ่นยาคูมาเบิ่งเจ้าซั่นเด้แม่ มนต์ไผก็ มนต์จานยาคูจ่อยมาเบิ่งเจ้า มนต์เพิ่นจานยาคู แม่น ไสล่ะ เจ้ามื่นตาเบิ่งน่ะ เพิ่นยืนอยู่นั่นแม่ เป็นหยัง ตั้งสติยกมือไหว้เพิ่น ต้องว่าแต่หวานเอ้ย ใจเอ้ย มึงคือไปคราวเดียวกูตายแล้วติ จั่งใดว่าจั่งซั่น คันกูบ่ตาย มึงคือมนต์พระเข้ามาเฮียนหั่นน่ะหวานเอ้ย กูตายแล้วติ บ่ทันตาย บ่ทันตาย ตั้งสติดีๆ หวานใจ มนต์เพิ่นยาคูมาเบิ่งเจ้า มารักษาเจ้า โอ้ย มาคือเจอทางตันแท้บัดนี้เนี่ยลูกหลาเอ้ย ยาคูเอ้ย ซอยผู้ข้าแหน่ เจ้าว่าเจ็บป่วยไข้ในเนื้อบ่สบายแนวใดเด้อ ซอยผู้ข้าแหน่เถาะท่านยาคูเอ้ย อันเว้าอยู่เดี๋ยวนี้เป็นอีหลีติแม่ออก เอ้ย อย่ามางม อย่ามางม ย้านแล้วกลัวแล้ว เอาออกมาแหน่ยาคู งัดออกให้ผู้ข้าแหน่ เอาถ้วยไฟออกจากหัวให้ผู้ข้าแหน่เจ้าข้า ถ้วยไฟอยู่ไสแม่ออกตุนเอ้ย เอาอยู่เทิงหัวผู้ข้านี่เด้ เพิ่นจานยาคู มันบ่มีดอกแม่ออกตุนเอ้ย คันว่ามีอาตมาคือบ่พ้ออีหยังแม่ออกตุน ตุนยังไม่อยากตาย บ่พ้อจั่งใด บ่เห็นติอยู่เทิงหัวผู้ข้าเนี่ย ซอยแหน่ ซอยผู้ข้าแหน่ยาคู สิให้ซอยจั่งใดล่ะแม่ออกตุนเอ้ย อาตมาบ่เห็นถ้วยไฟอยู่หัวเจ้า มันมีแท้อีหลีเด้ยาคู ว่าหนึ่งอันผู้ข้านิมิตฝันไปก็บ่ฮู้ยาคูเอ้ย เป็นตาย้านตากลัวกะรอซอยแหน่ยาคู อันฝันไปนิมิตไปพ้อนั่นเป็นจั่งใดแม่ออกตุน บัดนี้ละยายชราเฒ่า ให้ระวังด้วยความยังละ สิ่งนิมิตในจิตตัง ยังบ่อายดอกสวงสิ้น ยังจำได้คู่สู่แนว มองเห็นตัวละดอกแก่นแก้ว ผู้หมายว่าสิเอาดอกเป็นเขย จึงเฉลยดอกรายงาน ได้มอบขันดอกจาว่าโอละ ยาคูเอ้ย วังหนึ่งอันตัวข้าน้อย ได้ไปพบดอกเมืองผีอเวจีเนาะ จองจำได้จองลง เห็นโยมพี่บ้านเจ้าละ ยาคูเอ้ย วังหนึ่งอันตัวข้าน้อยละ ถืกท่านโยมพี่บ้านเจ้า เอาถ้วยซ้ำใบบักใหญ่ เอาถ้วยไฟมาเฮ็ดหยังแม่ออกตุน พองทั้งลูกดอกเป็นไฟมาครอบหัวดอกผู้ข้าได้ลงห้องดอกกราบกาละ ตนผู้ข้าดอกย้อนยาละ วอนวานขอชีวิต เพิ่นบ่ไขดอกความผิด แต่ยังได้ดอกพอน้อยละ มีแต่พอยสิทำลายละ เอาลงน้อหมออ่าง เป็นตาย้านหลายยาคูเอ้ย หมออ่าง เลี้ยวเบิ่งเป็นควันนอฟาดคงได้ลงห้องดอกว่าโอยละ ยาคูเอ้ย ได้ยินแต่ว่าข้ามันเมื่อย ข้ามันเมื่อย มันนี่รีบเอาของส่งพะนะยาคู เออ เป็นจั่งใดต่อแม่ออก เอามันลงนรกหน่วยอบายแผงไว้ อันความในดอกเรื่องนี้ ตนผู้ข้ากะฮู้ดี ยาคูนี่กะทราบอยู่ ย้อนเป็นคนน้อหมดตัว จึงได้เกิดดอกเรื่องนี้ ยาคูเอ้ย ซอยแหน่เด้อละ จั่งว่าสา สาธุเด้อ ยาโอ้ย ตนข้านี่ละ บ่เคยเว้นวันพระดอกวันก่อน สร้างกุศลสารพัดไปวัดทุกแลงเช้า ทานปูปลาอาหารข้าวแพรวาก็ได้ปอน ขอกุศลดอกส่วนนี้ดอกกรรมให้ภายนี้ ผิดเจ้าทางเนาะเจ้าที่ กะสิแต่งดอกผ้าหวาน หรือผิดสารดอกผิดภูมิ สิแต่งน้ำจนเมื่อสิ้นละ ว่าแต่เป็นน้องเขานี่ละ ให้อายสาวเนาะเบาสวงเนี่ยโดน เมื่อเท่าใดกะบ่ห่วง เสียเท่าใดกะบ่ย้าน ขอให้แต่สวงเศร้า เว้าเท่าใดกะบ่เว้า เว้าเท่าใดกะทอเว้า ถ้วยบักใหญ่มันงุ้มหัว เอ้ย เอาเอ้ย เว้าไปมันก็งุ้มคือเก่า เอาออกให้แม่นี่ ตุ่นยังไม่อยากตาย โอ้ยเด้เนาะ เว้าเท่าใดกะแฮงเว้า ถ้วยใบใหญ่ดอกงุ้มหัว กลัวหลายเด้ ย้านแต่ตายจากบุตราก่อนไว้อันควรทีละ ขอคุณงามความดีของยาคู่นี้ จงปกครองคุ้มกามอม ต้นผู้ข้าดอกอ่อนยอม แล้วละเด้อน้อนี่ ยาคู่เอ้ยละ ซอยแหน่เด้อ โอ้ย โอ้ย น้อนั่นแล้วนะ มันก็เป็นคือแม่เว้าสู่ฟังนี่ล่ะ เพิ่นจานยากูเอ้ย นิมิตฝันเห็นโยมพระบาลท่านเอาถ้วยซ้ำใบบักใหญ่ พร้อมทั้งลูกเป็นไฟมาขอบหัวผู้ข้าได้ลงอ้อนดอกกราบกรานตนผู้ข้าดอกย้อนย่านวอนหวานขอชีวิต เพิ่นบ่ไขความผิดแต่อย่างใดดอกพ่อน้อย มีแต่พ้อยทำลาย เอาลงหม้ออ่าง ยากูเอ้ย ซอยผู้ข้าได้หาทางแก้ทางไขในแม่บ่ทันได้อยากตาย นี่ล่ะแม่ออกตนเอ้ย เพิ่นว่ากรรมนี่มันเร็วกว่าจรวด อันถ้วยถ้วยไฟที่มางุ้มหัวเจ้านั่น มันก็คือถ้วยหวานที่เจ้าเอาไป มันสิเป็นกรรมเป็นเวรที่เจ้าด่าพระสงฆ์พร้อม เอาจังซั่นอาตมาสิเว้าสู่ฟังเด้อแม่ออกตนเด้อ หาหม่องแก้หม่องไขให้ผู้ข้าว่าถอเปิ้นจานยาคู นี่ วันนี้ ยาคูฟังแม่ออกเว้า เผยสำเนาบอกเนื้อหา คงเป็นจริงหมดทุกอย่าง บ่แม่นเป็นเรื่องเว้า ลาวทรงญาณจนสั่นสายดอกแม่เอ้ย นี่ละเนาะผลบาปหาย ที่คนบ่พากันกลัว เลยชั่วสิสอน เลยเคียงงอนว่าตัวต้ม เปื้อนต้มบ่คิดพอ น้ำอาบนอที่อยู่แอง ยามบ่โดนไม้แข็ง บ่ฮู้จักปวดร้าว บ่หนาวจ่อยบ่เอาไฟ อันผลบาปไผก่อไว้ บ่ว่าแต่หนักเบา คำต้านแถลงการเอื้อนบอกสั่งออกตนนี้ โอ้ย โทษความผิดหยังหยัง อาตมายกโทษให้กะโยมแล้วก็โจแนว เมื่อโยมฮู้ทับแล้ว อย่าไปก่ออีกหนตองตองเด้อ สิทำหยังบาดพลาดมาที่หลงหอง น้ำในคลองยามมันแห้ง คนเห็นคลองแล้ววิ่งแล่น บัดน้ำเอ่ยเข้ามาแทน บ่อาจแล่นได้ดังเข้าว่าดังเดิมดอกแม่เอ้ย เกิดชื่อว่าบาปหาย เมื่อผู้ก่อบ่เห็นผล ย่อมมีการสัปดนว่าบาปยังบ่มีซ้ำ หาทางทำพอกพูนเรื่อย บ่มีกลัวแม้แต่น้อย อันยาพิษเพียงเล็กน้อย อาจผ่านล้างชีวิตคน เจ้านั้นคนเอิ้น คันแม่สนอย่าไปสนกองกรรม จงให้ทำแต่กองการก่อกุศลตะพองมวย ด้วยว่าทางไปหน้า มันยังหนาแสนยาก บ่มีศีลมีทาน บัดยามมุดมอดแล้ว สิตกหนมอหน่วยอาวิน คงฮู้ดีแล้วละเด้ ว่าความชั่วเป็นสันใด อันที่ฟ้าของป่าปาง เฮ็ดให้คนหนหอง ปอดชินดูเอาทอด ผิดเป็นคู่พลาดเป็นพอ เชื่อว่าลิ้นสอพอ แม่นสิเว้าแล้วเว้าผู้ใดหนอ สิเชื่อคำนี้ นี่ละแม่นบทตอกย้ำ แนะนำปองควรที่หมอ เข้าใจแล้วเนาะ สิพากเจ้าแต่เพียงโยน สาธุชนผู้ฟังเรื่อง อย่าจำจดเอาแบบอย่าง ขอยุติวางไว้แต่เพียงเท่านี้ พอดีแล้ว เสียไว้นั้นดอกนา สา คุณโยมเอ๋ย บ่มจากบั้นท้ายแล้ว เป็นอันว่านิทานจบ ถ้าพบกันในนิทานเรื่องต่อไปภายหน้า หากโยมพอใจนั้น จั่งไปนิมนต์มาชี้แจง ถ้าหากว่าการแสดงมีขาดตกบกพร่อง ขอให้จงอภัย ขอขอบคุณญาติโยมไว้ที่ยังเชื่อในผลงาน สำนักเทศน์ศิษย์สอเสียงธรรม นั้นขอย่อยอง บุญทั้งผองเจ้าภาพสร้างให้เป็นไปตามหมายอ่าน โยมผู้มาร่วมในงาน ก็ขอให้สมมาตรแม่งสมควรแล้วส่วนศิลา เทศนาวสาเน เอวังก็มีด้วยประการฉะนี้แล